200,000 ปาย 240,000 เนาะ 140,000 บ่ใจ้ 240,000 ศรัทธา ก็ภาระเนาะ ตี้เฮาจะต้องจ้วยเหลือสังคม พระสงฆ์องค์สังฆเจ้าตังหลาย ศรัทธา บ่ได้มีภาระหน้าตี้ด้านเดียว บ่ใจ้ว่าแค่อยู่วัดวา พัฒนาวัดวา แค่นำทำวัตรสวดมนต์ แค่ไปประกอบพิธีตางศาสนา งานศพกางานขึ้นบ้านใหม่กาอะหยังหมู่นี้เต้าอี้ บ่ใจ้เนาะ ศรัทธา ยังมีหน้าตี้ภาระตังหลายหลายด้านตี้พระสงฆ์ตังหลายจะต้องทำ จะต้องจ้วยเหลือปี้น้องจาวบ้านประชาชน ประชาชนบางครั้งบางทีเปิ้นก็ยากก็จ๋นแต๊เนาะ เฮาในฐานะตี้เป๋นพระสงฆ์องค์สังฆเจ้า ปอตี้จะมีปากมีเสียงพ่อง ปอตี้จะอู้จ๋าหยังกับศรัทธาญาติโยม ญาติธรรมตังหลาย เปิ้นก็เมตต๋าเอ็นดู เฮาก็ได้อู้ได้จ๋าไป ช่วงตี้ผ่านมาเนาะ ต๋อนตี้ดอยนางแก้วม่อนพระศรีสองเมือง ถ้าศรัทธาบ่ลืมกั๋น ตี้มีก๋านถ่ายทอดสดรายก๋านตางม่อนพระศรีสองเมืองตี้ดอยนางแก้วนั้นน่ะ มีเด็กคนนึ่ง ซึ่งแขนของเปิ้น เปิ้นพิก๋านบ่มีแขนตึงสองข้าง ศรัทธา บ่มีแขนตึงสองข้าง โอ้ เป๋นต๋าดีเอ็นดู ก็จ้วยเหลือตั๋วเอง แล้วก็เป๋นเด็กกำพร้าตี้ป้อแม่เปิ้นบ่สามารถจะดูแลได้ ก็เอามาฝากไว้กับชมรมคนพิก๋าน โอ้ ชมรมคนพิก๋านก็มีแต่คนพิก๋าน ศรัทธาตังหลาย แม่โด้ แม่โด้ตี้ดูแลน้องคนนี้ก็คือน้องเจ้าขุนเนี่ย เปิ้นก็เป๋นพิก๋าน เป๋นโปลิโอมาตั้งแต่น้อยแล้ว เดินบ่ได้ นั่งกับรถเข็น ศรัทธา เปิ้นตั๋วของเปิ้นก็พิก๋าน แต่เปิ้นจ้วยตั๋วเองได้หลายอย่าง เข้าห้องน้ำห้องท่าอะหยังคนเดียวเปิ้นได้ โยมแม่โด้นี่นะ แล้วก็พอดีว่ามีแฟนของเปิ้นก็เป๋นคนพิก๋านเหมือนกั๋น แฟนของแม่โด้เนี่ยก็คือคุณประนด คุณประนดนี่เป๋นประธานชมรมคนพิก๋านของอำเภอวังเหนือ ผู้ตี้มีจิตใจ๋เสียสละ จิตใจ๋ตี้งดงาม เปิ้นพิก๋าน พิก๋านจาใด ศรัทธา พิก๋านตั้งแต่ลิ้นปี่ลงมาว่าอั้น บ่มีความฮู้สึกหยังสักอย่าง ศรัทธา ฮู้สึกว่าเปิ้นจะประสบอุบัติเหตุตางไฟฟ้า โดนไฟฟ้าดูดตกลงจากนั่งร้าน ตกลงจากอะหยังสักอย่างนี่แหละนะ แล้วก็พิก๋าน พิก๋านตั้งแต่ลิ้นปี่ลงมา มีความฮู้สึกตั้งแต่ลิ้นปี่ขึ้นไปก็คือกิ๋นหยังได้เนาะ รับรู้รสชาติหยังได้ ตี้ผ่านปากเข้าไปก็พอจะฮู้พ่องอี้นะ ศรัทธา เหลือต่ำจากนั้นลงไปบ่ฮู้หยังแล้วเนี่ย แล้วก็ท่านคุณประนดเนี่ยก็เป๋นคนตี้ใจ๋ดีใจ๋งาม ศรัทธา ต๋อนตี้ป้อแม่ของน้องเจ้าขุนเนี่ย เอาน้องเจ้าขุนมาหื้อกับเปิ้น เปิ้นก็ว่า อู้ จะเลี้ยงได้จาใดอี้เนาะ เพราะตั๋วเปิ้นก็เป๋นคนพิก๋านกั๋นตึงกู้ เปิ้นก็เป๋นห่วงภรรยาของเปิ้นก็คือคุณแม่โด้เนี่ย ว่าจะเลี้ยงน้องเจ้าขุนจาใด แม่เปิ้นก็บ่ใจ้สมบูรณ์แบบหยัง โอ้ แต่โดยน้ำจิตน้ำใจ๋ของตึงสองสามีภรรยา สุดท้ายก็จ๋ำเป๋นต้องฮับไว้ หื้อคนอื่นจ้วยเลี้ยงดูพ่อง ตั๋วเปิ้นจ้วยเลี้ยงดูพ่อง บ่าเดี่ยวก็จาก 3 ปี๋ตี้น้องเจ้าขุนมาอยู่ตวยเปิ้นเนาะ ตั้งแต่อายุ 3 ปี๋จ๋นบ่าเดี่ยวนี้ก็หลายขวบแล้ว 7-8 ขวบแล้ว ศรัทธาตังหลาย บ่าเดี่ยวก็ โอ้ ก็เริ่มจะใส่ผ้าเองได้แล้วนะ แต่เจ๊าดูรายก๋านตี้เปิ้นอันทดลองใส่ก๋างเก๋งเอง โอ้ เป๋นต๋าดีอินดู ศรัทธา เปิ้นบ่มีมือนะ อย่างหมู่เฮานี่มีมือมันใส่ง่ายลูก เออ ยืนใส่ก็ได้ นั่งใส่ก็ได้ อยู่จาใดใส่ก็ได้ แต่คนตี้เปิ้นบ่มีมือเยียะจาใด ศรัทธาลองกึ๊ดก่อยเต๊อะ ลองเฮาลองบ่ใจ๊มือผ่อก็แล้วกั๋นเนาะ ใส่ก๋างเก๋งนี่มันบ่ธรรมดานะ ศรัทธา ถ้าบ่มีมือนี่มันก็ลำบากเนาะ ต่อไปก็คงจะมีอุปกรณ์จ้วยนะ แต่เจ๊าหันตี้เปิ้นเยียะใส่ก๋างเก๋งนี่เป๋นต๋าดีอินดู ศรัทธา เออ อันมันบ่มีอะหยังดึงขึ้นต๋อนตี้มันขึ้นตังแอวแล้วนั้นน่ะ ใส่ซุบเข้าไปเถิงแข้งเถิงขา บ่มีหยังดึงขึ้น แต่มีเกยหันเนาะ ในตี้เปิ้นอันออกตางยูทูบ คนตี้บ่มีแขนเหมือนกับอันลูกบ่าวเนี่ย เหมือนน้องเจ้าขุนเนี่ยนะ เปิ้นจะใจ๊ปากกาบอันเหล็กเป๋นตะขออย่างนึ่ง คอยเกาะขึ้นมา คอยดึงขึ้นมา เออ อย่างอั้นก็ใจ๊ได้เหมือนกั๋นนะ วันหน้าก็คงจะต้องหื้อน้องเจ้าขุนได้มีอย่างอั้น วันพูกนี้นะ ลูกบ่าวน้องเจ้าขุนจะมาแอ่วตี้นี่ศรัทธา คราวก่อนตี้น้องเจ้าขุนไปแอ่วตี้ม่อนพระศรีสองเมือง ครูบาอาจ๋ารย์ต้านพระครูอะหยังสักอย่างนึ่งเนี่ย เปิ้นได้อุปถัมภ์น้องเจ้าขุน แล้วเปิ้นปาไปตี้ม่อนพระศรีสองเมือง ในวันงานฮู้สึกว่าจะเป๋นวันตี้ 14 กุมภาเนาะ ต้านพระครูอภิวัฒนวิกรมเปิ้นได้สัมภาษณ์ เปิ้นได้ปาน้องเจ้าขุนไปทดสอบความสามารถพิเศษหลายอย่างตวยกั๋น ระบายสีเอย เยียะนั้นเยียะนี้นะ แล้วก็อู้ภาษาอังกฤษ โอ้ ปรากฏว่าเปิ้นเป๋นเด็กตี้ฉลาดเฉลียว แล้วก็วันก่อนวันตี้ฉลองสมโภชพระธาตุศรีสองเมืองนั้นศรัทธา วันสุดท้ายน้องเจ้าขุนไปเนาะ แต่ว่าอันพอดีมีโอกาสได้อู้ได้จ๋า ก็ศรัทธาญาติโยมก็มาหา แล้วก็ได้มอบทุนหื้อกับน้องเจ้าขุน วันนั้นเปิ้นได้สตางค์อยู่ 3,000 กว่าบาทศรัทธา แล้วก็เปิ้นก็เลย สาธุปอ เปิ้นก็เลยอันได้ตังค์อยู่ 3,000 กว่าบาท แล้วเปิ้นไปมอบหื้ออันโยมแม่อุปถัมภ์ ก็คือแม่โด้ของเปิ้นเนี่ย บอกว่า แม่โด้ น้องเจ้าขุนใค่แป๋งห้องน้ำหื้อย่า ย่าห้องน้ำบ่เรียบร้อย ห้องน้ำของย่าเนี่ยนั่งลำบากขนาด น้องเจ้าขุนใค่ได้วะ โอ้ แม่โด้ฟังแล้วมาผ่อสตางค์ตี้หลานบ่าวเอาไปหื้อเนาะ ก็มีตังค์อยู่ 3 บาท 3,000 ป๋าย จะไปแป๋งห้องน้ำวะศรัทธา แม่โด้ก็เอ็นดูเนาะ ก็เลยอัน ก็เลยปาไป ก็เลยปาไปผ่อว่าเป๋นจาใดห้องน้ำตี้จะแป๋ง พอปาไปผ่อแล้วก็มีความจ๋ำเป๋นจะต้องแป๋งแต๊เนาะ โอ้ เจริญปอนอี่แม่ ลุกตังใดมากั๋น หิมตี้ล่ะ โอ้ ปี้กับน้องก็ว่าอย่างไร โอ้ หน้าเหมือนกั๋นแม่นแต๊นะ ร่วมบุญเน่อ นางสาวอรุณวรรณ นางสาวกรรณิกา เป๋นนางสาวตวยนะ โอ้ ผู้ประเสริฐ โอ้ เป๋นครูบาอาจ๋ารย์ก้านี่ โอ้ย โอ้ ล่ะ อันเกยปะกั๋นก่อ บ่เกยหันล่ะ อ้อ โอ้ ถ้าแล้วเกยไปแอ่วตี้ตางอันเวียงป่าเป้าเตื้อ มีพยาบาลก็มีคุณครูเปิ้นเป๋นปี้เป๋นน้อง บ่ได้อยู่ตี้นี่ อี่แม่มาจ้วยงานครูบาอาจ๋ารย์ ในเครือข่ายคลื่นสีขาวเนี่ย จัดรายก๋านอยู่กับครูบาอาจ๋ารย์คลื่นสีขาว อาตมาเดินธุดงค์ธรรมยาตราเพื่อการศึกษาเน่อ โอ้ ดีแล้ว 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 เวลา 15 นาฬิกาเป๋นต้นไป ตุ๊ลุงเข้ารายก๋าน แล้วก็นิมนต์ต้านพระครูชลธารพิทักษ์เน่อ แล้วก็อาตมา 17 นาฬิกา บ่าเดี่ยวผ่อเวลาก่อนเน่อ ตุ๊ลุงมาแล้ว โอ้ 14 นาฬิกา 11 นาที แสดงว่าก็ต้องอู้เข้ารายก๋านหื้อตุ๊ลุงไปแหมสักกำก่อนเน่อ ตุ๊ลุง ก็เดี๋ยวตุ๊ลุงยองจะเข้ารายก๋านเวลา 15 นาฬิกา จากนั้น 16 นาฬิกา 16 ถึง 17 นาฬิกา ต้านพระครูชลธารพิทักษ์ ต้านพระครูชลธารพิทักษ์จะเข้าเวลา 4 โมงถึง 5 โมง ศรัทธาตังหลาย 4 โมงถึง 5 โมงเน่อ ส่วนอาตมาก็ 5 โมงถึง 6 โมง ตุ๊ลุงเตรียมเหียเน่อ ต๋อนนี้ก็เป๋นช่วงตี้อาจจะเข้าสู่รายก๋านปกติของตางสถานีเปิ้นสัก 15 ถึง 17 นาฬิกา ศรัทธาญาติโยมตังหลาย ส่วน 17 18 นี้ก็จะเป๋นอาตมาเนาะ ช่วงเข้า ก็เดี๋ยวตุ๊ลุงยองจะได้มาปบปะกับศรัทธาญาติโยม 15 ถึง 16 นาฬิกาเน่อ เอา ศรัทธาญาติโยมตี้อยู่ตางบ้านตี้เป๋นแฟนรายก๋านของตุ๊ลุง ก็เดี๋ยวก็จะได้ปบได้ปะตุ๊ลุงช่วงนี้เนาะ อาตมาก็เข้ารายก๋านรอครูบาอาจ๋ารย์เปิ้นพร้อมก่อน ก็เดี๋ยวเปิ้นก็จะมา ช่วงนี้ก็มีศรัทธาญาติโยมต้านสาธุชนตังหลาย บ้านใก้ชิดติดเคียงนี้เปิ้นก็มาร่วมบุญร่วมกุศลเนาะ ศรัทธาญาติโยม ตะกี้ก็มีโยมแม่ครู โยมแม่พยาบาลนะ คุณหมอ คุณพยาบาลกับครอบครัวของเปิ้นก็มา นางสาวอรุณวรรณ นางสาวกรรณิกา ผู้ประเสริฐ ตี้อยู่เวียงป่าเป้าของเฮาเนี่ย มาร่วมบุญกับ ครูบาอาจ๋ารย์เจ้าในก๋านฉลองสมโภชอุโบสถในวันพรุ่งนี้ วันนี้ก็มาฮ่ายฮอมเรียบร้อยแล้ว ก็ขออนุโมทนาบุญบุญกุศลตี้โยมแม่ตังสองต้านเนาะ ได้มาร่วมบุญในวันนี้ ก็ขอเป๋นพลวปัจจัยหื้อต้านและครอบครัวลูกหลานของต้านตังหลาย ได้มีความสุขความเจริญ ปราศจากโรคภัยไข้เจ็บ มีอายุมั่นขวัญยืนตลอดปี๋ตลอดไป ปี๋ใหม่จะมาเถิงแล้ว ศรัทธาญาติโยม ช่วงนี้ก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตาน ก็ถือว่าเถลิงศก เป๋นศกใหม่เนาะ เป๋นปี๋ใหม่เมืองของเฮาเนาะ ก็บ่กี่วันแล้วนะ ช่วงนี้ก็คืออยู่ในช่วงเทศกาลปี๋ใหม่เมืองแล้ว ถ้าเป๋นสมัยก่อน บ่าเดี่ยวนี้ก็ได้หดน้ำกั๋นแล้วเนาะ เอาน้ำเอาต้ามาหดกั๋นแล้ว ละอ่อนบ่าก่อนนี่หดน้ำตั้งแต่วันตี้ 1 เมษามาแล้ว แต่บ่าเดี่ยวนี้ โอ้ ก็จะได้หดน้ำกั๋น ก็น้ำก็มีน้อยตวย แล้วก็บ่าเดี่ยวเปิ้นบ่นิยมจะหื้อละอ่อนไปหดน้ำสาดน้ำกั๋น เพราะมันเกิดอันตราย เพราะบ่าก่อน สมัยก่อนนี่คนเตียวเนาะ ศรัทธา เวลาหดน้ำ เวลาสาดน้ำกั๋นก็บ่เป๋นอันตราย โอ้ แต่บ่าเดี่ยว คนบ่าเดี่ยวนี้เปิ้นขับรถเครื่อง รถเก๋ง รถใหญ่เป๋นส่วนใหญ่เนาะ เวลาจะอันเล่นสงกรานต์ ละอ่อนหดน้ำสาดน้ำ มันก็บางเตื้อหดน้ำ เปิ้นขับรถเครื่องมา โอ้ ตางมันมื่นก็ผะเลิดตก ได้รับบาดเจ็บก็มี ฉะนั้นก็เป๋นเรื่องตี้บ่าเดี่ยวมันก็เลย หมายก็เลยก๊อยไป ก๋านหดน้ำรดน้ำของละอ่อนก็บ่ค่อยมีแล้วนะ ประเพณีของเฮามันก็ก้อยหดก้อยหายไปกำน้อยกำน้อย 2-3 ปี๋ตี้ผ่านมาก็เกิดภาวะวิกฤตในเรื่องของโควิด-19 เนาะ โควิด-19 โอ้ ระบาด ก๋านจะไปรดน้ำดำหัวกา คารวะดำหัวกา ก๋านมีงานมีปอยในช่วงเมษา บ่าก่อนนี้ โอ้ ช่วงเมษา มีก๋านตานนั้นตานนี้ มีตานผ้าป่า ผ้าป่าสามัคคี มีผ้าป่าสามัคคีพ่อง อะหยังพ่องอี้นะ สมัยก่อน แต่บ่าเดี่ยวนี้เนาะ ก็บ่ค่อยมีแล้ว เพราะว่ามันเกิดก๋านระบาดอย่างตี้อาตมาว่าเนี่ย พอมีก๋านระบาดของโควิด-19 คนก็ระมัดระวังตั๋ว ใผจะจัดก๋านจัดงานตี้ไหนก็กั๋วกั๋น บ่กล้าจัด ตะกี้ญาติโยมโทรมา เปิ้นก็บอกว่า โอ้ ตี้บ้านของข้าเจ้า แวดหน้าแวดหลังนี่อี้นะ แล้วก็บางตี้บางแห่งเนาะ ญาติโยมเปิ้นโทรมา เปิ้นก็ว่า โอ้ อี่แม่ไปไหนบ่ได้แล้วเน่อต้าน อี้นะ จะใดแม่ เออ ก็ยังว่านะกะ บ่าเดี่ยวก็โดนกักตั๋วตวยลูกตวยหลานแหมเมาะว่ะ อันนี้ก็มันเป๋นสิ่งตี้หลีกเลี่ยงบ่ได้ ศรัทธาญาติโยม เฮาอยู่ในสังคม อยู่ในหมู่บ้าน อยู่ในชุมชน ต้องมีปฏิสัมพันธ์กั๋นตลอดเวลา ต้องปบต้องปะ ต้องมีกิจกรรมร่วมกั๋น พอมีปัญหาก๋านระบาดของโรคหมู่นี้เนาะ ถ้าคนนั้นติด คนนี้ติด มันก็แพร่กระจายกั๋นไป บางครั้งบางทีเข้าไปติดในโรงร่ำโรงเรียน ก็ก๋ายเป๋นหมู่เป๋นจุม เป๋นหมู่เป๋นจุมในโรงเรียนก็มีเนาะ อันนี้ก็คือก๋านแพร่ระบาดของโควิด-19 เลยทำหื้อก๋านทำก๋านทำงาน ก๋านทำกิจกรรมช่วงนี้บ่ค่อยคึกคักเหมือนช่วงก่อนสมัยก่อนเต้าใดเนาะ ศรัทธาญาติโยม ช่วงก่อนในสมัยก่อนนั้น มีกิจกรรมช่วงปี๋ใหม่ ช่วงสงกรานต์ มันหันสนุกม่วนนันสันเล้ากั๋นแต๊เนาะ ก่อนจะปี๋ใหม่บ้านเฮานี่จะฮู้สึกว่าจะเริ่มตั้งแต่ ถ้าเป๋นละอ่อนนี่ก็หดน้ำกั๋นตั้งแต่ปู๊นละ วันตี้ 1 ตี้ 2 เมษาปู๊นแล้ว ปู๊นกว่าจะยั้งก็คือวันตี้ 16 17 แต่ปัจจุบันนี้ก๋านหดน้ำรดน้ำกั๋น สันสาดน้ำกั๋นก็บ่ค่อยมี ถ้าจะมีก็เอาใส่รถใส่ เอาน้ำใส่ถังรถปิกอัพไปตังหลังรถไปหดไปสาดกั๋นในฮั้วในเวียงก็มี แต่ว่า 2-3 ปี๋นี้ก็เช่นเดียวกั๋น ตี้ได้ฮับทราบข่าวมา ตังเจียงใหม่ก็ดี ตังลำปางก็ดี ก็หยุดกิจกรรมอย่างอี้ไปกั๋นนักอยู่ ศรัทธา งานแห่สลุงหลวงตี้ลำปางก็ดี งานเล่นน้ำรดน้ำดำหัวรอบคูเมือง คือเมืองของเมืองเจียงใหม่ ก๋ำแปงเมืองเจียงใหม่ ก็มีก๋านงดก๋านลดก๋านเลิกกั๋นไปนักเนาะ ก็บ่ฮู้ว่าจะกลับมาปกติกั๋นบ่าใด ศรัทธาญาติโยม บางสิ่งบางทีมันหายไป มันหดไป มันหายไป มันบ่มี เมินเข้า เมินเข้า เออ กว่าจะมาฟื้นฟูหื้อมันเหมือนเดิม ก็ยากอยู่เหมือนกั๋นนะ แต่จะใดก็ต๋ามเนาะ ศรัทธาญาติโยม เพราะว่าเรื่องหมู่นี้มันเกี่ยวพันกับความปลอดภัยในชีวิตและทรัพย์สินของจาวบ้าน ของปี้น้องประชาชน ทุกคนก็กั๋วก๋านระบาดของโควิด-19 ถ้ามันระบาดแล้วอย่างตี้ว่านั้นนะ คนในครอบครัวมีกั๋นกี่คน มันก็ มันจะป้องกั๋นกั๋นได้กู้คนกา ถ้ากักตั๋วอยู่ในบ้านในจอง บางครั้งบางที มันก็มีโอกาส มีความเสี่ยงตี้จะติดกั๋น เนี่ย อย่างวันก่อนเนาะ โยมแม่ท่านนึ่งโทรมาว่า โอ้ อัน มีลูกหลานเปิ้นติด อี่แม่บ่เป๋นหยัง โอ้ แต่เจ๊านี่โทรมา โอ้ บ่รอดแล้วท่านเฮ้ย ว่า เฮาก็ว่าบ่เป๋นหยัง อี่แม่ เพราะว่ามันเป๋นก็ดีนะ เพราะดีจะใด ดีก็คือจะมีภูมิต้านทานของร่างกายของเฮา แต่บ่เป๋นก็ดีเหมือนกั๋น บ่เป๋นมันก็จะได้อัน บ่ต้องลำบากนะ ถ้าเป๋นแล้วมันลำบากอยู่หลายอย่างอยู่เหมือนกั๋น ศรัทธา เหมือนกับคนตี้เจ็บเป๋นเย็นอุ่นเป๋นไข้นั่นน่ะเนาะ เป๋นไข้มันก็บ่สบายนะ ศรัทธาญาติโยม พอบ่สบายมาปุ๊บนี่ โอ้ มันบ่ม่วน ปวดเนื้อปวดตั๋วสะปะสะเปด บางพ่องก็เจ็บคอ กลืนน้ำลายปอบ่ได้ก็มี นั้น เพราะฉะนั้นก็ต้องป้องกั๋นกั๋นไว้เนาะ ศรัทธาอี่ป้ออี่แม่เนาะ เปิ้นบอกหื้อล้างมือบ่อยๆ ก็ล้างมือบ่อยๆ ต้องใส่เจลใส่หยังบ่อยๆ เพื่อจะหื้อตั๋วเก่าของเฮาปลอดภัย ถ้าเฮาบ่คอยผ่อตั๋วเก่า บ่คอยดูแลตั๋วเอง เถิงเวลาเจ็บเป๋นเย็นอุ่นมา อู้ ถ้าโดยเฉพาะตี้คนตี้อายุนัก บ่าเดี่ยวนี้เปิ้นก็กั๋วระวัง ระมัดระวังเรื่องก็กั๋วมันจะลงปอดกา ลงอะหยังกาอี้นะ อันนี้ก็คือสิ่งตี้เฮาเอง ปี้น้องหมู่เฮาตังหลายก็ต้องระมัดระวังในเรื่องหมู่นี้เหมือนกั๋นเนาะ แต่มาแอ่วมาทำบุญเนาะ ทำบุญกิ๋นตานนี่มาแอ่วตี้นี่นั้น บ่มีก๋านจะมามั่วสุมอะหยังเนาะ ศรัทธาตังหลาย ศรัทธาตังหลายก็บ่มีก๋านตี้จะมาประชุมจุมนุมกั๋น มาใก้ชิดติดเคียงกั๋น แบบตี้จะทำหื้อมันเกิดก๋านแพร่ระบาด ตี้นี่เปิ้นก็ระมัดระวังกั๋นอยู่ ก๋านตั้งเก้าอี้ก็ดี ก๋านทำกิจกรรมร่วมกั๋นก็ดี เปิ้นพยายามจะบ่หื้อมันมีก๋านแออัดยัดเยียดกั๋นเนาะ ก็ศรัทธาญาติโยมตี้มาร่วมบุญตี้นี่ก็มั่นใจ๋ได้เนาะ สบายใจ๋ได้ เพราะครูบาอาจ๋ารย์ตลอดเถิงตังฝ่ายเจ้าหน้าตี้บ้านเมืองตังหลาย ปี้น้อง อสม. ตี้ดูแลผ่อกอยตรงนี้ วันพูกเปิ้นก็จะมาจ้วยกั๋นผ่อ จ้วยกั๋นคัดกรอง จ้วยกั๋นมาวัดไข้ วัดอันอุณหภูมิของคณะศรัทธาญาติโยม แล้วก็พระสงฆ์องค์สังฆเจ้า ครูบาอาจ๋ารย์จากวัดวาอารามต่างๆ ตี้จะมาร่วมก๋านร่วมงานตี้นี่ ก็ต้องมีก๋านคัดกรองตรวจสอบหื้อเรียบร้อยก่อน เพราะบางครั้งบางทีถ้าบ่คัดกรองบ่ตรวจสอบหื้อเรียบร้อยนั้น ก็อาจจะเกิดปัญหาได้นะ ศรัทธา เพราะจะใดก็ต๋าม ตังครูบาอาจ๋ารย์ก็ระมัดระวังกั๋นเหมือนกั๋นเนาะ เหมือนกั๋นกับศรัทธาญาติโยม ศรัทธาญาติโยมตี้เดินทางมาก็เตรียมตั๋วของตั๋วเก่า เจลก็ควรจะมีติดไม้ติดมือ ผ้าแมสก็ดีเนาะ ก็เตรียมมาหลายๆ ชุดน้อย ก็เอามา ถ้ามันเปื้อนเนาะ ถ้ามันหายใจ๋ฝืดแล้วก็เปลี่ยนอันใหม่ เอาอันเก่าทิ้ง เอาใส่ในถังขยะไปเหีย เฮาก็จะได้ระมัดระวังตั๋วของเฮาเพื่อความปลอดภัยของต้านตังหลายเนาะ ศรัทธาญาติโยมตี้อยู่ตางบ้านเนาะ ใผอยากจะรายงานข่าวสารอะหยังก็แล้วแต่เนาะ ต๋อนนี้ก็สามารถส่งข่าวมาได้ รายงานข่าวมาได้เนาะ ต๋อนนี้ก็เปิดสายหน้าไมค์เพื่อจะหื้อศรัทธาญาติโยมได้มีโอกาสโทรมาตวย เบอร์โทรของอาตมาตี้ศรัทธาญาติโยมจะติดต่อมาตางนี้ก็คือ 080 8844173 เนาะ 080 8844173 เอาโทรมาอู้มาเอ่ย โทรมารายงานผลก็ได้ โอ้ บ่าเดี่ยวนี้ฟังจากตางใด ผลก๋านฮับฟังชัดเจนดีก่อ จะมาหื้อกำลังใจ๋ครูบาอาจ๋ารย์รูปใดก็ได้เนาะ ท่านพระครูอภิวัฒน์ก็อยู่ตี้นี่ ท่านตุ๊ลุงชัยวัฒน์ ตุ๊ลุงยองก็อยู่ตี้นี่ ท่านพระครูปฏิภาณธรรมทิน หลวงปู่ใหญ่ของเฮาก็อยู่ตี้นี่ ศรัทธาญาติโยม อู้ผ่านไมค์ตรงนี้ อู้ผ่านหน้าไมค์ตรงนี้ ก็สามารถได้ยินไปเถิงครูบาอาจ๋ารย์ได้เนาะ เจริญปอนโยมแม่ จากดอยสะเก็ด ฟังนะ ตัดตั๋วได้กี่วันลูก อ๋อ ได้ 10 กว่าวันโยมแม่ ต้องหื้อเปิ้น 5 วัน 6-7 วัน เออ ก็โยมแม่ก็ได้ฉีดยานะ แล้วก็โยมแม่ก็บ่ไปตางใดนะ อ๋อ เจ้า เจ้า ปลอดภัยอยู่กับบ้านดีแล้ว เจ้า เจ้า อันนั้นขอหายไวๆ หายแล้วเนาะ ออกรายก๋านได้แล้วเนาะ เจ้า มาร่วมงานร่วมก๋านกับเปิ้นได้แล้ว อี่แม่ปลอดภัยแล้ว สบายใจ๋แล้ว นี่ไปอยู่อันดอยจอมพอนั่นกะ บ่ไปกะ อยู่เนี่ยกะนี่ บ่าเดี่ยวนี้ออกอากาศจากดอยจอมพอนี่กะนี่แม่ อ๋อ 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 อนุโมทนาเน่อ ครับ ได้ยินแว่วๆๆ ยายก็โทรหาลูก เออ เจ้า สาธุ สาธุเน่อ เจริญปอน จ้ะ เจ้า เออ แม่อุ๊ยอายุ 84 ปี๋ ศรัทธา ปี้น้องปุ้น อยู่ดอยสะเก็ดปุ้นนะ อายุ 80 ป๋ายแล้ว เปิ้นก็ฟังรายก๋านตางวิทยุ ก็โทรมาหื้อกำลังใจ๋ตลอด เออ โทรมาอู้มาจ๋ากั๋นเป๋นประจ๋ำ เปิ้นก็ว่าอยู่คนเดียวก็ง่อมอี้นะ เออ ต๋อนนี้ก็เหมือนกับโดนกักตั๋วตวยเขาเหมือนกั๋น เพราะบ่กล้าไปไหน อายุนักแล้วลูกหลานก็บ่อยากจะหื้อไปแอ่วไปแหวงตี้ไหน แล้วก็ใก้ๆ ชิดติดเคียงหั้น เปิ้นก็ติดโควิดกั๋นหลายว่าอั้น อี่แม่ก็เลยบ่ได้แอ่วไปตางใด อยู่กับบ้านกับจองก็อาศัย อยู่กับบ้านกับจองก็ฟังอันวิทยุเนาะ ตี้เปิ้นออกอากาศไป บางช่วงบางเวลาบ่มีรายก๋านธรรมะก็ฟังเกี่ยวกับเพลงเก่าๆ อย่างไปนะ แต่ส่วนใหญ่ถ้าคนเฒ่าถ้ามีรายก๋านธรรมะ ครูบาอาจ๋ารย์เปิ้นออกอากาศอยู่ก็จะฟังรายก๋านธรรมะตี้ครูบาอาจ๋ารย์เปิ้นจัดกั๋นอยู่ ศรัทธา แหมสักกำ 15 นาฬิกาเถิง 16 นาฬิกาเนาะ ท่านตุ๊ลุงยอง ท่านอาจ๋ารย์ชัยวัฒน์นะ ก็จะได้เข้ารายก๋านต่อจากอาตมานี่ แล้วก็ 16 นาฬิกาเถิง 17 นาฬิกานี่ก็จะเป๋นตุ๊ลุงพระครูชลทานพิทักษ์นะ ตะกี้ก็ซ้อมคอไปแล้วรอบนึ่งนะ ท่านตุ๊ลุงแดงเนาะ ก็เดี๋ยวในช่วงของ 4 โมงเถิง 5 โมง สาธุ สาธุ อาจ๋ารย์ ก็จะได้ปบปะกับศรัทธาญาติโยมแหมกำนึ่งนะ ก็เปลี่ยนกั๋น เปลี่ยนกั๋นอู้กั๋นจ๋าไปเรื่อยๆ อย่างอี้ โอ้ เจริญปอนคุณหมอ นมัสก๋านเจ้า เจ้า คุณหมอกา แม่คุณหมอกา เจ้า จ๋ำได้ว่าท่านอยู่ตี้ไหนนี่เดี๋ยวเนี่ย อยู่จอมพออี่แม่ อยู่พระธาตุจอมพอ ตุ๊ลุงแดงก็อยู่นี่เน่อ เออ ตี้เปิ้นว่าไปช่วยหลวงน่ะ นี่กะ คนช่วยหลวงนี่กะ ใจ้ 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 อ๋อ ว่ากำลังนับเปิ้นว่าเที่ยวหกท่านไปอยู่ตี้ไหนนี่เดี๋ยวนี้เนาะ เออ เจ้า เจ้า ประเภทอาจ๋ารย์ เจ้า เปิ้นมีปอยหลวง ปี๋มีปอยหลวงแม่ เจ้า เปิ้นเลิกมาได้น่ะ วันนี้ดาอี่แม่ วันพูกก็ วันพูกตานเข้าตานออกวันเดียว อ๋อ อาจ๋ารย์ เจ้า อ๋อ เออ แล้วท่านมาจ้วยคนเฒ่าอีกเนาะ เจ้า มาจ้วยตะวาแล้วแม่ มาตั้งตะวาแล้ว ตุ๊ลุงแดงก็มาตะวาแล้ว เออ เปิ้นมาตั้งตะวาแล้วเนาะ เจ้าแม่ แม่นะ ต้องไปก่อนเนาะ เปิ้นเป๋นยักษ์ท่านนี้หรอก เจ้า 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 เออ แม่นะ มันก็ได้ยินเปิ้นออกรัวนั่นน่ะ เจ้า ก็เดี๋ยวตุ๊ลุงแดงก็จะเข้ารายก๋าน 4 โมงเถิง 5 โมง อี่แม่โทรหื้อกำลังใจ๋อยู่เน่อ เจ้า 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 สาธุ สาธุ โทร โทรได้ก่ะ เจ้า โทร เปิ้นบอกเปิ้นโทรก่ะ โทรก่ะ เจ้า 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 อ๋อ เป๋นว่ามาตะวาแล้วอีก เจ้าแม่ สาธุเน่อ บุญฮักษา บุญฮักษา เจ้า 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 อ้าว โยมแม่คำป้อ ปุณณนันท์ บ้านป่าแดด ไหว้สาเจ้า พระครู เจ้า แม่แจ่ม ฟังอยู่เด้อ โอ้ แม่แจ่มฟังกั๋นอยู่เนาะ ได้มาก่อจ้า ปี้น้องตางแม่แจ่มอะ โอ้ย บ่ได้ปอย เปิ้นมีปอยหลวงนะ เปิ้นมีปอยหลวงตี้จอมพอนี่ใหญ่แม่ เอ้า มันมีตังใดนะวัดจอมพอนะ จอมพอนี่ก็บ่ไก๋จากดอยนางแก้วเต้าใดนะ อี่แม่ได้มาแอ่วก่อ หม่อนศรีสองเมืองวันนั้น ปอยก้า ปอยแปะพระครูอยู่ โอ้ ก็อี่แม่ ใจ๋ดีล้ำได้ปอยพระครู เจ้า แม่อู้กั๋นว่า เออ ใจ๋ดีล้ำได้ไปฮ่วม เจ้า งานเปิ้นเจ้า ปอจะไปร่วมงานกับพวกเปิ้นหลาย อ๋อ เจ้า เจ้า ไปวันตี้ 17 เจ้า แปะพระครูอยู่ อ๋อ เนาะ เออ เออ เจ้า ไหว้สาเด้อเจ้า ฟังอยู่ สาธุ ขอบคุณปี้น้องตางต๋ำบลท่าผาแม่แจ่มเนาะ แม่นเจ้า โอ้ สาธุ เจ้า สาธุ ไหว้สาเจ้า แม่คำป้อ ปุณณนันท์ บ้านป่าแดด หมู่ 4 ต๋ำบลท่าผา แม่แจ่ม เจียงใหม่เนาะ ศรัทธา โอ้ ก็ฟังกั๋นอยู่จากหลายตี้หลายแห่งเนาะ เอาละ ก็เริ่มจะฮู้แล้ว เปิ้นฟังจากตี้ไหนกั๋นพ่องเนาะ เออ เซาะหาใผมาตางเพ มาตางเพ เออ ครูบาอาจ๋ารย์ต้านใด มาเซาะหาใผ โยม ศรัทธาญาติโยม ทยอยกั๋นมา บ่ค่ำบ่แลงก็คงจะมากั๋นเรื่อยๆ เนาะ มา เอาน้ำมา เอามา น้ำมาถวายเนาะ ตุ๊ปี้ตุ๊เอา เปิ้นเอาน้ำมาถวายเนาะ จ้วยผ่อน้ำจิบ น้ำถวาย เอาลงต้านใด ไปบอกหื้อโยมเปิ้นกำ มา หลอดไปปั๋นปอนหื้อเปิ้นเหียตุ๊ลุงไป เออ เนาะ ครูบาอาจ๋ารย์ตี้วัดจอมพอเฮาเนี่ย ฮู้ดี จ้วยกั๋น จ้วยกั๋น ผ่อน้ำเปิ้น ตุ๊เอาเปิ้น เอาลงต้านใด น้ำ เอาน้ำลงเนาะ ศรัทธาญาติโยมเนาะ อันนี้ก็คือบรรยากาศสดๆ ตี้ม่อนพระศรี เอ๊ะ บ่ใจ้ม่อนพระศรีสองเมือง ดอยม่อนจอมพอเนาะ ศรัทธาญาติโยมตี้เปิ้นมาจ้วยก๋านจ้วยงานต๋อนเจ๊าก็กลับกั๋นไปละ ก็มีชุดใหม่ตี้เปิ้นเอาน้ำเอาต้า เอาข้าวน้ำโภชนาอาหารมาโฮงตานในวันนี้วันพรุ่งนี้ก็เอามาเตรียมกั๋นไว้เนาะ เออ ศรัทธาญาติโยมตี้อยู่ตางบ้านตางจอง แต่เจ๊าตุ๊ลุงแดงเปิ้นได้ฝากประชาสัมพันธ์เรื่องถุงขยะเนาะ ต๋อนนี้ก็ยังฮับอยู่เนาะ แต่ว่าก็บ่ต้องเอามารับผิดชอบแต่เพียงลำพังผู้เดียว เอามาเป๋น 10 แพ็ค 20 แพ็ค บ่ต้องเนาะ เอามาคนละแพ็คสองแพ็คก็ปอ เอาพอได้ใจ๊กั๋นตี้นี่เนาะ ก็จะได้ลดภาระค่าใจ๊จ่ายของหลวงปู่เปิ้น ถ้าเฮาบ่มี เปิ้นก็จะต้องใจ๊ขะโยมเอาสตางค์ไปซื้อมา อันนี้ถ้าศรัทธาญาติโยมติดมาตวยก็ถือว่าเป๋นก๋านเอามาถวาย เอามาบริจาคร่วมก๋านร่วมงานตวยกั๋น เหมือนกับโฮงตานนะ ศรัทธาญาติโยม บางครั้งเฮาเอาโฮงตานมาเนาะ มันก็บางทีเปิ้นบ่ได้เตรียมมันในส่วนของถุงขยะมาตวย บางทีมันเป๋นกล่องโฟมพ่องอะหยังพ่อง ซึ่งเฮาห้ามเปิ้นบ่ได้ว่า เออ ห้ามเอากล่องโฟมมาใจ๊นะ เอี้ย บางครั้งเปิ้นเตรียมไว้แล้วเนาะ เปิ้นมีของเปิ้นอยู่หั้น เปิ้นก็จ๋ำเป๋นจะต้องใจ๊อันนั้น เมื่อมีกล่องโฟมมีอะหยัง เฮาเอามาขว้างไปเรื่อยก็บ่ได้ ศรัทธาตังหลาย มันก็จ๋ำเป๋นจะต้องเอาใส่ถุงหื้อเรียบร้อยเนาะ ใส่ถุงใส่หยังหื้อเรียบร้อย อันนี้น้ำเนาะ น้ำของ ฮู้สึกว่าจะเป๋นบริษัทกาหยังเนาะ เปิ้นเอาน้ำมาถวายเนาะ หื้อใจ๊ในงานบุญในวันพรุ่งนี้เนาะ ศรัทธาญาติโยม วันนี้โยมแม่ชีถ้าจะนอนเพลละก้านี่ ฮะ แม่ชีกันธนี โยมแม่นอนเพก่อ ปิ๊กอยู่แหละ เออ เอาแล้วฟังปี้น้องจากลำปาง ปี้น้องจากลำปางโยม สวัสดีค่ะ เออ ลำปางออกอากาศเหรอแม่ ในเฟซบุ๊กค่ะ อ๋อ แม่ฟังจากเฟซบุ๊กเหรอ ไม่ได้ออกอากาศ อ๋อ ฟังจากลิงก์ อ๋อ ฟังจากลิงก์รายการเนาะ จ้า เออ โอ้ กะเดี๋ยวก็ฟังจากตุ๊ลุงยองต่ออีแม่ ตุ๊ลุงยอง จ้า ตุ๊ลุงแดง แล้วก็ตุ๊ลูกจัดอีกทีก็ 17 นาฬิกา 5 โมงถึง 6 โมง โอ้ เดี๋ยว ให้กำลังใจนะ อยากจะไปเที่ยวนะ อยากจะไป อยากมาก็เหาะมาเลย รู้จักกันหลายองค์อะ เหาะมาเลย เหาะมาเลย เออ วันนี้วันอะไร หลายองค์เลยอะ เออ นั่นเยอะเลย น่าจะไปเที่ยวเนอะ นั่น มา โอ้ ถ้ามาเที่ยวนี่สนุกนะเนี่ย ที่วัดพระธาตุจอมทองเนี่ย เออ เจอหลายองค์เลยฮะ เออ เจอหลาย มาพรุ่งนี้ก็มาอีกหลายรูปแม่ มากั๋นหมดแหละ โอ้ ที่จัดรายการมากั๋นหมด เพราะมาประชุมด้วย เดี๋ยวจะดูตลอด ตลอด เออ เออ มีความสุขดีเนี่ย ดีใจจังเลยอย่างเงี้ย สาธุ สาธุนะ จ้า ฟังอยู่กับบ้าน จ้า ดูแลตัวเอง จ้า สาธุแม่ ค่ะ ค่ะ สาธุค่ะ เออ จ้า เอาจากลำปาง ลำปางนึกว่าอันสถานีวิทยุวัดบุญญาวาสเปิ้นเกาะสัญญาณไป ปรากฏว่าโยมแม่เปิ้นฟังจากลิงก์รายก๋านตี้อาตมาส่งไปหื้อเนาะ ลิงก์รายก๋านของคลื่นสีขาวของเฮาศรัทธา ลิงก์รายก๋านจากคลื่นสีขาวก็มีเนาะ คนตี้บ่มีวิทยุ ถ้าเปิ้นมีโทรศัพท์ เปิ้นมีเน็ต สัญญาณเน็ตก็ฟังจากลิงก์ก็ได้ ลิงก์ก็สะดวกแหมหน้อยนึ่ง มีโทรศัพท์เครื่องนึ่งฟังตี้ไหนก็ได้ศรัทธา ขอหื้อมีสัญญาณเน็ตอย่างเดียวเนาะ อันนี้ปี้น้องจากลำปาง เอาปี้น้องจากตังใดแหม เอ๊ะ ชัยปราการกับอันอำเภอฝางนี่บ่ฮู้จะฟังอยู่ก่อเนาะ ในช่วงเวลานี้ โยมแม่สีทอน โยมแม่สีทอน โยมแม่บัวพัด โยมแม่หลายๆ คนเนาะ ตี้เปิ้นอยู่ตังชัยปราการ ตังฝางปู้นนะ อันนั้นก็เปิ้นจะฟังจากพระบาทอุดมน้ำบ่อซาวา วันก่อนก็ไปร่วมก๋านร่วมงานของครูบาอาจ๋ารย์ตี้น้ำบ่อซาวา เมื่อวันตี้ 21 22 ศรัทธาญาติโยมเนาะ อาตมาก็ได้ไปจ้วยเปิ้นกับครูบาอาจ๋ารย์ไปออกอากาศตี้สถานีวิทยุตี้น้ำบ่อซาวาปู้นตวย ในงานอายุวัฒนมงคลตวย แล้วก็ยกฉัตรพระธาตุตี้น้ำบ่อซาวาเนาะ เปิ้นบูรณะซ่อมแซมปรับปรุงใหม่ ก็มีก๋านสมโภชเฉลิมฉลองยกฉัตร ศรัทธาตังหลาย ครูบาอาจ๋ารย์ในเครือข่ายก็ไปร่วมกั๋น ครูบาอาจ๋ารย์จากตังเวียงป่าเป้าก็ไป ตังเจียงใหม่ก็ไป ตังละปูนก็มา เออ อาตมาจากลำปางเนาะ ก็ได้ไปร่วมกิจกรรมก๋านงานกับเปิ้น จ๋นแล้วก๋านแล้วงานก็เดินตางกลับ ระหว่างตี้อยู่ตี้เมืองฝาง ศรัทธา อู้ มันอัน ตึงบ่ค่อยกลับ ใค่อยากกลับ เพราะว่าอากาศดีเหลือเกินเนาะ ตี้เมืองฝางนี่อากาศถือว่าสัปปายะ อากาศดีมากๆ ต๋อนตี้อาตมาไปนี่ฝนตกเหมือนกั๋น วันตี้ 21 ก๋างคืนนี่ โอ้ ฝนตก บะ บะนะ นึกว่า โอ้ น้ำล้นถังก้าอี้นะ โอ้ มาผ่ออะหยัง เป๋นว่าฝนตก ศรัทธา ตกแต๊ ตกว่า เออ ก็วันนั้นอากาศเย็น อากาศหนาวเลยนะ เออ ก็เลยกลับจากเมืองฝางมาก็เป๋นไข้หวัดไข้ เป๋นไข้ พอเป๋นไข้ก็ โอ้ ก็จะไปหาครูบาอาจ๋ารย์ จะไปกราบหลวงปู่ ก็เลยว่าไปตรวจเหียกำ โอ้ ไปตรวจก็ปรากฏว่าบ่ปลอดภัยแต๊ เออ กลับไปเถิงลำปางก็เลยไปกักตั๋วอยู่ตี้อุทยานธรรมพระสุนทรมุนี จ๋นป๊นเขตตี้เปิ้นกักตั๋ว 10 กว่าวัน ศรัทธา ก็ได้มีโอกาส มีโอกาสเนาะ มาร่วมงานตี้นี่ โอ้ ถ้าช่วงเวลามันติดกั๋นนี่แสดงว่าตี้นี่ก็บ่ได้มาจ้วยครูบาอาจ๋ารย์เปิ้น ก็ปอดีว่าพอมาตี้นี่นั้น ก็ป๊นช่วงตี้เฮาโดนกักตั๋วไปแล้วเนาะ บ่าเดี่ยวนี้อาตมาคิดว่าหลายคนก็เริ่มจะเข้าใจ๋แล้วว่า ก๋านแพร่ระบาดของโควิด 19 เนี่ย ทุกๆ คนมีโอกาสตี้จะเจอ โอกาสตี้จะปบปะ แล้วก็ได้สร้างภูมิคุ้มกั๋นหื้อกับตั๋วเก่า หื้อกับร่างก๋ายของตั๋วเฮา ตี้เฮาได้ฉีดยาไป ศรัทธา ยาวัคซีนตี้เฮาฉีดไป เวลาเฮาได้ฮับเชื้อโควิด 19 มา มันก็จะจ้วยจัดนักเลยเนาะ มันจ้วยหื้อร่างก๋ายของเฮาสร้างภูมิต้านทานขึ้นมา แล้วก็ปลอดภัยตี้เชื้ออย่างต่างๆ ตี้มันจะรุนแรง มันก็ลดความรุนแรงลงไป ศรัทธาญาติโยม อาจจากประสบก๋ารณ์เนาะ ตี้ได้ผ่านวิกฤตตรงนี้มา มันก็เหมือนกับไข้หวัดธรรมดาเนาะ อาศัยว่าเฮาก็กิ๋นยาสมุนไพรอะหยังไปตวย ดูแลของตั๋วเองเข้าไปตวย ก็เหมือนกับไข้หวัดธรรมดา ก็ฮู้สึกว่าจะอ่อนกว่าไข้หวัดธรรมดาด้วยซ้ำไป เพราะเกยเป๋นไข้หวัดสมัยก่อนเนี่ย โอ้ ต้องนอนซมเลยนะ ศรัทธา นอนซม โอ้ ปวดเนื้อปวดตั๋ว เจ็บหัว บ่ม่วนบ่นัน กิ๋นข้าวกิ๋นน้ำ กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง แต่เป๋นโควิด-19 นี้เนาะ ก็ผ่อแล้วก็บ่หยังเต้าใด ก็กิ๋นข้าวกิ๋นน้ำอย่างต๋ามปกติกู้อย่าง แต่ว่าไปตรวจมันมีสองขีด พอมีสองขีด หมอเปิ้นก็หื้อยามาดูแล ยาตี้เฮาผ่อดูแลแล้วก็เป๋นยาทั่วไป เป๋นยาสามัญประจ๋ำบ้านด้วยซ้ำไป ศรัทธา เป๋นพาราเซตามอลเหีย เป๋นยาลดน้ำมูกเหีย เป๋นยาแก้หวัดแก้ไอเหีย อย่างเอี้ยเนาะ ฉะนั้นนี่ก็บ่ใจ้เรื่องตี้น่ากลัวอะหยังมากมาย แต่จาใดก็ต๋าม ศรัทธา คนตี้บ่เป๋นกำเตื้อ เพื่อป้องกั๋นตั๋วเองก็ต้องป้องกั๋นตั๋วเองหื้อมันรัดกุม หื้อมันดีกู้อย่าง คนตี้เป๋นแล้วก็จะต้องระมัดระวังตั๋วเก่าตั๋วเองของเฮา จะแอ่วจะแหวง จะไปธุระปะปังตี้ไหน จะไปปบคบคนเฒ่าคนแก่ผู้สูงอายุกา จะไปปบกับทาริกาเด็กน้อย ลูกๆ หลานๆ ละอ่อนละเด็กเนาะ ก็ต้องขอหื้อระมัดระวัง เพราะในส่วนของเด็กน้อย บางเตื้อเขาบ่ได้ฉีดวัคซีน ศรัทธา ตี้ได้ทราบข่าวก็คือเด็กน้อยเนาะ ลูกหลานตี้อายุน้อยๆ นั้นได้เสียชีวิตไปก็หลาย อ๋อ สาธุ สาธุ ไปแล้ว โอ้ คนรูปหล่อตึงนั้นน่ะ น้อยหนานอาจ๋ารย์วัดตังเพนี่มีก้าคนรูปหล่อ เออ รูปหล่อใจ๋ดี เป๋นผู้ตี้มี เปิ้นฮ้องว่ามีภูมิฮู้หลายด้านเนาะ ป้อน้อยป้อหนาน ป้อหนานแต่เจ๊ามาอู้หื้อฟังว่า โอ้ เป๋นตุ๊เจ้าเกยไปอยู่สวนโมกข์ว่ะ เกยไปปฏิบัติธรรมกับต้านอาจ๋ารย์พุทธทาส เกยไปนั่งกับดินกิ๋นกับทรายอยู่ตี้ปู๊น ไปสวนโมกข์นี่ใผบ่ได้นั่งดินเชย ศรัทธา ดินตี้สวนโมกข์มันน่านั่งนะ มันเป๋น เป๋นทราย ศรัทธา เปิ้นปัดกวาดเรียบร้อยเหีย แล้วก็มี บ้านเฮานี่เปิ้นฮ้องว่าสาดเติมเนาะ ตังปู๊นก็มีเหมือนกั๋นนะ ศรัทธา เปิ้นก็มีอย่างสาดเติมเนี่ย เอาปูหั้นก็นั่งกับปื๊น กับปื๊นดินปื๊นทราย ต้านอาจ๋ารย์เปิ้นก็มีอาสนะเหีย นั่งอยู่บนแต้นหินหั้น ก็แสดงพระธรรมเทศนา เป๋นธรรมชาติดี เหมือนกับสมัยก่อน สมัยโบราณ พระพุทธเจ้าพระองค์ได้ประกาศศาสนา ก็อยู่แบบเนี้ย ศรัทธา อยู่ในป่า ในเขา ในดอย อะหยังต่างๆ ก็บ่ได้มีโต๊ะเก้าอี้เหมือนปัจจุบันนี้ บ่าก่อนก็นั่งกับปื๊นกับหญ้ากับดินกับทรายกั๋นเนาะ ตี้สวนโมกข์เปิ้นจัดสถานตี้สัปปายะนะ เหมาะสมแก่ก๋านประพฤติวัตรปฏิบัติธรรม อาตมาเองก็ได้ไปอยู่ตี้หั้นหลายปี๋เหมือนกั๋น ได้สัมผัสสัมพันธ์กับสถานตี้ตี้หั้น จ๋นมีความคุ้นเคยว่าเป๋นสำนักตี้เฮาจะต้องไปแวะไปแหว่ ไปกราบสักการะปู๋จาคุณงามความดีของพื้นตี้ ตี้แห่งนั้นตี้ครูบาอาจ๋ารย์เปิ้นเกยอยู่เกยอาศัยเกยสั่งเกยสอนเฮาเนาะ สวนโมกขพรารามไชยาสุราษฎร์ธานี ครูบาอาจ๋ารย์หลายรูปหลายองค์เนาะ ในเครือข่ายของเฮานี่ ส่วนใหญ่ก็ฟังน้ำฟังธรรม เอากำสอนตี้ต้านอาจ๋ารย์พุทธทาสภิกขุเปิ้นได้รจนา ได้ประพันธ์ ได้แต่งไว้ ได้อู้ได้จ๋าไว้ เอามาเป๋นหลัก เอามาเป๋นแบบ เป๋นตี้ยึดเหนี่ยวในก๋านจะอู้จะจ๋าหยังเหมือนกั๋น อันนี้ก็คือคุณูปการของสวนโมกขพรารามป้อหนาน โอ้ หลายคนเปิ้นเกยได้ไปปฏิบัติธรรมตี้หั้น วันนี้เนาะ มาเป๋นป้อน้อยป้อหนาน ป้ออาจ๋ารย์ เป๋นชมรมของเปิ้น ตี้เวียงป่าเป้าเฮา แล้วก็หลวงปู่พระครูปฏิภาณธรรมทิน เป๋นองค์อุปถัมภ์ เป๋นองค์ตี้เป๋นพระสงฆ์ตี้เป๋นตี้ปรึกษา เป๋นผู้อุปถัมภ์ชมรมน้อยหนานของอำเภอเวียงป่าเป้าของเฮานี้ แล้วก็ชมรมนี้เป๋นชมรมตี้มีคุณภาพ ศรัทธา เปิ้นมีก๋านไปอบรมลูกๆ หลานๆ ต๋ามโรงเรียนต่างๆ ตลอดเถิงกลุ่มเครือข่ายกลุ่มผู้สูงอายุก็ดี กลุ่มแม่บ้าน กลุ่ม อสม. ป้อบ้าน อย่างต่างๆ เปิ้นจะมีกิจกรรมไปออกพื้นตี้ ออกหื้อความฮู้ในศาสนพิธี ศาสนพิธีกรต่างๆ กับกลุ่มต่างๆ อยู่เป๋นประจ๋ำเนาะ ช่วงนี้ก็คงจะขาดหายไปเหมือนกั๋น ก็อย่างตี้เฮาฮู้กั๋นเนาะ ก๋านจัดกิจกรรมอย่างต่างๆ นี่ บางครั้งบางทีมันก็ระมัดระวังในก๋านแพร่ระบาดของโควิด 19 เหมือนกั๋น ศรัทธาญาติโยมอยู่ตางบ้านเน่อ ช่วงนี้ก็ยังโทรมาได้นะ ก่อนจะเถิงเวลา 15 นาฬิกา ต๋อนนี้ 14 นาฬิกา 43 นาที เหลือแหมบ่กี่นาที เอาละ เอ้า ก็เปิดโอกาสหื้อเนาะ เผื่อศรัทธาญาติโยมจะโทรเข้ามารายก๋าน อยากจะเช็คว่าฟังจากตางไหน ตี้ไหนตางใดพ่อง กะเดี่ยวแหมบ่กี่นาที ก็จะได้มาปบปะกับตุ๊ลุงยอง ท่านอาจ๋ารย์ชัยวัฒน์ ท่านอาจ๋ารย์ชัยวัฒน์ ตุ๊ลุงยองเนาะ จะได้มาปบปะกับศรัทธาญาติโยม จะได้นำสาระธรรมยามค่ำ ยามบ่ายมาอู้มาจ๋ากับศรัทธาญาติโยม จากนั้นอีก 1 ชั่วโมงก็จะเป๋นตุ๊ลุง ท่านตุ๊ลุงแดง พระครูชลธารพิทักษ์เนาะ ก็จะได้มาอู้มาจ๋ากับศรัทธาญาติโยม ก็เป๋นตุ๊ลุงแดงนี่ โอ้ เปิ้นมีความสามารถหลายด้านหลายอย่างนะ ศรัทธาญาติโยม กฎเกณฑ์เวรตานก็ดี ในเรื่องของฤกษ์จันทร์วันดี อะหยังต่างๆ นี่เปิ้นเป๋นคนตี้มีความฮู้ละเอียดลึกซึ้งเนาะ หลายด้านหลายอย่าง วัฒนธรรมประเพณีตางเหนือของเฮา อย่างเรื่องของตานตุง อาตมาก็เพิ่งฮู้กับตุ๊ลุงแดงเนี่ย บ่าก่อนก็บ่ฮู้นะ คือตุ๊ลุงแดงเปิ้นบอกว่า อย่างตานตุงเนี่ย ถ้าใผตี้อายุยังบ่เถิง 20 ยังตานบ่ได้เตื้อว่ะ ตี้อื่นเขาจะฮู้ อย่างอี้ก็จะบ่ฮู้นะศรัทธา อาตมาก็เพิ่งมาฮู้กับตุ๊ลุงแดง บ่าก่อนกึ๊ดว่า โอ้ ใผจะตานก็ได้กะอี้เนาะ แต่เป๋นเปิ้นว่าบ่ใจ้ ต้องอายุ 20 ขึ้นไปว่ะ แล้วก็คนตี้เปิ้นเป๋นแม่ม่านอยู่กับบ้านกับจองหั้นเนี่ย เปิ้นมีพระเจ้าอยู่ในตั๋วหั้นเนี่ย เปิ้นก็ยังห้ามบ่หื้อตาน แต่ว่าอั้นนะ ตานตุง ก็เป๋นว่าในรายละเอียดของพิธีก๋านอะหยังต่างๆ ก็ยังมีรายละเอียดลึกซึ้งลงไปแหมเนาะ ศรัทธา หลังจากตี้บ่าแลงบึดเนาะ บางทีก็อาจจะครูบาอาจ๋ารย์ตุ๊ลุงเปิ้นอาจจะเอาความฮู้ในเรื่องหมู่นี้มาอู้มาจ๋าหื้อศรัทธาญาติโยมได้ฮับฟังต่อก็ได้ ตุ๊ลุงแดงเปิ้นมีความฮู้ความสามารถหลายด้าน อย่างตี้อาตมาได้บอกไป อะหยังขาดตะใดมาเต๊อะศรัทธา แม้กระทั่งก๋านเป๋นโฆษกพิธีกรนี้ โอ้ เสียงของเปิ้นก้องกังวาน ประกาศกำนี่ โอ้ คนนี่ได้ยินชัดเจน กำอู้กำจ๋าของเปิ้นมันชัด มันชัดเนาะ เวลาเปิ้นประกาศอะหยังต่างๆ นี่ก็ชัดเจน เวลาสั่งก๋านสั่งงานนี่ก็เด็ดขาด เฉียบคม เรื่องนั้นเรื่องนี้ เยียะจะนี้ วางจะนั้น วางจะนี้นี่ ก็เสร็จย้อนเปิ้นไปหลายงานเหมือนกั๋นนะ ตี้นี่เนี่ย ก๋านจัดสถานตี้ต่างๆ นี่ตุ๊ลุงแดงมา อาตมามาตะวานี่กะเต็นท์เติ้น อย่างหมู่นี้ก็ยังบ่ได้ก๋างกำเตื้อนะ ก็ถามกั๋นว่าจะเอาตะนั้นอันนี้ไว้ตะใด ก็ลองเจาะลองจามกั๋น ลองเอาตั้งเอาวาง วางไปวางมา อันนั้นบ่ดีก็เปลี่ยนเนาะ เจริญปอน ต้องหาหลายรอบแล้วก่ำลังโทรมา เจ้า โอ้ เจ้า ไหว้สาเจ้า ท่านมหา เจ้า มาแล้ว มาแล้ว ชัยปราการ เจ้า ฝนตกก่อเจ้าท่าน บ่ตก อี่แม่ มืดอึมครึมอยู่ตางบน เดี๋ยววันพูกบ่าแลงพุ้นละกา เก็บตัวแล้ว เปิ้นก็จะตกอะ โอ้ ปราการตกขนาดตั้งแต่ตี 3 ถึงเช้ายังเนี่ย โอ้ ดีแล้ว ดีแล้ว อี่แม่ โอ้ จุ่มเย็นแต่ว่าเนาะ เจ้า โอ้ จุ่มเย็นแต่ ปุ้นอาจจะเย็นดีเนาะ บนดอยนะเนาะ เปลี่ยนแมดม่อนเป๋นพอเนาะ เจ้า อี่แม่ได้มาก่อนี่ บ่ได้มาก่า เจ้า บ่ได้มา บอกคือตุ๊ลุงดอยแล้วเหรอ ตุ๊ลุงดอยว่าถ้ามาจะไปเอาโควิดมาตวยเลยว่า อ๋อ ต้องมาไป โควิดน่ากำหนาดค่ะ ติดไว้ถึงบ้านนี่ละ ตางเพศบ่ใจ้มีเนาะ บนดอยนี่เชียงใหม่มันมา กั๋ว มันมาเนาะ มันกั๋วคาถา ที่บนดอยมันหนีโควิดเนี่ย เจ้า คนบนดอยนี่ มันมีนักนะ เพิ่มขึ้นทุกวันเนี่ย เจ้า ก็กึ๊ดเติม เจ้า วันหน้าจะไปเยี่ยมหาเนาะ สาธุ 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 บุญฮักษา เจ้า อี่แม่ ไหว้สาเจ้า เจริญปอน โอ้ แล้วใจ๋ละ ต๊อกต้องหาล้ำไป อี่แม่โทรมาแล้ว เออ บ่ได้ยินเสียงเปิ้นเมินแล้ว ศรัทธาญาติโยมเนาะ โอ้ ตะกี้โยมแม่น้อยบ้านท่าโทกเนาะ ก็พยายามติดต่อมา บ้านท่าโทก บ้านโทกหัวจ๊าง โยมแม่อ้อย อ๋อ สามเณรพระอาวลักษณ์เน่อ ครับ กราบไหว้สาครับต้านอาจ๋ารย์มหา โอ้ ไหว้สา ไหว้สา ได้มาตวยเปิ้นก่อนี่ บ่ได้ไปครับ เพราะว่าโชเฟอร์เขาบ่ว่างครับ โอ้ เนาะ บ่เป๋นหยังอาจ๋ารย์เน่อ ฝากความระลึกเถิงกั๋น มา ฝนตกก่อ ต้านอาจ๋ารย์มหา ฝนตกก่อ โอ้ อันเปิ้นตึ๊ดไว้นะ ตี้อันน้ำม่อนจอมพอเปิ้นบ่หื้อตกต๋อนนี้นะ ป๊าดโธ่ ตังใต้เจียงใหม่ ตังเพนี่ตกเน่อ เจียงใหม่ละปูนตกเน่อ เออ ตังเพบ่เป๋นหยัง วันพูกบ่แลงเว้ยกะ วันพูกบ่แลงค่อยตก โอ้โห ตังปูนเปิ้นปลอดภัยลูก ตังเพนี่มาอย่างนัก เมื่อไงนี่นะ อ๋อครับ ตัวเฮานี่เอามาอี้ เอาอู้ดังเอามาอี้ ครับ จะไปเอาจู้มันแตก โอ้ครับ เอ้า ท่านพระอาวว่ามาเลย ตังปูนตกอยู่เนาะ ตกอย่างนักเน่อ เมื่อไงนี่นะ ตั้งแต่ 8 โมงเป๋นต้นมานะ อ๋อ ครับ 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 ก็หาหยุดเมื่อบ่ายโมง โอ้ เนาะ เออ แสดงว่าฝนก็นักหนาอยู่ตังปู้นเนาะ ตังอันชัยปราการก็มีเนาะ ตังชัยปราการก็ตกอยู่ตะกี้นะ ครับ เป๋นก๋ำลังใจ๋ต้านอาจ๋ารย์มหานะครับ ครับผม สาธุ สาธุ บุญฮักษาอาจ๋ารย์เน่อ โอ้ ไหว้สาครับ สาธุ สาธุ อ่ะ เอา พระอาวลักษณ์เน่อ บ่ได้มาเหมือนกั๋นว่าอั้นเนาะ ก็ลำบากเนาะ เรื่องของคนขับรถขับราเปิ้น เพราะว่าบ่ใจ้ง่ายๆ เหมือนกั๋นนะ บางเตื้อคนขับรถขับรานี่ บางเตื้อเปิ้นก็ต้องทำก๋านทำงาน เปิ้นบ่ว่างตี้จะมาส่ง จะฮบหื้อเปิ้นมาขับได้ก็เป๋นไปบ่ได้ศรัทธา เนาะ ก็บ่เป๋นหยัง ก็ส่งใจ๋มาหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นก็ดีแล้ว ต๋อนนี้ก็ใก้เวลาแล้วเน่อ ตุ๊ลุงกะเดี่ยวก็จะเป๋นตุ๊ลุงยองเนาะ ก็จะได้ปบปะกับศรัทธาญาติโยมเล่า เอา ขอฮับแหมสายนึ่ง เจริญปอน กราบไหว้สาพระอาจ๋ารย์เจ้า โอ้ จากตังใด นครปฐมเจ้า โอ้ เจ้า ฝนตกตวยเปิ้นก่อ เจ้า ตกเจ้า ตกตั้งแต่เจ๊าแล้วเจ้า โอ้ ดีเนาะ โอ้ อากาศฝนฟ้าอากาศดีแต๊นะปี๋นี้นะ เจ้า อากาศจะเย็นสบายอยู่เจ้าวันเนี้ยเจ้า โอ้ พระอาจ๋ารย์ปะเณรตะวันหรือยังเจ้า ปะใผก่อแม่ เอา เณรตะวันกะยังบ่มาเถิงเจ้าก่อแม่ เจ้า เออ ก็ว่ามาแล้วบ่ฮู้นะ ตะกี้ใผมาตั๊กเฮานี่บ่ลังแม่นกะ ถ่ายทอดกั๋นตี้เตียน เนี่ยก็พระธาตุ เนี่ยก็ จอมผ่อแม่ จอมผ่อเจ้า อ๋อ เปิ้นบอกว่าจะมาเพ่อี้เนาะ เฮานะ ได้ยินว่าจะมาถ่ายทอดอี้ก้าเจ้า อ๋อ อาจจะมาเถิงวันใดฮะ วันพูกจ๊ะ ก็ว่าวันนี้จะมานอนเถิง วันพูก น่าจะวันพูกเออเจ้า นึกว่าอาจ๋ารย์ปะเณรตะวันแล้ว อ๋อ ยังบ่ปะกั๋นเตื้อเนาะ เจ้า ยังบ่ปะเตื้อแม่ เออ เจ้า ฟังชัดเจนอยู่เนอะ พระอาจารย์นะเจ้า โอ้ ขอบคุณ ขอบคุณ โทรคนกั๋นฮับฟังมาเนาะ กราบไหว้สาเจ้า จ้า บุญฮักษาเนอะแม่เนอะ สาธุเจ้า เจริญปอน เอาละ อ่ะ ศรัทธาญาติโยมเนอะ แล้วก็มีเวลาหื้อแหมสักเล็กน้อย ใผจะโทรมาก็ยังโทรมาได้อยู่เนอะ แหมสักสองสายก็ได้ ปี้น้องตางเจียงใหม่ เออ บ้านเฮาหันแดดแล้วยายเฮ้ย แต่เจ๊าบ่หันแดดเลย บ่าเดี่ยวนี้บ่าแลงเริ่มมีแดดมาแล้ว ตางเจียงใหม่ฝนตก ศรัทธาญาติโยม ตางเมืองฝาง ตางไชยปราการก็ตก ตกตั้งแต่ตี๋ 3 มาว่ะ เออ ก่ำลังยั้งตะกี้นี้เนาะ ท่านสามเณรเอาลักษณ์ก็บอกว่าตางปู๊นก็ตกเหมือนกั๋น ตางวัดสันเหมือง ตกตั้งแต่เจ๊า ก่ำลังยั้งตะกี้นี้ แสดงว่าน้ำท่าปี๋นี้ดีเนอะ ดีนักแกละ ตางเจียงใหม่ของเฮา ดีนักแก ดีแต๊ดีว่าแล้วเนาะ ก็ดีใจ๋ตวย ช่วงนี้เปิ้นก็อัน ต้นไม้เนาะ ต้นไม้ก่ำลังออกดอก หื้อผลผลิต มีจ้อมีหยังก็จัดนักเนาะ ต้นลิ้นจี่ตี้ในม่อนจอมผ่อนี่ก็ดีเนาะ ต้นลิ้นจี่ ต้นลำไย ลำไยก็หลายตี้หลายแห่ง ตังละปูนเจียงใหม่ของเฮาเนี่ย ต้นบ่าลำไยเปิ้นมีนักเนาะ ก็ออกจ้อออกดอก หมู่นี้เวลาออกจ้อออกดอกต้องก๋านน้ำนักศรัทธา ฉะนั้นก็ต้องอาศัยน้ำจากตี้เปิ้นหดน้ำพ่องอะหยังพ่อง แล้วก็บ่าเดี่ยวนี้พอมีฝนฟ้าตกดีอย่างอี้ก็ถือว่าเป๋นเรื่องตี้ดีสำหรับจาวสวนไปเนาะ จาวสวน จาวไฮ่ จาวสวน จาวไฮ่ จาวนา ปี๋นี้น้ำท่าบริบูรณ์สมบูรณ์อย่างอี้ก็ทำหื้ออี่ป้ออี่แม่ตังหลายตี้เยียะไฮ่เยียะนา มีต้นไม้ มีต้นไม้ผลเนาะ มีบ่าลำไยก็ดี มีลิ้นจี่ก็ดี คงจะได้ผลผลิตดี ผลผลิตดีก็ขอหื้อได้ราคาดีตวยเนาะ ถ้าผลผลิตดีแล้วราคาบ่ดีก็อิดอยู่เหมือนกั๋นนะ บางพ่อง โอ้ อย่างปี๋นี้ไปหันคนตี้เปิ้นเยียะส้มอะหยัง โอ้ ศรัทธาญาติโยม ผลผลิตออกมาบ่ได้ขาย บ่ได้จำหน่าย ก็มีกั๋นเยอะแยะไปหมดเนาะ ก็เป๋นตี้เอ็นดูสงสารสำหรับเกษตรกร เศรษฐกิจช่วงนี้ก็อย่างตี้ฮู้ตี้หันกั๋น ศรัทธาญาติโยมตังหลาย ก๋านเงิน ภาวะฝืดเคืองของก๋านเงินมันเกี่ยวเนื่องกับก๋านก๊าก๋านขายตี้มันบ่เหมือนบ่าก่อนแล้วเนาะ บางเตื้อบางทีบางคนนี่ โอ้ เกยก๊าขายได้วันเป๋นหมื่นเป๋นแสน ลดลงมาเป๋นร้อยสองร้อยก็มีนะ ศรัทธา บางพ่องนี่ก๊าขาย ขายกาแฟ ขายก๋วยเตี๋ยว ขายอาหารต๋ามสั่งนี่ โอ้ จากเกยขายตี้พอเลี้ยงดูครอบครัวได้ เอาไปเอามาก๋ายเป๋นว่า โอ้ ซื้ออะหยังมาก๊ามาขายก็เสียหายไป บ่มีคนมาซื้อ บ่มีคนมากิ๋น ก็เป๋นปัญหาตางเศรษฐกิจไปเนาะ ก็เลยทำหื้อมันมีผลกระทบกั๋นไปหมด ศรัทธา พอผลผลิตตางก๋านเกษตรของศรัทธาญาติโยมออกมา ก็ก๋านก๊าก๋านขายมันบ่ได้ขายบ่ดี มันก็เลยเป๋นปัญหาส่วนนึ่งตี้ทำหื้อเศรษฐกิจก้าครองชีพของเฮาทุกวันนี้มันก็ลำบากกั๋นไปทุกหย่อมหญ้าเนาะ แต่จาใดก็ต๋าม ก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตานก็คงจะต้องทำกั๋นอยู่ตลอดไป ศรัทธา เฮาจะเว้น เฮาจะหยุด เฮาจะยั้งไปเหีย ชีวิตมันเป๋นของบ่แน่นอน วันนี้ยังหายใจ๋อยู่ วันพรุ่งนี้จะเป๋นจาใดไปมา เฮาก็บ่ฮู้กั๋น เพราะฉะนั้นมีโอกาส มีเวลา มีก๋ำลังทรัพย์ ก๋ำลังปัญญา พอตี้จะเยียะอย่างใดก็เยียะกั๋นไป ทำกั๋นไป เต้าตี้จะพึงเยียะได้ พึงทำได้เนาะ อย่างอุโบสถหลังนี้ก็ได้บูรณะปรับปรุงซ่อมแซมกั๋นมาเป๋นเวลาร่วม 2 ปี๋ ต๋อนนี้ก็เสร็จสิ้นเรียบร้อยแล้ว ศรัทธา เถิงจะยังมีบางสิ่งบางอย่างจะต้องตบแต่ง แต่โดยทั้งหมดส่วนใหญ่นั้นก็ถือว่าพร้อมตี้จะอวดหื้อศรัทธาญาติโยมได้มาชมได้มาดูแล้วเนาะ มีพญานาคก็ดี มีสัตว์ดึกดำบรรพ์ สัตว์หิมพานต์หลายอย่างเนาะ อยู่ตี้ประดับประดาอยู่ตี้อุโบสถของเฮาตี้นี่ ศรัทธา เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้เนาะ ก็หมดเวลาของอาตมาแล้ว กะเดี่ยวก็จะเป๋นช่วงเวลาตี้ตุ๊ลุงยองจะได้เข้ารายก๋านต่อจากนี้เนาะ ศรัทธา ช่วงรายก๋านตี้อาตมาได้ดำเนินก๋านมา ก็ได้ดูแลรายก๋านตั๊กตายกับศรัทธาญาติโยมตี้มาร่วมบุญร่วมกุศลตี้นี่ตวย ตลอดเถิงได้อู้ได้จ๋า ได้เปิดสายรับฟังความคิดความเห็นของศรัทธาญาติโยมตี้หื้อก๋ำลังใจ๋จากตังบ้านตังจอง ก็ขอขอบคุณทุกท่านทุกคนตี้โทรมาหื้อก๋ำลังใจ๋กั๋นเนาะ จากหลายตี้หลายแห่งเนาะ ตลอดเถิงในพื้นที่นอกพื้นที่ก็โทรมาหื้อก๋ำลังใจ๋กั๋น ในช่วงนี้อาตมาก็ขออนุญาตลาศรัทธาญาติโยมไปก่อน กะเดี่ยวก็จะได้ปบปะกับตุ๊ลุงยองต่อไปเนาะ สำหรับในช่วงของอาตมาก็ขออำนวยอวยใจ๋หื้อศรัทธาญาติโยมทุกผู้ทุกท่านมีความสุขความเจริญกั๋นจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย นักศีลนักบุญ ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตี้ได้เปิดวิทยุ เปิดเครื่องฮับนะ ฟังกั๋นอยู่ตังหอตังเฮือน ตังบ้านตังจองกั๋นในยามนี้เนาะ ยามบ่ายก็มาฟังรายก๋าน สารธรรมยามค่ำยามแลง ฉะนั้นวันนี้ก็ต๋นตั๋วแห่งตุ๊ลุง ต้านตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ แต่วันนี้ก็ข้ามดอยนางแก้วมา มาจัดรายก๋านนอกสถานตี้เน่อ จ้ะ ต๋อนยามค่ำยามบ่าย ก็จะนอนนี่สองคืน วันพูกก็ปิ๊กละนะ วันนี้ก็มาทำหน้าตี้จ้วยก๋านจ้วยงานเปิ้นเนาะ สายวิทยุ วันพูกเปิ้นก็จะประชุมปรึกษาหารือกั๋น ในรายก๋านตี้ว่าเฮาได้เผยแผ่ธรรมออกตางคืน บางกามีปัญหาอุปสรรคอันใด เฮาจะได้มาปรึกษาหารือกั๋นเนาะ วันพูกนี้ก็ช่วงต๋อนเจ๊า 9 โมงเป๋นต้นไปก็จะมีก๋านประชุมพระนักจัดรายก๋านโซนใต้โซนเหนือเนาะ คืนสีขาว จะได้มาปบมาปะกั๋นในวันพูกเนาะ แล้วก็หลังจากนั้นฉันเพลเรียบร้อยเนาะ ต๋อนบ่ายก็ 13 นาฬิกาก็จะได้ถวายเครื่องไทยธรรม ยาทานโหวัดโหวาเอี้ยกะนะ อันนี้ก็หลังจากนั้นก็พระจัดรายก๋านก็จะปิ๊กวัดปิ๊กวาเนาะ ปิ๊กวัดปิ๊กวากั๋นแต่ละวัดแต่ละวา ฉะนั้นก็เจ๊าก็ฟังอาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ ไปเป๋นตี้เรียบร้อย ต๋อนนี้ก็เถิงภาระหน้าตี้ของตุ๊ลุงเน่อนะ ตุ๊ลุงยอง ก็ต่อจากต้านพระมหาสมชาติ ชาตปัญโญ เป๋นเวลา 1 จั่วโมงเน่อ ศรัทธาเน่อ บ่ใจ้สองนะ ก็คือเฮาซอยอะนะ ซอยเวลา แล้วก็จบจากตุ๊ลุงจั่วโมงแล้วก็ เฮาก็ฟังติดต๋อนสืบเนื่องกั๋นไปเลยนะ ต่อเนื่องกั๋นโดยต้านพระครูชลธารพิทักษ์ ครูบาแดงเน่อ เปิ้นก็จะมาต่อจาก 4 โมงเถิง 5 โมงนะ นี่ก็เป๋นรายก๋านเมื่อค่ำนี่เนาะ เมื่อแลงนี่ บ่ายนี่ แต่ก่อนอื่นก็ต้องขออนุโมทนากับสถานีวิทยุคลื่นต่างๆ เนาะ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคเวลา 15 เถิง 17 นาฬิกา ก็ขอบคุณสถานีวิทยุชุมชนคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา FM 98.75 เมกะเฮิรตซ์ โซนใต้ก็ฟังกั๋นไปเน่อ ปี้น้องสายบ้านเฮา ถ่ายทอดกั๋นวันค่ำเน่อ ตางอันโซนใต้ ตางอันข่วงเปา จอมตอง แล้วก็ตางเครือข่ายตางแม่แจ่มตวย แล้วก็ขอบคุณตางวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา FM 100.25 เมกะเฮิรตซ์เน่อ โซนตางเมืองฝาง ไชยปราการ แม่อาย ก็ฟังกั๋นไปสามอำเภอ ฟังจากวัดพระบาทอุดม น้ำบ่อซาวาเน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเตปเน่อ FM 104.50 เมกะเฮิรตซ์ อันนี้องค์ขลุงในเมืองก็ฟังกั๋นเต็มตี้เนาะ ข้ามไปหลายดอยนะ ไปตางแม่ ตำบลแจ้ห่มปู๊นก็ฟังได้เนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่ปู๊น เปิ้นอยู่วัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ ก็ตางปี้น้องแม่แจ่มก็ฟังกั๋นต๋ามสบาย ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เนาะ สันป่าตอง นี่ก็เป๋นสถานีตี้เปิ้นได้ฮับสัญญาณช่วงเวลานี้เป๋นต้นไปนะ ก็ขอบคุณเน่อ เจ้าหน้าตี้สถานีทุกคืน วันนี้ก็มาปบมาปะกั๋น ในวันพฤหัสบดีตี้ 7 วันนี้วันตี้ 7 แล้วของเดือนเมษา เดือนเมษานี่มีกิจกรรมหลายนะ บ่ว่าจะเป๋นเทศกาลปี๋ใหม่เมืองนะ แล้วก็งานประเวณีก็หนักเน่อ เรื่องสรงน้ำพระธาตุหยังต่างๆ งานปอยหลงปอยหล่อเนาะ ปอยหลงนี่ก็ปอยวัดปอยวา ถ้าว่าปอยหล่อนี่ก็ อันเปิ้นก็จะปอย อันนี้กะ หลากผาสาทครูบาเนาะ แต่ก็อากาศก็แปรปรวนเหมือนกั๋นเน่อ ฟังเปิ้นโทรมาหาต้านมหาแต่เจ๊านี่ ตางเมืองเป้าเมืองฝาง ฝนตกว่ะ แต่ตี้วัดพระ วัดนั้น พระธาตุจอมผอนี่ ศักดิ์สิทธิ์เน่อ มีฟ้ามีฝนหอ นึกว่า จอก้ามจะนี่เหวยอบแยบเป๊ะน้ำหมดเน่อ เฮ้ย มันเป๋นหยังหอ ครูบาแดงเปิ้นเอาตุงมาแถม เป๊ะหมดอะเน่อ ไอ้นั่นเป๊ะ ศักดิ์สิทธิ์แต๊ๆ นะ เดี๋ยวนี้แดดแสแหล่แล้วเน่อ บรรยากาศตี้วัดพระธาตุม่อนจอมผอ โอ้ ปี้น้อง ถ้าใผได้มาก็มาชมบารมีเน่อ ศาสนวัตถุต่างๆ เปิ้นก็มีกุฏิวิหารโบสถ์เจดีย์นะ มีแผวถ้ำ มีถ้ำ แล้วก็มีอุโบสถ โรงอุโบสถหลังใหม่ ตี้เปิ้นไปเปิ้นแป๋งมาเหมือนใผวะ เปิ้นว่า ฮะ ฝาก้ามสะกา เปิ้นเอาไม้เป๋นโขบเป๋นขาบมาแป๋ง โอ้ย เป๋นดีงาม หนึ่งในล้านนาเฮาเน่อ มีใน ก็กว้างขวางดี งบประมาณก็เส้งหนักอยู่เน่อ ศรัทธาเน่อ ตางภายในก็ตบแต่งงาม มีพระประธานเก่าแก่นะ เป๋นตี้กราบตี้ไหว้ตี้สา ซึ่งก็จะมีหนึ่งเดียวเนาะ อุโบสถ โรงอุโบสถหลังใหม่ตี้บ่เหมือนใผ ก็มาชมบารมีเน่อ ครูบาดอยเปิ้นแป๋งโดยวัย โดยระยะเวลานะ 2 ปี๋เองอะฮะ ว่าปี๋ป๋ายเนี่ยนะ ก็เป๋นปริปุณณังเสร็จสรรพเรียบร้อยเนาะ ก็จะได้ทำบุญถวายตานในวันพูกนี้แล้ว วันพูกนี้ก็ โห วัด 100 ป๋ายนะ เปิ้นก็จะนำต้นโคตานมาตานกั๋น เอาวันเดียวเลยอี้ดูเนาะ โอ้ สถานตี้นี่เหมาะสม มันร่มรื่น ต้นไม้ต้นตอกก็ โอ้ ร่มรื่น เป๋นดอกเอื้องต๋ามกิ่งไม้งาม ไม้ก็งาม เถิงเวลาเปิ้นดอกแล้ว แล้วก็ตางต้นไม้ต้นใหญ่ต้นโหลง เก๊า อันนี้เปิ้นว่าเก๊าไม้หลากหลายอะ น้ำ อันเป๋นอันน้ำก็สะดวกสบาย อันนี้ก็เป๋นบรรยากาศตางใน แต่คนบ่มีเนาะ ศรัทธาเนาะ เจ๊านี่หลายก่ะ เจ๊านี่คนเฒ่าเปิ้นก็มาตกแต่งห้างดากั๋น มาถวายภัตตาหารเพลกั๋น เดี๋ยวนี้ก็ห้างลื้อเหมือนกั๋นเนาะ โอ้ ก็เป๋นอย่างธรรมดา เฮามีหยังโควิดก็บ่รู้ อีเก้ก็ตึงๆ ตังๆ แฮะก่ะเนาะ อีเก้กา มหรสพเคิงแห่กา ปัดก้องกองแน่ โอ้ เป๋นต๋าดีม่วน เดี๋ยวนี้ โอ้โธ่ กึ๊ดใจ๋กั๋นอู้ว่า โอ้ อี้นี่จะหลองกู้ปี๋ก็ได้กา สุหุยมันเส้ง มันเปิงสุหุย จะหลองกู้ปี๋ก็ได้กา ไอ้หลอเนาะ ก็โดยน้ำพักน้ำแรงเนาะ ศรัทธาโดยเฉพาะก็พระสงฆ์องค์เจ้าตี้เปิ้นอยู่ กั๋นตี้นี่เนาะ เปิ้นเป๋นศาลาแล้วก็จ้วยกั๋นหมด ก๋างโต๊ะก๋างเต็นท์เนาะ ก๋างโต๊ะก๋างเต็นท์ก็ได้แฮงตุ๊ปี๋เขาเนี่ย โอ้ ตุ๊เจ้าพันนายเปิ้นจ้วยกั๋น เณรแต่ก็มีเก่า มีตุ๊เจ้า ได้ฮับรายงานมาได้ อนิจจัง ได้ฮับรายงาน อาจ๋ารย์พระครูเปิ้นบอกว่า วัดใหม่หนองหอย วัดใหม่หนองหอยนี่อยู่ต๋ำบลสันติสุข อำเภอดอยหล่อนี่ ก็แสดงความเสียใจ๋กับพระลูกวัดเปิ้นเน่อ ตุ๊ปี๋สุวรรณ ต้านพระอาจ๋ารย์สุวรรณ ฉายาหยังก็ลืมไปแล้ว จื้อเล่นเปิ้นตุ๊ปี๋เอนะ ตุ๊ปี๋เอนี่ก็อายุ 49 เองกะฮะ เนาะ เปิ้นได้ละสังขารไปโดยวัย 49 เปิ้นเป๋นพระลูกวัด วัดใหม่หนองหอย หนแล้วนี่ก็วัดไหน วัดเก่าหนองหอยเนาะ ตุ๊ลุงสิงห์คำ จักรวาโล ก็ก่ำลังประชุมเพลิงศพไป บ่เถิง 10 วันเน่อก้า 10 วันป๋ายเนี่ยเนาะ ตุ๊ปี๋เอเนี่ย คนหนุ่มคนก๋ำ เปิ้นก็ลุ่มหายต๋ายละไปแถม ก็ขอแสดงความเสียใจ๋ตวย คุ้นเคยกั๋นเป๋นอย่างดีกับตุ๊ปี๋ ตุ๊ปี๋เอ เปิ้นเป๋นตุ๊หนุ่มตุ๊น้อยตุ๊น้อง เปิ้นชอบปฏิบัติปะกั๋นงานปฏิบัติกู้ปี๋ กู้ปี๋ตี้วัดม่อนฤๅษีอะเนาะ คุณตุ้ยปี๋ดีงามนี่เนาะ เอี้ย อนิจจังเน่อ มันเต๋งของสังขารเนี่ย เป๋นธรรมดาเด้ จาติ จรา พยาธิ มรณะเนาะ เปิ้นก็จะมีงานวันตี้ 12 เนี่ยแหละนะ ต้านเจ้าอาวาสเปิ้นก็พระครูสังวรยติกิจนะ ต้านอาจ๋ารย์ธร อันนี้ก็เป๋นตี้เคารพนับถือ ตี้ตุ๊ลุงมีก๋านมีงานเปิ้นฮ้องไปกู้เตื้อ ไปจ้วยก๋านจ้วยงานเปิ้น แสดงความเสียใจ๋ตวยเน่อเนาะ ก็เลยประกาศหื้อนะ ต่อไปขอเอาเกร็ดความฮู้เล็กๆ น้อยๆ มาอู้มาจ๋าสักจั่วโมงนี่นะ จั่วโมงก็เดี๋ยวต่อไปก็ตุ๊ลุงแดง ต้านพระครูชลทานก็จะมาต่อกั๋นไปนะ เป๋นช่วงเป๋นช่วงไป อันนี้ก็เกร็ดความฮู้ในนี่ก็เปิ้นว่า นะโมพุทธายะ สวัสดีวันปุธทุกคน ในวันนี้วันปุธเนาะ ศรัทธาเนาะ วันพัดก่ะ อันนี้อันมาว่าละ เปิ้นว่าพระพุทธเจ้าอวยพร นี่ อันนี้พุทธธรรมคนเดิมเนาะ นี่นะ ท่านรองอำเภอลี้ ลักษณะเจ็ดประก๋าน ท่านมีจิตใจ๋สูงนักนะ เจ็ดประก๋านนี่มีหยังพ่อง ศรัทธา เจ็ดประก๋านนี่ก็ หื้อเฮาฮู้อ่อนน้อมถ่อมตน หื้อคนฮักดีกว่าจักทำเบ่ง กั๋นเฮาทำเบ่งนี่เปิ้นก็บ่ฮักอะนะ คอตั้งไว้นะ โอ้ย ยุงก็นักเด้อ ตั๋วใหญ่โท้ กั๋นแลงมาเถิงมียุงอะนะ ก็มีก๋านอ่อนน้อมถ่อมตนนะ คุณงามความดี แม้จะเป๋นแค่เงาอี้นะ แต่ติดต๋ามตั๋วเฮาไปจ๋นต๋ายนะ คุณงามความดีนี่ บ่หนีหายไปไหน อันว่าความดีนี่ทำหื้อกับใผไว้นั้น ก็บ่มีตี้ว่าลบลายหายสูญ บ่มีวันหายไป ไปหน้า ก็ก๋ายอาจจะเลิกลับหายจากสายต๋า แต่อันความดีนั้นบ่หนีหายไปไหน เปิ้นว่าสบายอกสบายใจ๋ เนี่ย คุณงามความดีนี่นะ อ้าว ในทุกวันนี้จิตใจ๋ของเฮานี่มักจะบ่อยู่กับเนื้อกับตั๋วอะ เปิ้นว่านะ จิตใจ๋นี่บ่ใค่อยู่กับเนื้อกับตั๋ว มันเป๋นจาใดนะ มันมีอยู่ พิจารณามีลักษณะอยู่เจ็ดประก๋าน เจ็ดประก๋านก็เปื้อว่าเฮาจะได้นำมาปฏิบัติตึงวันตึงวัน จะมีส่วนจ้วยหื้อจิตใจ๋ของเฮาปะกับความสงบนะ ความสุขกับจีวิต หยังตี้เป๋นตุ๊กข์ เฮาก็จะบ่เอาจีวิตเข้าไปข้องแวะอี้ดอก เฮาก็จะบ่ตุ๊กข์อยู่กับมันนะ ต่อไปจะเป๋นข้อนึ่งเนาะ ข้อตี้นึ่งนี่เป๋นจาใด เปิ้นว่าข้อตี้นึ่งนี่ จุ่งเป๋นผู้ตี้มีจิตใจ๋เต่งมั่นเต่งตรง เต่งธรรมอยู่เสมอว่ะ เนี่ย เฮาก็จะต้องแยกแยะความดี ความชั่ว ความถูก ความผิด ออกจากกั๋นชัดเจน เฮาก็จะต้องบ่ถูกกิเลสจักปา อี้ดู เปิ้นว่านะ บ่ถูกกิเลสจักปา ตี้จะก่อหื้อเกิดความเดือดร้อนภายในจิตใจ๋ของเฮา แล้วก็จะบ่เข้าไปเกี่ยวข้องกับความยุ่งยาก ความวิตกกังวล จะไปเป๋นเส้นหนามในจีวิต นะ อันนี้เป๋นข้อตี้นึ่งเนาะ ศรัทธาเนาะ อ้าว ต่อไปเป๋นข้อตี้สอง ข้อตี้สองนี่เป๋นจาใด มีเจ็ดข้อตวยกั๋นเนาะ ศรัทธาเนาะ ข้อตี้สองเปิ้นว่า จงมีจิตใจ๋ จงเป๋นผู้มีจิตใจ๋เมตต๋า นะ มีเมตต๋า มีกรุณาอยู่เสมอ ผู้มีจิตใจ๋เมตต๋ามักจะมีความสุข คอยจ้วยเหลือเผื่อแผ่ผู้อื่นอยู่เสมอ แล้วก็เมื่อเขาจะทำอะหยังจะกึ๊ดเสมอว่าเป๋นคุณหรือว่าเป๋นโต้ษ นะ เป๋นคุณหรือว่าเป๋นโต้ษกับผู้อื่น คนแบบนี้มักจะมีความสุข สุขก๋ายสบายใจ๋ อายุมักจะยืนยาว แน่ เปิ้นว่านะ อายุมั่นยืนยาว อันนี้เป๋นข้อตี้สองเนาะ ต่อไปก็เป๋นข้อตี้สามเนาะ ข้อตี้สามนี่ จงทำใจ๋หื้อมีความรื่นเริง มีความรื่นเริงอยู่เสมอ มีสาระ คือบ่เอาตุ๊กข์มาใส่ไว้ในใจ๋ บ่กึ๊ดเล็กกึ๊ดน้อย วิตกกังวลไปหื้อหมด ทำจิตใจ๋ของเฮาร่าเริง รื่นเริงร่าเริงนะ บ่ว่าจะอยู่ตี้ใด สำรวม เปิ้นว่าไม่ทะเล้น ทำหื้อรำคาญผู้อื่น อย่าอู้ เปิ้นว่าอย่าได้พูดหื้อคนอื่นเสียใจ๋ หื้อเปิ้นได้หัวเราะยิ้มจากดวงใจ๋ สิ่งนี้จะทำหื้อร่างก๋ายจิตใจ๋ของเฮาสดใสบ่แก่ นี่ จะมีสดใสตี้บ่แก่ อันนี้เป๋นข้อตี้สามเนาะ ศรัทธา ข้อตี้สาม ต่อไปก็จะเป๋นข้อตี้สี่ ข้อตี้สี่นี่เป๋นจาใด ข้อตี้สี่นี่เปิ้นว่าจงมีสติสัมปชัญญะอยู่เสมอ นี่ เฮาจะต้องปลุกสติฮู้สึกโตอยู่เสมอ ระลึกเถิงทุกขณะว่าเฮานี่ก่ำลังทำอะไรนะ จะป่อยหื้อใจ๋ลอยบ่อยๆ ขยะความกึ๊ดนี่เฮากึ๊ดนักเนาะ ขยะความกึ๊ดนี่จะเกิดขึ้น อันเรื่องตี้บ่สบายใจ๋ กึ๊ดซ้ำๆ ซากๆ ซ้ำซ้อนไปมา หื้อเกิดขึ้นนะ กวาดขยะสมองขว้างไป อันนี้เป๋นข้อตี้สี่ ต่อไปเป๋นข้อตี้ห้าเน่อ ป้อออกแม่ออกศรัทธา มีเจ็ดข้อตวยกั๋น ข้อตี้ห้านี่เปิ้นว่าจงปอใจ๋ในสิ่งตี้เฮามีอยู่ เนี่ย บ่ทะเยอทะยาน บ่ฟุ้งเฟ้อ บ่ก่อหนี้ จงพอใจ๋ในสิ่งตี้ตนมี จงยินดีสิ่งตี้ตนได้นะ ในสิ่งตี้เฮาเป๋นอยู่เสมอนะ เฮา คือเฮามีน้อย หรือมีนักก็ต๋าม มีน้อย ได้มาน้อย หรือได้มานัก ก็ปอใจ๋ในสิ่งตี้เฮาเป๋น ใจ๊จีวิตง่ายๆ มีข้าวกิ๋นสักจาน มีเสื้อผ้าปิดก๋าย อี้ดูก็ปอใจ๋แล้ว นี่เนาะ ต่อไปก็เป๋นข้อตี้หก ข้อตี้หกนี่เป๋นจาใด สงบใจ๋อยู่เสมอ อย่าสิ้นหวัง อย่าได้โลภ อย่าได้ เปิ้นว่าอย่าได้ต้องก๋านสิ่งตี้บ่ถูกต้อง อย่าหมกมุ่นเรื่องตี้ได้เสียมากเกินไป นี่ อันนี้เป๋นข้อตี้หก ต่อไปเป๋นข้อสุดท้ายเน่อ ข้อตี้เจ็ด ยาวพ่องเน่อ ศรัทธาเน่อ ข้อตี้เจ็ดนี่นะ ข้อตี้เจ็ดนี่เปิ้นก็ว่า จงทำตั๋วหื้อกลมกลืนกับมนุษย์ทั้งหลายอยู่เสมอ นี่ จะไปเป๋นแกะดำนะ อยู่เปิ้นว่าตกเมืองต๋าหลิ่ว หลิ่วต๋าต๋าม อยู่บ้านใดก็เอาไฟบ้านนั้น จะไปอวดฮู้อวดหลักกว่าเปิ้นเนาะ อย่าหื้อคนรอบข้างก๋ายเป๋นศัตรู๋โดยบ่จ๋ำเป๋นเน่อ นะ แล้วก็ทำใจ๋ และบ่ใจ้ปรับตั๋วกลืนกับสิ่งตี้ล้อมล้อมด้วยความชั่ว เฮาเพียงปรับตั๋วหื้อกลมกลืน ยืนหยัดในความคิด แม้จะอยู่ท่ามกลางความชั่ว โอ้ ขอบคุณเน่อ อยู่ท่ามกลางความชั่ว เฮาก็ต้องฮักษาใจ๋ของเฮาหื้อดีนะ แล้วบ่ใจ้ว่าไปตักทานคนตี้บ่ดีของเขา ไปตักทานความบ่ดีของเขา เพราะจะสร้างศัตรู๋ ทำความลำบากหื้อจีวิตของเฮา เฮาฮู้ว่าสามารถตักทานได้ก็สนับสนุนนะ อันนี้ก็เป๋นข้อตี้เจ็ด ข้อสุดท้ายเนาะ ตุ๊ลุงก็มานั่งแล้วก็เตียวไปเตียวมาผ่อง กั๋นแมง กั๋นอัน กั๋นยุง ยุงมัน หมออี่นี่ยุงนัก เดี๋ยวนี้มานั่ง ขอบคุณตี้ปอเอาน้ำมาหื้อเน่อ น้ำเย็นๆ นะมาหื้อตุ๊ลุงนะ ได้ฉันไป ช่วงเวลานี้มันก็แดดออกมาแล้ว ศรัทธา ณ ตี้นี่นี่มีแดดแดงออกมาแล้วเน่อ แต่เจ๊านี่ก็ได้ไปบ้านไปจองไป ต้านพระครูเปิ้นจวนไปแอ่วบ้านของอุ๊ยน้องนี่นะ แม่อุ๊ยน้อง คือว่าแม่กองคำทองคำนี่กะเนาะ เปิ้นก็ไปเยี่ยมเยียนตี้บ้านเปิ้นอยู่ฮิมถนนหั้นเนาะ เปิ้นว่า โอ้ หลวงพ่อสุจิตานุรักษ์ก็เกยมาแว่ เกยมาฉันเพล ครูบาดอยเขาก็มา ครูบาอาจ๋ารย์เปิ้นไปจะหลาย แม่อุ๊ยน้องนี่เปิ้นอายุ 73 แข็งแรงเนาะ เตียวได้แล็บแล็บแล็บ เปิ้นห่างหน้อย เปิ้นก็ฟังรายก๋านครูบาอาจ๋ารย์ทุกรายก๋าน เปิ้นอยู่คนเดียวนะ แต่ลูกหลานติมบ้านติมจองเนาะ หลานอยู่กับหลาน หลานก็ทำงานดี เปิ้นก็ คราวแล้วนี่ไปประชุม เปิ้นก็นิมนต์อาจ๋ารย์พระครูไปแว่ ก็มันค่ำแล้วไปบ่ได้แว่ แต่วันนี้ก็ปี้หนานเปิ้นโจนเอารถไปส่ง ก็ไปแอ่วไปเยี่ยม เปิ้นก็หื้อผางมาดู เอาผางมาหื้อผ่อง แล้วก็ขิง ขิงนี่เปิ้นเอาตำอะ เอาตำ ตำ ตำ แล้วก็ซอยมะนาวเข้าใส่ เอาน้ำผึ้งเข้าใส่ น้ำฮ้อนเข้าใส่ กิ๋นแก้โควิด แล้วก็ขอบคุณได้ไปปั๋นศีลปั๋นปอนกำบ้านกำจองเปิ้น แม่อุ๊ยกองคำทองคำ เปิ้นว่าเกยเป๋นดีเจมาไหนดู เปิ้นเกยจัดรายก๋านรุ่นแรกเลยอะนะ เป๋นประธานหยังหลายๆ อย่างตวยนะ ขอบคุณเน่อแม่น้อมเน่อ แม่อุ๊ยน้อง รุ่นนี้ไปก็ไก๋อยู่พ่องเนาะ เอาละ ต่อไป ตุ๊ลุงก็จะเล่าชาดกนะ เปิ้นว่า ภัทรคตชาดก เปิ้นว่านักเลงสุรากับหม้อวิเศษ นี่ เป๋นจาใด ลองฟังก่อนเน่อ หนังสืออันนี้ก็ได้ฮับจากต้านพระอาจ๋ารย์เจริญ โชติธัมโมเน่อ ตุ๊ปี้เลินเปิ้นถวายนะ ก็เป๋นนิทานพ่อง อาจ๋ารย์มหาก็ถวายพ่องนะ แล้วก็หลายๆ ต้านก็กอยเอามาเล่าสู่จู้กั๋นฟัง ก็เปิ้นมีเรื่องราวว่า ณ เชตวันมหาวิหารเนาะ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เมื่อปรารภเถิงหลานเนาะ ปรารภเถิงหลานอนาคตะ อันนี้เป๋นหลานต้านมหาเศรษฐีเนาะ คือนายอนาถปิณฑิกะมหาเศรษฐี เปื้อจี้หันโต้ษของก๋านเป๋นนักเลงสุรานะ เอ๊ะ มันเกยเล่าแล้วกำ ลองฟังผ่อเน่อ ศรัทธา มันจะบ่เหมือนกั๋นก้าเนาะ ก็มีใจ๋ความว่าอย่างอี้เน่อ ศรัทธาเน่อ ในอดีตนั้น พระตถาคตของเฮานี่เสวยพระชาติเป๋นเศรษฐี ตั้งอยู่ในตานบารมี ตลอดเวลาตี้เป๋นมนุษย์เนาะ เปิดโฮงตานจ้วยเหลือสังคม จ้วยเหลือจาวบ้านปี้น้อง จ้วยเหลือวัด จ้วยเหลือวาอี้ก่าเนาะ ปอเปิ้นเป๋นมหาเศรษฐี โฮมกิ๋น โฮมตาน โฮมเปิ้นตุ๊กข์ยากไร้เข็ญใจ๋ก็จ้วยเปิ้น จ้วยเปิ้นเปิดโฮงตานก้านี่ คนยากไร้เข็ญใจ๋ก็มาปึงบุญบารมี มากิ๋นตี้โฮงตาน เมื่อต้านเศรษฐีผู้นี้สิ้นจีบ ก็คือสิ้นอายุไปแล้ว ล่วงลับดับขันธ์ไปก็ไปเกิดเป๋นต้าวสักกะเตวราชโด ไปเกิดเป๋นต้าวสักกะเตวราช ส่วนว่ามีบุตรเน่อ เศรษฐีนี่มีบุตร สืบแตนทรัพย์สินต่อจากปอ คือบิดาเนี่ย เป๋นว่าลูกของเปิ้นนี่หมกมุ่นอยู่ในกามคุณตังห้าละ เป๋นห้อยน้อยจา เดี๋ยวก็จะขายกิ๋น ขายกิ๋นเนี่ย ทรัพย์สินตี้ปอแม่สะสมไว้ก็หายไป หายไป นะ ทรัพย์สินก็บ่หามาเติม กิ๋นของเก่าปอแม่ ในตี้สุด ทรัพย์สินเงินทองของปอของแม่ก็เสี้ยงไปหมด ก็เป๋นคน ก๋ายเป๋นคนเล่ร่อนว่ะ ลูกเศรษฐีเนี่ยก็ก๋ายเป๋นคนตุ๊กข์ยากไร้เข็ญใจ๋เล่ร่อน แต่ว่าต้าวสักกะเตวราช ซึ่งเกยเป๋นปอเนาะ เกยเป๋นปอของบุรุษผู้เป๋นลูกเลยนะ มีความเอ็นดู มีความเวทนาสงสาร เอ็นดูลูกเฮาแต๊เน่อ ผาดสมบัติ ลุ่มหายต๋ายจากแล้วก็บ่เหลือหยังสักอย่าง ก็เลย ปอเปิ้นก็เลยเนรมิต เนรมิตหื้อหม้อวิเศษ หื้อกับลูกใบนึ่งนะ สามารถตี้ว่าเนรมิตหื้อทรัพย์สินได้ หม้อวิเศษนี่ก็เป๋นหม้อตี้แก้วสารพัดนึกอี้ก็ว่าได้เนาะ มีหยังจะขอหยังก็ได้มานะ ออกมาจากหม้อลัวๆ หม้อวิเศษลูก ขอทรัพย์สินเงินทองก็ได้มาลัวๆ โอ้ บ่ต้องมาถ้าวันตี้ 1 วันตี้ 16 ก็ได้ตึงวันเนาะ แต่ถ้าว่าบุตรก็ยังประพฤติตั๋วบ่ดีเต๊อะนะ ประพฤติดุจเดิมนะ กิ๋นกิ๋นแอ่วแอ่ว เล่นบ่าแก้วไฮโล ปาเจ้าหมู่เจ้าฝูง เล่งเจ้าหมู่เจ้าฝูง มิตรปอกหลอกก็มาปอกหลอกนะ แม่ป๋ามันเนาะ มีอยู่หั้นวันนึ่งเน่อ บุตรเศรษฐีนี่ก็เมาไอ้เอื้อ เมาสุรา เมาสุราแล้วก็เดินมาเข้าบ้านเข้าจอง แต่งเอาหม้อวิเศษนั่นนะ โหงขึ้นแล้วก็ฮับ โหงขึ้นแล้วก็ฮับนะ โยนแล้วก็ฮับ โยนแล้วก็ฮับเองอะ แต่คนเมาเนาะ มันมีสติเนาะ นะ กำก่อนมันก็ฮับได้อยู่ เข้ากำสองกำ กำเดียวหลุดมือ หม้อวิเศษตกลงมาแตกกระจาย เออ นั่น หม้อแก๋งตองแตกไป นักเลงสุราก็บ่เหลือหยังแล้วกำนี้นะ สิ้นทรัพย์สินตึงหมดเลย ก๋ายเป๋นคนเล่ร่อนเหมือนเดิม นี่ อนิจจังเน่อ ในกาลต่อมานักเลงสุรานั้นก็คือหลานของท่านเศรษฐี ส่วนบิดานั้นก็คือเราตถาคต เรื่องนี้เปิ้นมีข้อคิดว่า ผู้ที่ตกเป็นทาสสุราไอ้อือนะ ย่อมไม่เจริญ เนาะ โอ้ สุราเมรัยนี่นะ ศรัทธาญาติโยมตังหลายเนาะ ก็หันมาหลายรายแล้ว ก็ดีมาหลายรายนะ ศรัทธา บ่ใจ้ใค่ว่าใผแหละเนาะ บางคนนี่กิ๋นโหราณนำนะ เปิ้นหามไปออกไปนอกกองก็มีนะ มีหั้นหลายเนาะ มันตึงงานศพตึงกู้รายอะนะ เปิ้นหามออกไป เอาไปแจขี้หมาว่ะ เดี๋ยวนี้มีก้าขี้หมาเนาะ ขี้หมามาอยู่ต๋ามจานโน่นนะ เอาไปแจน้ำ ขี้เหล้านั่นก็ผุดออกปากมากำ กิ๋นข้าวเยียะหาไปเลย เหมือนอะ กิ๋นข้าวจะได้ไวหา กิ๋นข้าวได้ไวหา เหมือนนั้นมันเลิกได้ก่ะ มันไปบวชเป๋นตุ๊เจ้า เออ เขาก็ไหว้มาแต่นี้ โอ้ กว่าจะไหว้นี่ก็มึนเน่อ ทีนี้ก็ อันมีหั้นวัดนึ่งอะ เปิ้นมีตุ๊เจ้า เปิ้นนิมนต์ตุ๊เจ้าขี้เหล้านี่ก่ะ แต่เปิ้นใจ้เหล้าแล้วนะ เปิ้นเลิกแล้ว เปิ้นก็ไปบำเพ็ญบารมีธรรม สร้างเจดีย์ภายในปี๋เดียวแล้ว ดู นะ ปรากฏว่ากั๋นจะกึ๊ดสร้างอะใดก็มีคนมาอุดหนุนมาจ้วย จ้วยบริจาคทรัพย์สินเงินทอง สร้างอะหยังก็กึ๊ดลุกแล้วโวย นะ อันเนี้ยเนาะ บารมีนี่เปิ้นว่าคนล้มอย่าข้าม กลับเป๋นคนดีมาได้ เนี่ย มีตี้จิตตี้ใจ๋เนาะ เนาะ อันนี้ก็คือนักเลงสุรา เล่าหื้อศรัทธาได้ฟังกั๋นเน่อ เป๋นอัน เป๋นน้ำธรรมกำสอนก็ว่าได้เนาะ เป๋นนิทานเล่าหื้อฟังบ่ดายเน่อศรัทธานะ แล้วก็ยังมีแถมอยู่เนาะ ศรัทธาเนาะ นิทานธรรมก็ยังมีแถมหลายอยู่ ก็เดี๋ยวก่อน ก็ก่อนตี้นี่ก็ตุ๊ลุงก็จะได้ประกาศอันนี้กั๋นเน่อ โอ้ ศรัทธาต้านใดมาก็เจริญปอนเน่อ ศรัทธาเน่อ ตี้เดินต้าเดินตางมาเถิงแล้ว ท่านผู้นึ่งผู้ใดจะร่วมบริจาคให้ฮอมท่านมหาก็มีหั้นแล้วเน่อ จะร่วมกิ๋นร่วมตาน งานปอยหลวงนี่ต๋ามกู้ปี๋นี่ ปะโต้ ม่วนแต๊ม่วนวา เดี๋ยวนี้มันก็ เยียะ ต้องฟ้าเปิดแล้วเน่อ ศรัทธา มีละฟ้าฝน เจ้าสีมืดนะ มีฝนสักหยดอะ ตี้อื่นนี่ตกตี้วัดอันตางสันเหมิงเนี่ย ตกเนาะ ท่านมหาเนาะ ท่านมหาเปิ้นบอกว่าเจ้าเปิ้นโทรกั๋นมา ก็ตังบ้านตังจองเปิ้นตกกั๋น แต่ตี้นี่มันตกก็ดีละ แดดละเนาะ ก็ขออนุโมทนา ศักดิ์สิทธิ์แต๊ๆ เนาะ ขอบคุณเน่อ ญาติโยมรวมทำบุญกั๋นก็เจิญกั๋นได้ เจ้าก็มาฮับสังกั๋นหลายท่าน จะไปชมบารมีอุโบสถก็ขึ้นไปไหว้ได้เน่อ ขึ้นไปกราบนมัสการหลวงอุโบสถหลังใหม่บ่เหมือนใผนะ ผ่อฝาเปิ้นทำโดยไม้ ไม้ก็บ่ใจ้ไม้ธรรมดา ไม้เนื้อแข็ง เนื้อผ่าเป๋นโขบเป๋นขาบแป๋งฝา ผ่าเป๋นโขบเป๋นขาบแป๋งฝามัน แล้วก็ภายในนั้นก็กว้างขวางเนาะ บุกเปิ้นจะต้านแล้วเน่อ มีงานวันเดียวบุก ศรัทธาหัววัด 100 ป๋ายเนาะ ต่อไปตุ๊ลุงขอประกาศแทรกหน่อยเน่อ งานพระราชทานเพลิงศพเนาะ สุมาเต๊อะเนาะ ขออาศัยประกาศหน่อยนึ่งว่าเปิ้นโฮมงานกั๋นนะ ณ ตี้วัดมะครับทองไร่ดง ในตำบลน้ำดิบ อำเภอป่าซาง พระครูกิติยาณพิสิทธิ์ อันนี้เปิ้นเป๋นป้อครูตุ๊ลุงเหมือนกั๋นเน่อ เป๋นพระอนุสาวนาจารย์ เปิ้นได้ละสังขารไปได้ปี๋ป๋ายอะ โดยวัย 84 พรรษา 54 วันนี้นี่ก็เปิ้นจะเป๋นคืนตี้สามเน่อ ได้นิมนต์พระนักเตสน์ พระครูสมุห์ นันทวิทย์ นันทธรรมิโก วัดสวนดอก ได้เป๋นองค์เตสน์เนาะ สวนดอกละปูนปู้นนะ คณะสงฆ์ตำบลบ้านกอก คณะสงฆ์ตำบลนครเจดีย์เขต 2 คณะศรัทธาวัดกู่งูลื่น คณะศรัทธาวัดห้วยอ้อ คณะศรัทธาอารามใหม่ป่าฝางเน่อ เปิ้นจะเป๋นเจ้าภาพคืนนี้นะ คืนวันพูกนี้ก็วันตี้ 8 รองสุดท้าย ก็ท่านพระครูปลัดธีนวัฒน์ ญาณสิทธิวาที ครูบาฟลุกเน่อ วัดยางกวง อาจจะเตสน์ธรรมมาทีเน่อ คืนวันพูกนะ วันตี้ 8 คณะสงฆ์เจ้าภาพก็คณะสงฆ์ตำบลบ้านเลิน คณะสงฆ์ตำบลตาตุ่ม คณะศรัทธาวัดวังกู่ คณะศรัทธาวัดโบสถ์น้ำดิบ คณะสงฆ์สำนักพรหมมงคละ พระสงฆ์ สำนักสงฆ์พรหมมังคลารามนะ แล้วก็คณะศรัทธาอารามจำชมพูเนาะ แล้วก็คืนสุดท้าย คืนวันตี้ 9 เน่อ ศรัทธา ประกาศมันแล้วเนาะ ก็ขออาศัยประกาศกระบอกเสียงสถานีต่างๆ ตวย ก็วันตี้ 9 คืนตี้ 9 สุดท้าย องค์เตสน์ก็ได้รับเมตตาจากพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูนเน่อ วัดพระธาตุหริภุญชัย จะเป๋นองค์แสดงธรรมคืนสุดท้าย ก็เจ้าภาพคณะสงฆ์ตำบลม่วงน้อย คณะสงฆ์ตำบลแม่แลง คณะศรัทธาวัดหนองผาขาว คณะศรัทธาวัดกู่แก้วนาคราช แล้วก็ชมรมกำนันผู้ใหญ่บ้าน อันนี้เป๋นเจ้าภาพเน่อ คืนสุดท้าย วันตี้ 10 ก็เป๋นวันพระราชทานเพลิงศพเน่อ วันตี้ 10 นะ 10 เมษาเนาะ ก็ขอประกาศผ่านในรายการนี้ตวยนะ เอาละ ต๋อนนี้คณะศรัทธาตังใดรถตู้มาแล้ว บุกเดี่ยวเตรียมลำรถตู้ มาแล้ว ก็เอี้ยเนาะ ศรัทธาภาคสนามเนาะ ปอยหลวงโหวัดมาก็ตักตายเปิ้นพ่อง แต่เจ้าก็ขอบคุณตางคณะศรัทธาวัดทรายมูลเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครู ต้านพระครูสังวรศิลาภิรักษ์เนาะ เปิ้นก็มา ปากั๋นมาจัดหลายเน่อ วัดทรายมูลนี่ เปิ้นมาตาน แล้วก็พร้อมกับมาฉันเพลนี่ โอ้ มาอู้มาโหนกั๋นนี่จัดมึนเน่อ ต้านพระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล พร้อมกับคณะศรัทธาก็มากั๋น จัดหนักจัดหลายเนาะ เอา ต ต่อไปนี่ก็แถมข้อคิดนึ่งเน่อศรัทธา เวลาก็ยังหลายอยู่เนาะ เวลายังหลายอยู่ ต่อไปก็เอาข้อคิดนิทานชาดกแถมกำนึ่งเนาะ ศรัทธาเนาะ อันนี้ก็บ่ปอยาวเหมือนเก่าอะนะ ก็มอกปอหายปอดี ต๋อนนั้นเปิ้นก็โหวัดมาก็ปันปอนกั๋นในโบสถ์เน่อ ศรัทธาญาติโยมตี้เดินตางมาแล้ว เอาผ้าอันนี้ออกไป มีตุ่นคา มีตุ่นกล้วย ตุ่นอ้อย จอน้อยตุงใจ๋ ใส่รถตู้มาตวย ใส่รถตู้มาตวย นี่เปิ้นมาตกแต่งห้างกั๋นก้าเนาะ ตกแต่งห้างดาตานกั๋น จะเอาไว้ตางใด วันพูกนี้ก็ ช่วงเจ๊าก็จะมีก๋านทำบุญตักบาตรเน่อ ศรัทธาเน่อ ตี้วัดพระธาตุม่อนจอมผอ อันนี้เรื่องคนขี้ขโมย ขี้ลักกับขี้ขโมยนี่มันเป๋นปี้กับน้องนะ อยู่ตวยกั๋นได้ คนขี้ขโมยนี่ก็มีเรื่องมาว่า มีป้อจายสองสหายเน่อ ปากั๋นไปฟังเตสน์ฟังธรรมตี้วัดพระเชตวัน คนนึ่งนี่ตั้งอกตั้งใจ๋ฟังธรรมแต๊ มันตึงนั่งนิ่มต๋ามกระแสธรรม ก็สำเร็จเป๋นพระโสดาบันเนี่ย ก่อนเปิ้นสำเร็จง่ายกั๋นเน่อ นะ แต่แถมคนนึ่งมันจ้องตี้จะขโมยของคนอื่น คันมันมีมือถือวางเหก้า ไอ้เนาะ เอากระเลิบขวาง วางไว้เห มันนึ่งต๋ามันสอดไปมันน่ะ ขโมยมันต๋ามันโวยน่ะ ต๋ามันสอดไปหาของผู้อื่น ปอมันหันขอดเงินว่ะ ตี้จายคนนึ่งมันขายผ้า หันขอดเงินผู้ตี้ขายผ้า ป้อจายตี้ขายผ้าคนอื่นนะ มันก็ไปขโมย ขโมยแก่เอาไปนะ แล้วก็ได้เงินไปเถิง 5 มหามาสกเนาะ 5 มาสก เอาไปเป๋นก๋ากับข้าว นั้นเวลาเย็น เอาเป๋นก๋าอาหารก๋านกิ๋นต๋อนเวลาเย็นว่ะ โยมคนนึ่งนะ เปิ้นไปฟังเตสน์ฟังธรรมกั๋น แล้วก็อีกคนนึ่งกลับมาเถิงมือเปล่า กลับมามือเปล่า คนตี้เปิ้นขโมยนะ ตั้งใจ๋ฟังธรรมนี่มามือเปล่า บ่มีก๋ากับข้าว คนตี้ขโมยจึงเยาะเย้ย เยาะเย้ย เฮ้ย คิงยังกิ๋นบุญคิงหั้น บุญคิงฟังธรรมยังกิ๋นบุญ เยาะเย้ยไปต๋ามนั้นเนาะ คนก็มาเยาะเย้ย คนขี้ขโมยก็เยาะเย้ย เปิ้นว่า เปิ้นเป๋นบัณฑิตเดินตางไป จึงบ่ได้ จึงบ่ได้หยัง เปียงแต่ได้ก๋ากับข้าวก็บ่ได้ เนี่ย ตั๋วเป๋นบัณฑิตแต๊ๆ มีปัญญา มีผญาปัญญา สู้เฮาบ่ได้ เฮาแซบเปิ้นมาเนี่ย เฮาซื้อข้าวมากิ๋นแล้ว เนี่ย นี่เปิ้นเยาะเย้ยดู ขโมยมันเยาะเย้ย มีอยู่หั้นวันนึ่ง หลังจากว่าเปิ้นคนตี้เป๋นคนดีนั่นนะ จึงปาไปทูลเล่า เอาเล่าเรื่องหื้อพระพุทธเจ้าฟัง ไปเอาเรื่องไปถวายพระพุทธเจ้า พระพุทธเจ้าจึงตรัสขึ้นว่า ผู้ตี้ฮู้ว่าเป๋นคนพาล ปอจะเป๋นบัณฑิตได้พ่องนะ ส่วนผู้ตี้เป๋นพาลเนี่ย แต่เข้าใจ๋ว่าตั๋วนี่เป๋นบัณฑิต อันนั้นเรียกว่าพาลโดยแท้ หมายความว่าตั๋วเป๋นพาลแต๊ๆ หาว่าเป๋นบัณฑิตนี่นะ อุปภิออกมา เป๋นพาลโดยแท้ดังนี้นะ เรื่องนี้เปิ้นจี้หันว่า คนมือไวใจ๋ไว คนมือไวใจ๋เร็วย่อมมีมาตั้งแต่ไหนแต่ไรแล้ว โอ้ แต่กั๋นเนาะ ตั้งแต่ครั้งพุทธกาลแล้วเนาะ คนตี้มือไวใจ๋ไวนี่นะ ขี้ลักขี้แซบเปิ้นนี่นะ เปิ้นจี้หันว่า คนเลวโดยมากย่อมไม่รู้ตัวว่าเลว นี่ หันคนดีเป๋นคนเลวไปหมด อันนี้ก็จบลงไปซะดาเนาะ เป๋นนิทานก้อมชาดกก้อมนะ มาเล่าสู่จู้กั๋นฟัง ผ่อพระตำปูนก็เปิ้นก็เยียะก๋านทำงานกั๋นเนาะ อันพ่องก็เตียวไปเตียวมา เหลียวผ่อตุ๊ลุง อันนี้เปิ้นตุ๊เจ้าเปิ้นอู้หยังนั่นน่ะ เฮ้ย เปิ้นฟังบ่ฮู้เรื่องก้า อันนี้เป๋นภาษายองนะลุงเน่อ ภาษายอง ภาคภาษายองเนาะ ก็อย่างนั้น จ้วยกั๋นไปอยู่หอวัดหอวาก็จะมาอยู่เลยๆ วันพูกเปิ้นบ่ได้มา อย่างปี้น้องตางซ้ายมูล จะไปวันพูกบ่ได้มา มีก๋านมีงานเนาะ ไอ้แม่จะขึ้นไปไหว้นะ ก็ไปไหว้พระธาตุเนาะ ขึ้นไปไหว้ ไปไหว้องค์พระธาตุเจ้า วัดพระธาตุจอมผ่อนี่ หนึ่งในเก้าจอมเนาะ ศรัทธาเนาะ นะ ว่าเป๋นวัดตี้ร่มรื่น มีห้า บ อย่างอาจ๋ารย์พระครูว่าน่ะ บริเวณ บริวาร บริการ บริกรรม มีหลาย บ บริเวณเปิ้นกว้างขวาง แล้วก็ร่มรื่น สะอาดสะอ้าน ตุ๊เจ้าเปิ้นมี 10 ปายกั๋นเนาะ ศรัทธาเนาะ แต่เณรเปิ้นมีนะ หลวงพ่อครูบาเปิ้นก็เป๋นเจ้าอาวาสแข็งแรงเนาะ เป๋นผู้ตี้ว่าเป๋นสล่าตวย ลูกศิษย์ลูกหาก็เป๋นสล่าหมด บ่ว่าตุ๊ปีบุญเขา ตุ๊ปีอ๋อยเขา หลายๆ ท่าน ได้เป๋นสล่าเหมือนกั๋นหมดนะ ตุ๊ปีตังหลาย ก็ตุ๊เจ้าก็หนุ่มแน่นทั้งหมดเนาะ อย่างวัยรุ่นก็มี ได้จ้วยกั๋นเนาะ ได้จ้วยกั๋น อันเป๋นอันว่างานมอกางโต๊ะกางเต็นท์ ขนโต๊ะขนตั่งนี่ มันต้องใจ๊จาวบ้านเนาะ เอาตุ๊ปีตุ๊น้องเขาน่ะดู เปิ้นปอก๋านเปิ้นละนี่นะ ศรัทธาญาติโยมก็เจิญกั๋นเนาะ ใผจะไปไหว้ไปสาสักการะปู๋จายังพระธาตุเจ้า หรือว่าจะไปชมบารมีองค์พระธาตุ ไปผ่อโลงอุโบสถหลังใหม่ ซึ่งก็บ่มีตี้ไหนจะเหมือนเนาะ ก็ต๋อนนี้ก็สร้างเป๋นปริปุณณังเสร็จสรรพเรียบร้อยแล้วเนาะ ต๋อนนี้ก็ศรัทธาญาติโยมก็ก่ำลังทยอยกั๋นขึ้นมา 13 นาฬิกา อันใจ้ 15 นาฬิกา 41 นาที กูต่อสู้นี่เปิ้นเล็บไปเล็บมาแล้วเนาะ ก็เดี๋ยวจะได้ปบปะกับต้านพระครูชลธารพิทักษ์นะ ตุ๊ลุงแดง โอ้ นับถือน้ำใจ๋แต๊ๆ เปิ้นอยู่วัดคนเดียวนะ วัดบ่ใจ้วัดเฮา ดีกี่ก้อนก็บ่ใจ้ของเฮา เปิ้นมาจ้วยก๋านจ้วยงานแต๊ๆ เนาะ อันนี้น้ำจิตน้ำใจ๋ตุ๊เจ้าเนาะ ตี้เปิ้นสละเวลาก๋านงาน เปิ้นว่าเอาพัดเอายศไว้วัดหมดมานี่ นี่ก๋ำกวาดไม้กวาดอย่างเดียวนะ โธ่ ลุกมาเมื่อเจ๊า ปฏิบัติปัดโปกวาดเผี้ยว แล้วก็ออกความคิดแป๋งสวนหย่อมแป๋งน้ำตก ได้ก๋านได้งานเนี่ย เอาตุงเอาจอหยังมาตวยประดับ โธ่ นี่นับถือน้ำใจ๋ ตังพระครูเปรมารามก็เหมือนกั๋น เอาเคิงมาจ้วยแถมนะ พระครูบวร เปิ้นก็เอาเคิงมาจ้วย ถือว่าเป๋นลูกศิษย์ลูกหาของครูบาดอยเหมือนกั๋นเนาะ ก็เคิงเสียงเปิ้นก็ดัง บึดนี่จะนอนเนี่ย บึดอะ โยมก็เวนเตนไปเนาะ เวนไปต๋ามรอบเจดีย์เนาะ มาเอาดอกบัวตี้นี่เนาะ เวนไปรอบขวาสามรอบ พุทโธ ธัมโม สังโฆไป อิติปิโสไปเนาะ เปิ้นจะเข้าใจ๋ บ่เข้าใจ๋ ว่าอู้เสียงย้องเลยนะ นะ เอา เมื่อว่าใก้เวลาแล้ว ศรัทธาญาติโยม เหลือแถมบ่กี่นาที ตุ๊ลุงก็จะลองเช็คคืนเนาะ แจ้งผลก๋านฮับฟัง ตังใดฝนตกพ่องจ๊าไอ้เนาะ ฆ่าเวลาให้หน่อยนึ่ง เจริญปอนเจ้า จะโทรมาก็โทรมาได้นะ เดี๋ยวตุ๊ลุงออกรายก๋านแล้วก็จะได้ไปเยียะก๋านต่อนะ แต่วันพูกนี่ก็จะได้ปิ๊กตวยต้านพระครูสุเมธธรรมเสวีเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นเคลียร์แล้ว เปิ้นก็หันใจ๋ตุ๊ลุง ตุ๊ลุงก็ไปจ้วยงานขาวดำ จ้วยงานศพตุ๊น้าเนี่ยเนาะ ซึ่งก็เป๋นครูบาอาจ๋ารย์ตุ๊ลุง ก็มานอนนี่สองคืน แต่ปูนก็ละบ่ได้ ต๋อนนี้ก็ละบ่ได้อะนะ เจริญปอน เจ้า ไหว้สา เจ้า อยู่ไหน ฝนตกไหม บ่ตกเจ้า บ่ตก มีแดด ไม่ต้องดีน้ำร้อน แต่เจ๊าตกแต๊ตกแม่ตุ๊ลุง อ๋อ ยินดีด้วยนะ ฝนตกนะ ฝนตกก็ดีละ ยินดีอ่ะ แม่ดวงดี น้ำลัด จอมตองปู้นเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อยู่ตังใด แม่เสาวลักษณ์เจ้า ชัยปราการ โอ้ จังหวัด อำเภอชัยปราการปู้นเนาะ เจ้า ฝนตกตะคื นแล้วตุ๊ลุง มาหาเมื่อเจ๊านี่ โอ้ เต็มอกเต็มใจ๋ ฝนตกก็ เจ้า จุ่มเย็น ต๋อนนี้แดดอ่อนๆ อยู่ เจ้า เจ้า โอ้ ขอบคุณหลายๆ เน่อ เจ้า โอ้ ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ ลืมประกาศไป แม่อุ๊ยหม่อนโนน พรหมมาแบนดำเน่อ เปิ้นอยู่บ้านป่าเบาะ อายุ 104 ปี๋ เปิ้นได้เสียแก่จีวิตไปนะ บ้านป่าเบาะ ตำบลแม่แลง ไหว้สาครับผม เจริญปอนน้องเบล ครับ ไหว้สาบารมีธรรมพระครูทุกท่านทุกคนเน่อ ทุกตนทุกองค์เน่อ ฟังอยู่นะครับผม 104 ชัดเจนนะครับ แล้วก็อัน คือกำลังใจ๋ผู้อำนวยก๋านทุกสถานีด้วยนะครับ โดยเฉพาะ 104 ด้วยเน่อ ขอบคุณน้องเบลเน่อ สาธุ สาธุ ครับ อู้เถิงแม่อุ๊ยหม่อนนวล พรหมมาแบนนี่ เปิ้นอายุ 104 ปี๋ กับ 4 เดือนกับ 5 วัน เปิ้นละสังขารเสียจีวิตไปเมื่อวันตี้ 5 เน่อ เปิ้นจะเขินศพ จะส่งสก๋านตานขาบวันตี้ 10 วันตี้ 9 ตุ๊ลุงก็จะไปต๋อนเต็งนะ จะไปเอาผ้าไตรปัจจัยไปหอม เอามันติดงานไหดุงมันสุบจับกั๋นได้ ไปวันตี้ 9 เวลาเต็ง เจริญปอน เจริญปอน แม่ปานีกะ แม่ปานีจากเมืองฝางเนาะ มม น่ะ ขอบคุณหลายๆ เน่อ แม่ปานี อยู่ดีมีสุข อำพุกอะไรปิ๊กละ อำพุกก็โคตรต้านเปิ้นเข้าแล้ว บ่มีหยังแล้วเนาะ โอ้ สาธุ สาธุ แม่ปราณี มม แม่มาวขี้เหล็กเน่อ โทรมาหื้อกำลังใจ๋ปี้น้องเมืองฝาง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อุ๊ยฟังอยู่เน่อเจ้า แม่อุ๊ยอิน แม่อุ๊ยอินคนลือเจ้า ฟังชัดเจนดีเนาะแม่ เจ้า ชัดเจนเจ้า สาธุ สาธุ เจ้า อุ๊ยอินจากแม่สาบสะเมิงเนาะ เจ้าตุ๊ลุง แม่บัวพัด เจ้า ฟังอยู่เน่อ สาธุ สาธุ ม่วนแต๊ สาธุ แม่บัวพัด กุหลัน เจ้า แล้วก็เน่อ ม่วนดี ว่าจ๋าเน่อตุ๊ลุงเน่อ ขอบคุณแม่บัวพัดเน่อ เจ้า สาธุ แล้วไปเน่อ สันติท่านพระสมภารนะ ฝากแม่จงดีไปเหีย ฝากหอมแม่จงดีไปละ ฝากหอมก่อนแล้วละ ฝากหอมก็ได้ฮับแล้วกะ เจริญปอน กราบไหว้สาครับหลวงลุง เณรลักษณ์ ครับ เอา อันหมอนี่ก็ไปลักสตางค์เปิ้นแต๊ เปิ้นขายผ้ามาไปลักสตางค์เปิ้นเหีย เอาตังค์มาเป๋นก้ากับข้าว แล้วขึ้นไปเยาะเย้ยเปิ้นนี่ เกียมกิ๋นบุญขี้หั้นนี่ กิ๋นบุญขี้หั้นนี่ ปะโถ ก๋านเฮาได้ตึงบาทกั๋นน่ะ สมัยว่าห้ามาซกได้ตังค์บาท ห้ามาซกอะ ครับ เอาตังค์บาทนึ่งซื้อกับข้าวนะ ครับ โอ้ ฝนบ่ตกเนาะวันนี้เนาะ อันฝนตกอะ โอ้ ตกขนาดนักเน่อ เอ๊ะ หลังว่าโตเถิงกั๋นอยู่กะแห ตังดอยน้อย ได้หดน้ำดอก พวกกั๋น พวกกั๋นตังดอยหล่อ ตังเจริญ เดี๋ยวนี้ตกอะ เจเจ โทรมาจะว่าตกขนาด แล้วก็ผมก็ โอ้ ตกตั้งแต่ 8 โมงจ๋นย้างบ่ายโมงอะ โอ้ ดีแต๊ๆ มันก่อนปี๋นี่มันตก มันดับปิดฝุ่นนะบ่ ปิดฮ้อนนะบ่เนาะ ครับ โอ้ มันเปิงดีออกปี๋ใหม่อะ ฝนอ่อยอะหน่อย นั่นกะ นั่นกะ ครับ เป๋นก๋ำลังใจ๋หลวงลุงนะครับ โอ้ ขอบคุณหลายๆ เน่อ ครับ ครับ ผม กราบไหว้สา สาธุ เณรลักษณ์เน่อ อันนี้นะ ปัญโญนันท์นะ เปิ้นว่าฝนตกจัดหลายว่ะ โอ้ ดีละ ดีละ ต๋อนนี้ขึ้นศักดิ์สิทธิ์เนี่ย มันตกเนี่ย เจริญปอน ไหว้สาตุ๊ลุง ถ้าอ่านข่าวเน่อ เตรียมโตเอาไว้ อย่านาสาเน่อ ปี๋ใหม่ ข่าวปี๋ใหม่เน่อ ฟังเน่อ คุณเน่อ วันเดือนปี๋ดีถี่ขึ้นค่อย เกือบจะสุดช้อย เรียบร้อยแถมปี๋ เมษานี้ใจ้เตรียมใหม่ราศี ต๋ามประเพณีปี๋ใหม่แก้ว หมู่เฮาล้านนาเฮฮาผ่องแผ้ว ต๋ามนี้ต๋ามแนว ม่วนล้ำ สนุกสนานเบิกบานเจ๋นล้ำ บ่มีอึ่งอ่ำสักลาย หมู่เฮาปี้น้องเปิ้นพ้องตังหลาย ตึงญิงตึงจายสบายจื้นชู้ ม่วนอกม่วนใจ๋จะใค่เล่าอู้ จ้วยกั๋นฟื้นฟูสืบไว้ ประเพณีเฮา คนเอาว่าใจ๊อย่าโปรดได้ลืมนา อนุรักษ์ปะปกป้อง ปกป้องฮักษา ของดีล้านนา ค้นหามาแท้ง ฮีตฮอย ฮีตอันฮีตเก่าฮอยหลัง ปลูกฝังหื้อแจ้ง อย่าได้ระแวงขวางสัตว์ เรื่องประเพณีคนดีเคร่งครัด ร่วมมาจัดร่วมสร้างกั๋นไป วัฒนธรรมนั้นผูกพันจิตใจ๋ ของล้านนาไทยยิ่งใหญ่เสี้ยงทาน สืบทอดกั๋นมา เข้าท่าทุกด้าน ฮีตเก่าโบราณอย่าละ ดินแดนล้านนา ถิ่นอารยะ ใผบ่โอดอ้างชมเชย ของดีเฮานั้นจ้วยกั๋นเปิดเผย อย่าได้ละเลย เมินเฉยอยู่ได้ สั่งสอน สั่งลูกสอนหลาน วงวานไก๋ๆ สืบทอดกั๋นไป ปี้น้องผู้จ๋าปราศรัย จะใค่เป่าร้องสิ่งตี้ถูกต้องมงคล ฮู้ตั๋วเอาไว้อย่าได้สับสน ปี๋เดินเวียนวนล่วงไป ล่วงป๊นไปหน้า อายุนั้นหนอ มันบ่อยู่ท่า จะหวนคืนมาอย่างนัก จบแล้วเจ้า ต่อวันใหม่เนาะ ยินดีเน่อ ข่าวจ่อย ข่าวจ่อยปี๋ใหม่เมือง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ น้องโบชัยปราการก้าเนี่ย แม่สีทอนนะ เจ้า อันอยู่ตังนอกตังโหลงเนี่ย จับเสียงบ่ใค่ได้ เหมือนห้องส่งเฮาแต๊ เจ้า แดดออกแล้วเน่อ อ๋อ ฝนตกหลายอะ เจ้า ตั้งแต่ตี 3 มาละเถิงนะเจ้า โอ้ ตกดีตกงาม ตกดีตกงาม มันก็ตกมาเดินเนี่ย มันยังจะพาท่านตกนะตุ๊ลุง ต๋อนนี้มีหอแดดแสแหล่เน่อ ศักดิ์สิทธิ์ขนาดเลย ได้เต็มใจ๋งานตุ๊ลุงโดยแต๊ๆ เนาะ ตุ๊ลุงแก้วเทคกำเดียวนะกะ จ๊ะ ตุ๊ลุงแก้วเสกคาถาเทคกำเดียวอะ เป่งลุ่ง จ๊ะ เทคกำเดียวกะ เจ้า ขอบคุณหลายๆ เน่อ เจ้า ก๋ำลังใจ๋นะตุ๊ลุง สาธุ สาธุ เจ้า สาธุ สาธุ ประคับประคองไปก่อน พวกเจ้าก็ว่ากั๋นดีๆ เนาะ นี่มันคนสูญสารอุณาน ตั้งแต่มันก็มีสมาธิเนาะ ก็เดี๋ยวตุ๊ลุงแดง หรือว่าต้านพระครูชลทาน เปิ้นตกปาดราษฎรเรียบร้อย เดี๋ยวเปิ้นจะขึ้นสู่เวทีละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จัน แม่จัน เสียงนี่จ๋ำได้ โอ้ ดีก่ะ มันมาตกตังเฮา ตี้เปิ้นเป๋นปอยหลงมันตกอะเนาะ มันแม่จันตกหลายเหรอ เวียงตาก๋าน โอ้ ก๋ำลังย่างปอบ่ายเนี่ย โอ้ ติ๋มใจ๋แต๊ๆ ติ๋มใจ๋ ลงบะ บะ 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 เลย อย่างนี้หลักกว่านะ เหมือนกั๋นนะ ตังเฮา โอ้ ดีใจ๋ ต้านอาจ๋ารย์ไปก็อันเอามือถือผอมก็แล้ว รดน้ำจ๋นบ่ฮ่วงตุ๊ลุงอะ ฝนตกบ้านเฮา ดีละ มันไปขำปอยหลง ศักดิ์สิทธิ์แต๊กั๋นนี่นะ กั๋นตกในจอ แล้วก็ ไปตกปุ้นน่ะ กั๋นตกในจอนี่ยอบแยบหมดอะเนอะ กั๋นตกนี่ตุงเต็งหมดแล้ว นั่นนี่เป๊ะหมดแล้วเนอะ ว่าหลายสีไปเลยเนอะ นั่นกะ ดีละ ยังเปิ้นยอมเหมือนกั๋นนะ ไปกินนี่เด้อตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เนอะ เจ้า ฟังป้อหนุ่มเนี่ยจ้ะ ต้านพระครูเปิ้นจะปิ๊กวันตี้ 9 แล้วเปิ้นหื้อตุ๊ลุงปิ๊กตวยพระครูสุเมธ พูกเอกอะ เปิ้นก็ปิ๊นโหงตังงาน พูกนี่เปิ้นจะอยู่ก่อนเนาะ ขอบคุณแม่จันหลายๆ เนอะ เจ้า งานก็มันมีหลายปี๋จ๋นแล้วนะ มันมาซุบจับกั๋นน่ะ แม่หลวงอัน แม่หลวงโนนพรหมาแบนก็ซ้ำมาเสียน่ะ จะได้ไปฮอมตานเปิ้น น่าจ้ะ มันจะเป๋นใจ๋อะเปิ้นน่ะ 104 ปี๋น่ะ อ้าว ขอบคุณเนอะ สาธุ สาธุ มีไหนละ มีคนเดียวเลยอะ 104 ปี๋อะนะ โอ้ นะ จะมีหลวงหม่อนท่ามกับหมู่ เนาะ หม่อนท่า 99 ละ โอ้ หน้า 99 แล้วเนาะ หมอนท่า โอ้ ดีแหละ อยู่ไปต๋ามบุญน่ะ ตึกไหนตึกหั้นน่ะเนาะ อยู่กับบุญ อยู่กับบุญแต่ เจ้า ไหว้สาเจ้า สาธุ สาธุ เจ้าก็ลืมถามอุ้ยอินนะ สะเมิงฝนตกก่อ อุ้ยอินก็เดี๋ยวโทรมาหาครูบาแดงเน่อ เดี๋ยวโทรมาหาครูบาแดงแตมกำเนาะ เอาละ ตุ๊ลุงสมควรเวลาเน่อ ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อน จะได้มอบเวรประเคนใหม่หื้อกับครูบาแดงกั๋นเป๋นลำดับต่อไปเน่อ พวกเจ้าก็ปะกั๋นใหม่เน่อ เจริญปอน ขอแตบไต๋ไหว้สาครูบาอาจ๋ารย์ตี้ฟังอยู่ตังวัดตังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายก ตายิกา หนุ่มน้อย จายญิงตังหลาย อันได้นั่งถ้าดาฟัง ยังบ้านยังจอง ยังหอยังเฮือน จุ๊ผู้นายคน รอบนี้เป๋นแถมรอบนึ่งตี้จักได้มาอู้จ๋า พบปะกับครูบาอาจ๋ารย์และปี้น้องศรัทธาตายกตายิกาตังหลาย ตังสถานีวิทยุ ขออนุโมทนาขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 เมกะเฮิรตซ์ อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน FM 104.50 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน FM 91.50 เมกะเฮิรตซ์ และสถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุเครือข่ายตี้ลิงก์สัญญาณผ่านต่อๆ กั๋นไป แปดจังหวัดภาคเหนือ ทุกสถานี ก๋านงานบนม่อนดอยจอมผ่อนี้นั้น ก็เริ่มกั๋นมาตั้งแต่ตะวา โดยพระภิกษุสงฆ์องค์เณร คนบ้านตี้เคารพนับถือตุ๊ลุงดอย ก็ได้ทยอยกั๋นขึ้นมาตี้บนม่อนดอยจอมผ่อ เปื้อจักมาจ้วยก๋านจ้วยงานของตุ๊ลุงดอย ตั้งแต่ตะวามา นอนฮั้งนอนแฮมกั๋นตี้นี่ อันใดมันสูงก็ค่ำหื้อมันต่ำ อันใดมันต่ำก็ยอหื้อกุง อันใดมันบ่เหมาะบ่งามก็จ้วยกั๋นแป๋งหื้อมันเหมาะมันงาม ในส่วนของตุ๊เจ้าก็ได้จ้วยกั๋น วันค่ำตะคืนก็หลับปอ 4 ทุ่มป๋าย จ้วยกั๋นตังในอุโบสถ ตังในวิหาร ก็เปื้อปู๋จากุณของตุ๊ลุงดอย เวลาลูกศิษย์ลูกหามีก๋านมีงาน ตุ๊ลุงก็อุตส่าห์หอบสังขาร 70 ป๋ายนี่ ไปจ้วยปิ๊กมาเดิ็กดึงกึ่งคืน กว่าจะแล้วนี่ก็ โอ้ ใจ๊เวลานัก หลายท่านตังบ้านตังจอง โทรศัพท์มาว่า ตุ๊ บนปุ้นฝนตกก่อ ก็บ่มีฝน มีก้าฟ้า เพราะอยู่ลุ่มฟ้า บ่ถ้ากั๋วฝน กั๋วก้าลมบนปั๊ดกิ่งไม้แห้ง เป๋นข่าวเป๋นเครือมาแล้วเฮ้ย เตวบุตรเตวดานะต้านตังหลาย อู้ง่าย อันตี้อู้ยากคือคนเฮาเนี่ย จะไปไปเน่อ อันนั้นยังไปอยู่นะ จะไปเยียะเน่อ ก็ยังลู่กั๋นเยียะกั๋นทำอยู่ อันนี้ควรเยียะ อันนี้บ่ควรเยียะ โอ้ อู้ยาก คนนี่อู้ยาก เตวบุตรเตวดานี่อู้ง่าย อย่างป้อหนานบุญธรรมอะ ก่ำลังจะไปอู้กับต๊าวตังสี่ไปเดี๋ยวเนี่ย อันนี้อู้ง่าย ขอเปิ้นบนบานศาลกล่าวเปิ้นว่าจะจัดงานปอยหลวงวัดดอยจ๋อมผ่อเน่อ วันตี้ 7 จะดาตาน วันตี้ 6 นี่จะจัดสถานที่ แล้ววันตี้ 8 จะปอยหลวง 9 จะตก 10 จะตก ขอหื้อเก็บครัวแล้วหมดก่อนก้อยตก โอ้ อู้จ๋ากับเตวดานี่จะอู้ง่าย คนเฮานี่จะอู้ยากอย่างตี้บอกตะเกียะ จัดงานปอยหลวงตี้ม่อนพระเจ้าสี่สองเมืองดอยนางแก้ว ก็อู้จ๋ากับเตวดาว่า ขอเตวบุตรเตวดาตังหลาย จุ่งอนุเคราะห์ยังผู้จัดงานจุ๊ต๋นจุ๊องค์ ก็โดยปารมีธรรมของพระธาตุเจ้าดอยตุงจ๋ำลอง พระธาตุเจ้าดอยสุเตพจ๋ำลอง ตึงสามหลังเนี่ย ปารมีธรรมของพระเจ้าสี่สองเมือง ปารมีธรรมของพระเดชพระคุณหลวงปู่ พระเทพวิสุทธิคุณ อดีตเจ้าคณะอำเภอดอยสะเก็ด หลวงปู่พระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า ขอแตบไต้ไหว้สา ปารมีธรรมต้านตังหลายเหล่านี้ ไปอู้ไปจ๋ากับพญาตี้ฮักษาน้ำฟ้าสายฝนตวยกำเต๊อะ ว่าจะจัดงาน ขอหลีกฟีกเว้นไปตางอื่นก่อน ตี้เปิ้นต้องก๋าน บนนี่บ่ต้องก๋านเต๊อะ กั๋วว่าจ้อตุง อะหยังตี้จัดไว้เนี่ย มันจะลุหลังปังเปเหียหายยายหยาด ก็ถ้าแล้วก๋านแล้วงานก็ตกเนาะ โอ้ แล้วก๋านแล้วงานเป๋น 2 วัน ป้อหลวงขุนลาวจะป้อเดือดร้อนน่ะ ตุ๊ลุงเหย ขอเอิ้นไปหาเตวดาก่อนเต๊อะ ไฟป่าก็จะเข้า กาแฟก็จะต๋าย กล้วยไม้ก็บ่เป๋นท่าละ เหี่ยวหลาบเหลบละ บ่าเดี่ยวนี้ เฮาเยียะจาใดหา เตวบุตรเตวดาตังหลายก็ได้ยินป้อหลวงขุนลาว เอิ้นผ่านตางไลน์คณะทำงาน เปิ้นก็บันดาลหื้อฝนตก ตกก็บ่ใจ้ตกน้อยๆ นะ ก็เฉพาะม่อนดอยนางแก้วกับขุนลาวนี่ หูหลับตับไหม้ต้านตังหลาย โอ้ ดอยตี้เกยแห้งก็เต๋มไปด้วยน้ำชุ่มฉ่ำ เพราะว่าบนหั้นมันเป๋นไม้สีเหล้าเก้ากำ เวลาฝนตกมาต้นไม้ก็อุ้มน้ำเอาไว้ เมื่ออุ้มน้ำเอาไว้ก็ทำหื้อหล่อเลี้ยงปี้น้องตังเจียงฮาย เพราะต้นน้ำของปี้น้องเจียงฮายอยู่ตี้ขุนลาว ขุนน้ำแม่ลาว ส่วนตี้ไปเจียงใหม่ก็ขุนน้ำแม่กวง ดังนั้นเตวบุตรเตวดาตังหลายก็หื้อฝนตกมา ตั้งแต่วันนั้นมา มืดก็ตก มืดก็ตกเหมือนเดิม แต่ตะวากับวันนี้วันพูก ได้อู้ได้จ๋ากับเตวดาตี้ฮักษาวัดฮักษาวา โดยเฉพาะละฮักษาเจติยะเจ้าม่อนจอมผ่อนะ ว่าขอหื้อฟ้าฝนหลีกฟีกเว้นไปตังอื่นก่อน แล้วก๋านแล้วงานก็ว่ากั๋นแถมกำเนาะ ขอเมตต๋าเต๊อะ เตวบุตรเตวดาก็จ้วย บ่าเดี่ยวนี้ขอซ้ำสอง ป้อหนานบุญธรรม ป้อจ๋ารย์วัด ไปปู๋จาต๊าวจตุโลกบาลตังสี่ละ ว่าจะกึ๊ดกิ๋นดาตาน ขอต๊าวจตุโลกบาลตังสี่จุ่งหื้อบ่าวนัตต๋า อันเป๋นบุตรต๋าก็ดี มาเลียบเล็งดูว่าผู้ข้าตังหลายจะกึ๊ดกิ๋นดาตาน เมื่อหันแล้วก็ขอนำเอาข่าวสารนี้เมือบอกหื้อแก่พญาอินตา จดไว้ในหนังสือ32 ต๋น ต๋นจ๋ำบุญและต๋นจ๋ำบาป ต๋นจ๋ำเส้นกับน้ำหยาดหมายตาน 32 ต๋น จ๋ำได้สามต๋นเนี่ย ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำเส้นน้ำหยาดหมายตาน นอกนั้นลืมไปหมด 32 ต๋น มีใผพ่อง เตวบุตรเตวดานี่นะ วันพูกวันฮือจะหื้อมหาเปรียญธรรมหกเจ็ดประโยคมาอู้ฟังว่าเตวบุตรเตวดา 32 ต๋นนั้นมีใผพ่องนี่นะ ก็ขอเปิ้นว่าหลีกฟีกเว้นไว้ก่อน ขอเตจะปารมีธรรมพระธาตุเจ้าจอมผ่อนี่ จุ่งแผ่ผายยายบุญ หื้อสมดังกำมักกำผาถนาของ สมณะศรัทธาและมูลศรัทธาตังหลาย อันมากึ๊ดกิ๋นดาตาน ก็ทำหื้อฟ้าฝนเนี่ยบ่ตก แต่บ่าเดี่ยวนี้แดด แดดแซะ แดดแซะ แดดแซะแล แจ้งลึ้ง แต่เจ๊าหลายโทรศัพท์โทรมาว่า ฝนตกตั้งแต่ตะคืนมาละ ก็หามาย้างเมื่อใก้จะเตี้ยงวันนี้ บางตี้ย้างใก้แจ้ง บางตี้บ่าเดี่ยวนี้ก็ยังอ่อยอยู่สุยๆ ฝนตกสุยๆ จุ้ยมายุยเข้าเรา ฝนตกมันมีหลายอย่าง ฝนตกสุยๆ ฝนตกสิๆ ฝนตกหั่งๆ ฝนตกบั้งๆ มันหลายอย่างหลายเพลง นี่ก็คือฝนตกเหมือนกั๋น ดังนั้นวันพูกใผบ่ติดภารกิจก๋านงานเยื่องนึ่งอันใดก็ขออาราธนาและเจิญจวนครูบาอาจ๋ารย์ ปี้น้องศรัทธาตังหลายมาฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ เพราะว่าจะอาศัยเครื่องขยายเสียง เอิ้นไปยังปี้น้องศรัทธาตังหลาย มันก็ใจ๊คลื่นความถี่ใก้ๆ เพียงแต่กิโล 2 กิโล ก็หมดแฮงส่งมันละ แต่ต๋อนเนี้ยมีสถานีวิทยุแปดจังหวัดภาคเหนือถ่ายทอดเสียงนี้ ก็เอิ้นป่าวข่าวแหนหื้อต้านตังหลายมาฮ่วมกิ๋นดาตานตวยกั๋น บ่ได้มาก็ฮ้ายฮอม โอนสตางค์เข้าตังบัญชีของตุ๊ลุงดอย ซึ่งตุ๊ลุงก็บอกไปบ่อยๆ ว่าหมายเลขบัญชีของตุ๊ลุงคืออะหยัง ฮ่วมกิ๋นฮอมตานได้หลายอย่าง หลายตี้หลายตาง บ่มาก็โอนสตางค์มาตานตวยเปิ้นก็ได้ มีโอกาสมา บ่มีสตางค์ฮอมก็จ้วยเปิ้น ปัดเผี้ยวกวาด อันนึ่งอันใด ต๋อนนี้ใบบ่าขามก็เริ่มหล่นละ ก้าวันนี้กวาดไปสองเตื้อละใบบ่าขาม ใบลำไย ดอกลำไย หน้านี้มันต้นไม้ต้นตอก โดยเฉพาะละลำไย ลิ้นจี่ บ่าขามนี่ มันก่ำลังจ้อ ก่ำลังดอก หมอกหัวซี่กับไฟนี่ เพราะฉะนั้นแหมบ่เมินก็จะได้กิ๋นไม้ผลตังหลายเหล่านี้ละ บนดอยนี่มีไม้ผลอยู่หลายอย่าง โอ้ ดอกอะหยังก็ชวนชมก็มี ดอกลั่นทมก็มี โอ้ นัก ดอกลั่นทมสีแดงตวย เหมาะงาม ต้นไม้ต้นตอกบนนี่ โอ้ เป๋นตี้สัปปายะตี้อยู่ของนกของหนูของจั่นของแจ๋ ฟังเสียงนกเสียงหนูเสียงจั่นเสียงแจ๋ฮ้อง วันค่ำวันค่ำ ใผมีโอกาสก็ขึ้นมาฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ ได้เข้าของตี้จะมาตั้งเป๋นโฮงทาน วันนี้ฝ่ายบริหารจัดก๋านก็ตั้งเต็นท์ตั้งโต๊ะ บริหารจัดก๋านหื้อต้านตังหลาย นักหนาป้าป้าน ตังหลังก้นตูโบสถ์ ตี้เฮาปากตางเข้ามานั้น ตังซ้ายมือหน้าโฮงครัวนั้นเป๋นโฮงทานตึงหมู่ตึงมวล รถถ้าต้านตังหลายเอาขึ้นมาแล้ววันพูก ก็ขอผ่อเอาปูนขาวเป๋นหลักเน่อ ฝ่ายก๋านจราจรก็เอาปูนขาวไปโรยแล้วหมดละ ช่องใดจอดอย่างใด แล้วก็ตั๊ดใดห้าม ตั๊ดใดห้ามมันก็จะมี เอาปูนขาวแป๋งวงกลมๆ แล้วก็เอาปูนขาวสะว้ายแล่ง อะไรเป๋นสะว้ายแล่งเนี่ยมันก็ เอาปูนขาวสะว้ายแล่งเอาไว้ อันนี้หมู่ตี้สอบใบขับขี่มาสบายมาก หันแล้ว อันใดลูกศรไปตางใด อันใดหื้อจอด อันใดบ่หื้อจอด สบายมาก แต่ว่าหมู่ฝากเปิ้นซื้อกำนั้น อันนั้นยุ่งหน่อย เอ้ย อย่างใดนี่ อันนี้เส้นอะหยังนี่ จอดกับบ่หื้อจอดนี่นะ มันจะยุ่งกั๋นหน่อย หมู่ตี้ฝากเปิ้นซื้อนี่นะ เพราะฉะนั้นขึ้นมาแล้ววันพูก ตั๊ดใดตี้จอด เอาของกิ๋นของว่าตี้จะมาตั้งโฮงทานลงได้ก็จอดได้ ส่วนรถของโต๊ะจีน ตี้เปิ้นขนโต๊ะขนเก้าอี้ แล้วก็อาหารตี้จะถวายพระเจ้าพระสงฆ์ วันพูกฝ่ายก๋านจราจรหื้อเปิ้นเอาเข้ามาข้างวิหารเน่อ เข้ามาตังหน้าศาลาตังเหนือนี่ เออ แม่นก้าตังเหนือ บ่ใจ้ตังเหนือ ตังใต้กั๋นเนาะ บ่ฮู้วันตกวันออกเหนือใต้เลย เอามาตังใต้นี่ ตังใต้อุโบสถ ตังใต้ธาตุ ตังใต้วิหาร เอาเข้าไปในปุ้นหน้าวิหาร แล้วเปิ้นจะขนโต๊ะขนตั่งลง เอาไปศาลาตังเหนือวิหาร ศาลาหลังใหม่ปุ้น อันนั้นเป๋นตี้ตั้งโต๊ะจีนถวายภัตตาหารเพลพระเจ้าพระสงฆ์ และสถานที่ฮับศีลฮับปอนก็อุโบสถจุดนึ่ง แล้วก็มีวิหารแถมจุดนึ่ง ถ้าอุโบสถมันแน่นก็ปาเปิ้นไปตังวิหาร แล้วก็ส่วนตังใต้นี่ ตี้เป๋นหม้อน้ำยา ตี้เป๋นเต็นท์ประชาสัมพันธ์ เต็นท์ตี้มีโต๊ะ มีตั่ง มีม้านั่ง มีเก้าอี้ต่ำเนี่ย อันนี้ศรัทธาตังหลายอยู่ได้ทั่วไป อยู่ได้ทั่วไป โต๊ะตั่งม้านั่งเก้าอี้ตังไหนปู๊นแหมตั้งไว้ ตั้งไว้ ตึงหมดตึงมวลเนี่ย ก้าภาคใต้วิหารเนี่ย 508 89 ตั๋ว เก้าอี้ นั่งได้สบาย อยู่ได้ทั่วไป โต๊ะตั่งม้านั่งเก้าอี้ตังไหนปู๊นแหมตั้งไว้ ตั้งไว้ ตึงหมดตึงมวลเนี่ย ก้าภาคใต้วิหารเนี่ย 589 ตั๋ว เก้าอี้ นั่งได้สบาย ขออนุญาตมาก่อนในวันนี้ ทีนี้ในเวลาแหม 40-50 นาทีเนี่ย ก็ขอเล่าเรื่องตี้เกี่ยวกับตี้มาของก๋านสร้างศาลา ก๋านสร้างพระเจ้า ก๋านสร้างเจดีย์ตี้ม่อนพระเจ้าสี่สองเมือง หื้อต้านตังหลายได้ฟัง ถ้าปอมีเวลาก็จะเล่าเรื่องประวัตินางแก้ว หื้อต้านตังหลายได้ฟังแถม เพราะว่าเวลาออกรายก๋าน รายก๋านอื่นเนี่ย มันอู้กั๋นหลายต๋น บ่มีเวลาตี้จะเล่า คันเตื้อเล่าไปได้เกิ่งได้ก๋างก็เกรงใจ๋ บ่ใจ้เกรงใจ๋กู้ต่อสู้นะ เกรงใจ๋ผู้ร่วมรายก๋านว่ามันจะกิ๋นเวลาของเปิ้น เพราะฉะนั้นก็จะต้องเล่าหยุดๆ ฮูนๆ บางเตื้อเหียหายย้ายญาติเป๋นเกิ่งเป๋นก๋างเลย บ่ฮู้ว่าเรื่องตี้จริงแล้วมันอย่างใด แล้วมันไปเถิงไหน มันบ่เป๋นปะติดปะต่อ เป๋นหยุดๆ ขาดๆ ก็ออกรายก๋านมาสองสามครั้ง ก็เล่าเรื่องตังหลายเหล่านี้หื้อต้านตังหลายได้ฟัง แล้วก็บางคนก็ว่ามันบ่เต็มตี้เฮ้ย ตุ๊เจ้า หยุดๆ ขาดๆ ไปแหม มันยังบ่ปะติดปะต่อหา วันนี้ปอจะมีเวลาอยู่ภายใต้ 50 นาทีเนี่ย ก็จะพยายามเอาเรื่องต่างๆ มาเล่าหื้อต้านตังหลายได้ยินได้ฟัง แล้วก็เอาไปสอนลูกสอนหลานต่อไปแถมว่าจะทำอะหยังจะใดแถมพ่อง ประวัติความเป๋นมาของก๋านสร้างพระเจ้าสี่สองเมือง ก๋านสร้างพระเจ้าสี่สองเมืองตี้ม่อนพระเจ้าสี่สองเมือง ม่อนผีปันน้ำ ตี้บนดอยนางแก้วนั้นก็สืบเนื่องมาจากปี๋ 2520 หลวงป้อพระครูพิสารนครกิจ หรือครูบาสม เจ้าอาวาสวัดเฟยไฮ ซึ่งต๋อนนั้นหลวงป้อได้ดำรงต๋ำแหน่งเป๋นเจ้าคณะอำเภอเวียงป่าเป้า ต๋นตี้ได้มาสร้างมาบูรณะดอยจ๋อมผ่อเนี่ย หลวงป้อพระครูพิสารนครกิจ หรือครูบาสม ตุ๊เจ้าหลวงวัดเฟยไฮ เจ้าคณะอำเภอเวียงป่าเป้า ก็ได้มีดำริอยากจะสร้างพระเจ้าไว้จุดสูงสุดของเมืองเจียงฮายและเมืองเจียงใหม่ โดยมีวัตถุประสงค์เปื้อเป๋นสัญลักษณ์หมายเมือง เป๋นมิ่งขวัญ เป๋นก๋ำลังใจ๋ของเจ้าหน้าตี้ตำรวจ ตี้ไปตั้งตู้ยามบนยอดดอยนางแก้ว ม่อนผีปันน้ำ และผู้คนตี้สัญจรผ่านไปมา ก็จึงได้สั่งก๋านหื้อหลวงปู่พระครูสุตตธนวัฒน์ ทรัพย์นรินโท เจ้าอาวาสวัดป่างิ้ว เจ้าคณะตำบลป่างิ้ว สมณศักดิ์ล่าสุดก็หลวงปู่พระสุนทรปริยัติวิกรม อดีตตี้ปรึกษาเจ้าคณะอำเภอเวียงป่าเป้า ก็หื้อไปปะหลวงป้อตี้วัดเฟยไฮเป๋นก๋านด่วน เมื่อเดินทางไปถึงหลวงป้อพระครูพิสารนครกิจก็ได้แจ้งวัตถุประสงค์ และเหตุผลของก๋านฮ้องตั๋วหลวงปู่พระสุนทรปริยัติวิกรมเข้าปะหื้อฟังโดยละเอียด พร้อมกับหื้ออำนาจในก๋านตัดสินใจ๋แตนกู้อย่าง ในระหว่างตี้ดำเนินก๋าน หลวงป้อพระครูสุตตธนวัฒน์ ก็ได้ติดต่อประสานงานเชิงหารือกับหลวงป้อพระครูมงคล ศรีละวงศ์ เจ้าอาวาสวัดบุปผาราม เมื่อครั้งดำรงตำแหน่งเจ้าคณะอำเภอดอยสะเก็ด สมณศักดิ์ล่าสุดก็หลวงปู่พระเทพวิสุทธิคุณ ตี้ปรึกษาเจ้าคณะภาค 7 ต้านตังสองจึงได้ร่วมกั๋นพิจารณาหาสถานตี้ตี้เหมาะสม เปื้อจะสร้าง นั้นคือยอดดอยนางแก้ว ม่อนผีปันน้ำ ก็ได้ตกลงตางวาจ๋ากั๋นว่า หื้อตางเจียงฮายเนี่ยแป๋งศาลา หื้อตางเจียงใหม่แป๋งพระเจ้า พร้อมกับฐานตี้ตั้งพระเจ้า ด้านหลวงป้อพระครูสุตธนวัฒน์ก็ได้ติดต่อประสานงานกับแม่เลี้ยงไพบูลย์ ผู้ประเสริฐ โยมคหบดีผู้อุปถัมภ์วัดป่างิ้ว ได้จ้วยบอกบุญกับผู้ตี้มีจิตศรัทธาและบริษัทห้างร้านต่างๆ ร่วมกั๋นบริจาคทรัพย์ ตลอดจ๋นจ้วยจัดหาวัสดุอุปกรณ์ในก๋านก่อสร้าง ก็ได้รับก๋านตอบรับเป๋นอย่างดียิ่ง ก๋ำลังหลักในก๋านก่อสร้างครั้งนั้นก็ได้อาศัยแรงงานของพระภิกษุสามเณรวัดป่างิ้ว และวัดต่างๆ ในสมัยนั้น เมื่อดำเนินก๋านสร้างศาลาทรงไทย มีขนาดความกว้าง 4 เมตร 10 เซนติเมตร ความยาว 6 เมตร 20 เซนติเมตร ความสูง 2 เมตร 50 เซนติเมตร เป๋นตี้เรียบร้อยแล้ว หลวงป้อพระครูสุตธนวัฒน์ก็ได้ติดต่อประสานงานกับหลวงป้อพระครูมงคล ศรีละวงศ์ เปื้อฮับทราบว่าบ่าเดี่ยวเนี้ยตี้อู้กั๋นนั้นศาลาแล้วละ เรื่องพระเจ้าจะเยียะจาใดก็ว่ากั๋นเน่อ เป๋นเรื่องของเจียงใหม่ต๋ามตี้ได้ตกลงกั๋นตางวาจ๋าไว้ หลวงป้อพระครูมงคล ศรีละวงศ์ก็จึงได้ติดต่อประสานงานกับพระครูวินัยทรถนอม ธิตายุโก เจ้าอาวาสวัดแสนฝาง ฐานานุกรมของพระเทพวิสุทธาจารย์ สมณศักดิ์ล่าสุดก็พระครูประจักษ์พัฒนคุณ เจ้าคณะตำบลจ๊างม้อย เจ้าอำเภอเมือง จังหวัดเจียงใหม่ พื้นเพเดิมของอาจ๋ารย์พระครูวินัยทรถนอม ธิตายุโกนั้นก็เป๋นคนเจียงฮาย อยู่ตี้อำเภอเทิง แล้วก็เป๋นสหายธรรมของหลวงป้อพระครูสุตธนวัฒน์ ว่าหื้อเป๋นผู้ดำเนินก๋านก่อสร้างฐานสุกสี คือแต้นแก้วตี้จะประดิษฐานพระเจ้า ก็อู้จ๋ากั๋นแล้วว่าพระพุทธเจ้ามีพระชนมายุ 80 ปี๋ เพราะฉะนั้นต้องสร้างฐานพระเจ้าเนี่ยบ่หื้อสูงกว่า 80 เซนติเมตร ก็หลังจากแป๋งแต้นแก้วเรียบร้อย ก็ว่าจ้างป้อน้อยของปัญญากาศ บ้านแม่กะสลีงก หรือแม่กะเหนือบ่าเดี่ยวเนี้ย เป๋นผู้ปั้นพระเจ้ากับลูกน้อง ปั้นศิลปะรัตนโกสินทร์ ปางมารวิชัย มีขนาดหน้าตักกว้าง 1 เมตร 27 เซนติเมตร ความสูง 1 เมตร 65 เซนติเมตร ก็ได้พระเจ้าเรียบร้อยแล้ว ก็ตุ๊ลุงตึงสองต๋น เจ้าคณะอำเภอตึงสองต๋นก็มาอู้มาจ๋ากั๋นว่า แล้วเฮาจะขนานนามพระพุทธรูปองค์เนี้ยว่าจาใด ไหนๆ เฮาก็จะเอาเป๋นพระเจ้าหมายเมืองละ เฮาใส่จื้อว่าพระศรีสองเมืองอี้บ่ ก็เลยเป๋นตี้มาของพระศรีสองเมืองตราบจ๋นกู้วันนี้ หลวงป้อพระครูวินัยทรถนอม ธิตายุโก เจ้าอาวาสวัดแสนฝาง เปิ้นก็ได้ดูฤกษ์ดูยามมื้อจั๋นวันดี ว่าเฮาจะเยียะจาใดพ่อง ก็จึงไปหารือหลวงป้อพระครูอนุสรณ์ศีลขันธ์ ตุ๊เจ้าหลวงวัดหมื่นล้าน ว่ามื้อจั๋นวันดี มีวันใดพ่องตี้จะอาราธนาพระเจ้าจากวัดแสนฝางไปประดิษฐานตี้ยอดดอยผีปั่นน้ำบนดอยนางแก้วเนี่ย หลวงป้อพระครูอนุสรณ์ศีลขันธ์ก็จึงหามื้อจั๋นวันดีหื้อเรียบร้อย แล้วก็ปากั๋นแห่แหนแต๋นแต๊พระเจ้า ซึ่งบ่ได้อบรมสมโภช บ่ได้พุทธาภิเษกสักอย่างเตื้อ มาตั้งไว้บนม่อนดอยนางแก้ว ม่อนผีปั่นน้ำ เมื่อเอาตั้งไว้เสร็จแล้ว หลวงป้อพระครูสุตธนวัฒน์ กับหลวงป้อพระครูมงคลศรีละวงศ์ ก็ได้ปรึกษาหารือกั๋นว่า เฮาจะจัดงานเฉลิมฉลองพระพุทธรูปนี้ เพราะหลวงป้อเจ้าคุณพระสุนทรปริยัติวิกรม หรือหลวงป้อพระครูสุตตธนวัฒน์เนี่ย เป๋นเปรียญธรรม เปิ้นบ่ปอเจื้อเรื่องฤกษ์ผานาที ฤกษ์งามยามดีอะหยังสักเต้าใด เพราะต๋ามนิสัยของเปิ้น แล้วก็สไตล์ก๋านเตสน์ของเปิ้นนี้ เมื่อใดก็ได้ ก็จึงหื้อหลวงป้อพระครูมงคลศรีละวงศ์ หามื้อจั๋นทร์วันดีตี้จะปอยหลวง วันตี้เดือนจ๋ำบ่ได้ ตี้จ๋ำบ่ได้นะ เพราะว่าหลายท่านก็บอกได้อย่างเดียวว่ามันเป๋นเดือนมีนาคมนะ ใก้จะ เนี่ย ใก้จะสิ้นเดือนมีนาคมอะ บ่จ๋ำวันตี้ บ่จ๋ำหยังสักอย่าง แต่จ๋ำ พ.ศ. พ.ศ. 2525 เนี่ย เป๋นวันปอยหลวง เมื่อได้ร่วมหารือกั๋นก๋ำหนดวันตี้จะจัดงานปอยหลวงแล้วก็ลวดอู้จ๋ากั๋นว่า เอ๊ะ เฮาเอาพระเจ้าพระธรรมมาไว้บนม่อนดอยนี้แล้ว ถ้าเอามาไว้แล้วหื้อคนไหว้คนสาเนี่ย ปี๋นึ่งอะ พระเจ้าพระสงฆ์เฮานี่ควรจะขึ้นมาหื้อวันบ่ มาสูตรโยโก่ฮ้อง แล้วก็มาสูตรโยโก่ฮ้อง มาเฉลิมฉลอง แล้วก็มาสรงน้ำพระเจ้า ซึ่งเฮาฮ้องกั๋นว่าพระเจ้าสี่สองเมืองนี่บ่ ก็อู้จ๋ากั๋นแล้วก็ เอ๊ะ แล้วเฮาจะเอาวันใด เอาวันใดตี้มันบ่เป๋นเวียกเป๋นก๋านศรัทธาเนี่ย เฮาจะเอาวันใด เอ๊ะ ในตี้ประชุมนั้นก็อู้จ๋ากั๋นว่า เฮาเอาวันเข้าวัสสาบ่ วันเข้าวัสสาของตุ๊เจ้า วันก่อนนั้นเป๋นวันอาสาฬหปู๋จา ศรัทธาตังหลายก็เอาข้าวต้มข้าวหนมห่อนึ่งอะหยังมากิ๋นมาตาน เออ แล้วเฮาก็หยุดห่อนึ่งเอาไว้ หยุดข้าวเอาไว้ แล้วแจ้งบ่แจ้ง ใผตี้จ้างครัวห่อนึ่ง ตุ๊เจ้าต๋นใด เณรต๋นใด หนานน้อย น้อยหนานทหารเก่า ตุ๊เจ้าหลวง คนใดจ้างครัวห่อนึ่ง แล้วก็ครัวลำ หื้อหมอนั้นมาจ้วยกั๋นเยียะ ใผจ้างอุ่นข้าว ก็เอาข้าวเย็นมาอุ่น แล้วเฮาก็ห่อไปกิ๋นกั๋น ตุ๊เจ้าก็กิ๋นอันนั้นน่ะ ศรัทธาก็กิ๋นอันนั้นน่ะ แล้วก็ศรัทธาเฮาใผมีเจตนาจะเอาอาหารก๋านกิ๋นขึ้นไป ก็ปากั๋นเอาขึ้นไปในวันเข้าวัสสา ก็จึงเป๋นตี้มาของพระเจ้าสี่สองเมือง ก็จัดงานประเพณีสรงน้ำพระเจ้าสี่สองเมืองมาโดยตลอด ตราบจ๋นเถิงกู้วันกู้ยามนี้ ลุต่อมาวันเสาร์ตี้ 3 กรกฎาคม 2564 ก็ได้ปากั๋นกึ๊ดล้ำตำสร้างศาลาขึ้นหลังนึ่งเมื่อปี๋ 2563 พอเถิงวันตี้ 3 กรกฎา ก็ทำพิธีอาราธนายกย้ายค้ายพระเจ้าสี่สองเมือง ขึ้นไปประดิษฐานบนศาลาหลังใหม่ตี้สร้างขึ้นแตนหลังเก่า หลังเก่านั้นกว้าง 4 เมตรป๋าย ยาว 6 เมตรป๋าย แต่หลังใหม่นี้กว้างอยู่ 13 เมตรป๋าย ยาวอยู่ 16 17 เมตรป๋าย สร้างใหม่ใหญ่กว่าเก่า อาราธนาพระเจ้าสี่สองเมืองขึ้นประดิษฐานแล้ว ต่อมาวันอาทิตย์ตี้ 27 กุมภาพันธ์ 2565 ต้านอาจ๋ารย์พระครูปริยัติวิกรม ก็ได้อู้จ๋ากับคณะทำงานและอู้จ๋ากับผู้มีจิตศรัทธาว่า พระเจ้าก็หม่นเล้าเศร้าหมองไปนักแก เฮาจะเยียะจาใด เปื้อยกยอยังปารมีธรรมของพระพุทธเจ้า เพราะพระพุทธเจ้ามีคุณเถิง 56 ก่อน เฮาจะเยียะจาใดจะยกยอคุณพระเจ้า หื้อมันเป๋นตี้เคารพนับถือของประชาชนทั่วไปในฐานะตี้นี้ กำว่ามันคือตั๋วนี้นะ ต้านตังหลาย เดี๋ยวฟังแล้วจะเข้าใจ๋ผิด ก็เยียะใดหื้อเป๋นตี้มันดีมันงาม บ่หม่นเล้าเศร้าหมองแก่พระเจ้า จื้อว่าพระเจ้าสี่สองเมือง เฮาปิดทองบ่ ก็มีเจ้าศรัทธาร่วมบริจาคปัจจัยจ๋ำนวนนึ่ง แต่เปิ้นบ่หื้อออก บ่หื้อเอ่ยนาม อันข้านี่ประสงค์ออกเงิน แต่ไม่ประสงค์ออกนาม ก็จึงบ่ได้ออกนามตลอดวันเนี้ย เหลือก้าว่าผู้มีจิตศรัทธาบริจาคปัจจัยปิดทองคำ ทองคำเปียวพระเจ้าสี่สองเมือง สิ้นทุนทรัพย์ในก๋านปิดคำพระเจ้าอยู่ 68,000 บาท อันนี้คือตี้มาของพระเจ้าสี่สองเมือง หื้อต้านตังหลายได้ยินได้ฟัง ต่อมาเฮาจะอู้เถิงเรื่องประวัติก๋านสร้างศาลาพระเจ้าสี่สองเมือง ก็อย่างตี้อู้ไปตะกี้ 2520 อดีตเจ้าคณะอำเภอตึงสองต๋น มีอำเภอเวียงป่าเป้า อำเภอดอยสะเก็ด ก็ได้ปากั๋นมาสร้างพระเจ้า สร้างศาลา สร้างอะหยังเรียบร้อยแล้ว ก็ได้จัดงานประเพณีสรงน้ำพระสี่สองเมืองมาโดยตลอด เหมือนตี้ได้กล่าวไปตะกี้ ต่อมาวันศุกร์ตี้ 14 สิงหาคม 2563 เวลาบ่ายป๋ายๆ ละ ได้นัดหมายคณะสงฆ์อำเภอเวียงป่าเป้า อันมีหลวงป้อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เจ้าคณะตำบลในอำเภอเวียงป่าเป้า เลขานุการเจ้าคณะอำเภอ ตลอดเถิงตุ๊ลุงดอย แล้วก็ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม อาตมาภาพ เจ้าหน้าตี้อุทยาน กำนันผู้ใหญ่บ้าน ในตำบลแม่เจดีย์ใหม่ ตำบลแม่เจดีย์ และในอำเภอเวียงป่าเป้า ปากั๋นมาดูสถานตี้ก๋านก่อสร้างศาลาพระเจ้าสี่สองเมือง แล้วก็ปากั๋นมากึ๊ดล้ำต๋ำสร้างมาผ่อมาใจ๋แล้ว ก็หันว่า เอ๊ะ จะสร้างจาใดดี จะแป๋งจาใดดี เรื่องศาลานี่จะเยียะจาใดดี ตี้ประชุมก็จึงได้อู้ได้จ๋ากั๋นว่า ก๋านสร้างในเขตอุทยานแห่งชาติเนี่ย มันจะต้องมีกฎหมายมารองรับ จะเยียะจาใด ก็จึงหื้อตัง อบต. แม่เจดีย์ใหม่ เจ้าหน้าตี้ฝ่ายผัง ฝ่ายโยธา ได้ดำเนินก๋านเขียนแบบ เขียนแปลน เขียนแบบเขียนแปลนแล้วก็ดีดักแล้ว ทีนี้ว่าเฮาจะก่อนในช่วงตี้เปิ้นเขียนแบบเขียนแปลนน่ะ เฮาจะเยียะจาใดกับฐาน ฐานนี่ ศาลาหลังนั้นเป๋นฐานเจดีย์เก่านะต้านตังหลาย เจดีย์เก่า หลวงป้ออดีตเจ้าคณะอำเภอทั้งสองรูปเนี่ย หมายว่าจะสร้างพระธาตุตั๊ดนั้น เจดีย์ตั๊ดนั้น แต่ว่ากรมป่าไม้บ่อนุญาต เมื่อบ่อนุญาตก็ต้องปล่อยละไว้ ละทิ้งเอาไว้ ก็จึงมาอู้มาจ๋ากั๋นว่า เอ๊ะ ตั๊ดนี้ก็แป๋งธาตุบ่ได้ละ เหล็กอะหยังก็พวกก็พาดไปต๋ามกาลเวลา ก็จึงได้อู้ได้จ๋ากั๋น โดยปารมีธรรมของหลวงป้อเจ้าคณะอำเภอ ตุ๊ลุงดอย แล้วก็พระเจ้าพระสงฆ์ในอำเภอเวียงป่าเป้า แล้วก็กำนันผู้ใหญ่บ้าน โดยเฉพาะอย่างยิ่งแล้วต้านนายอำเภอวุฒิกร คำมา นายอำเภอพานปัจจุบันนี้ สมัยเมื่อดำรงต๋ำแหน่งเป๋นนายอำเภอเวียงป่าเป้าเนี่ย ก็ได้จ้วยผลักดัน จ้วยปากั๋นกึ๊ดล้ำต๋ำสร้าง ก็วันเสาร์ตี้ 26 กันยายน 2563 ได้นัดหมายกั๋นไปอู้ไปจ๋ากั๋น แล้วก็ขอหมู่บ้านละ 10 คน 10 คน มาฮ่วมกั๋นขนย้ายแผ่นสำเร็จ แผ่นศิลาแลงตี้ปูปื๊นออกตึงหมด พร้อมกับเทปูนตี้บนศาลาบ่าเดี่ยวเนี้ย เอาจ๋นแล้วเสร็จ เอาจ๋นแล้วเสร็จก็ วันนั้นมีก๋านถ่ายทอดสดตางสถานีวิทยุวัดฝายหิน ก็มีคนไปร่วมกั๋น 2,000 กว่าคน มีก๋านถ่ายทอดสดอย่างตี้ว่าตะกี้น่ะ มีผู้บริจาคปัจจัยในวันนั้นอยู่ 92,736 บาท ได้รับความอนุเคราะห์จากบริษัทธนวงศ์ โดยคุณอาทิตตาธร วันชัยธนวงศ์ ได้อนุเคราะห์ปูนผสมเสร็จ ได้เอาไปเท ต่อมาคณะสงฆ์นายอำเภอ แล้วก็กำนันตำบลแม่เจดีย์ใหม่ เจ้าภาพ ตี้จะสร้างเจดีย์ ก็นายช่างวิศวกร ผู้แทนอุทยาน ผู้ใหญ่บ้านบ้านบวกขอน ผู้ใหญ่บ้านบ้านขุนลาว ได้ไปนั่งเกาะกลุ่มลุมลาอู้จ๋ากั๋นว่า เฮาจะเยียะจาใดต่อไป ก็จึงเป๋นตี้ตกลงกั๋นว่า วันพฤหัสบดีตี้ 1 ตุลาคม ปี๋ 63 บ่าย 3 โมง เฮาไปจุกั๋นตี้อุทยานแห่งชาติขุนแจ๋ ไปนั่งอู้นั่งจ๋ากั๋น วันอังคารตี้ 23 มีนาคม ได้รับความเห็นชอบหื้อสร้างศาลาพระศรีสองเมือง จากอธิบดีกรมอุทยานแห่งชาติ ผ่านลงมาต๋ามลำดับจั๊น วันตี้อาทิตย์ตี้ 18 พฤษภาคม ปี๋ 64 ก็ได้นัดหมายหารือคณะทำงานเรื่องก๋านก่อสร้าง หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า ได้มอบหมายหื้อหลวงป้อรองเจ้าคณะอำเภอเวียงป่าเป้า คือหลวงป้อพระครูพิพิธ สุตธรรม ตุ๊เจ้าหลวงวัดบ้านล้อง ตำบลแม่เจดีย์ใหม่ รองเจ้าคณะอำเภอเวียงป่าเป้า หื้อฮ่วมกั๋นดำเนินก๋านกับกำนันองอาจ ขันใจ กำนันตำบลแม่เจดีย์ใหม่ หื้อไปเป๋นตั๋วตั้งตั๋วตี๋ในก๋านก่อสร้างศาลา แล้วก็ได้อู้ได้จ๋ากั๋นว่าจ้างนายกิตติโชค โพธิ หรือปี้หนานนันท์ นายคำดี เขตสามศีล นายเจต กาวิชัย นายต่วน ขาวงาม นายอำนวย โกศสืบ นายคำพอง คำหลาย นายเล็ง สายสำราญ นายนิพนธ์ สว่างใจ โดยมีนายกิตติโชค โพธิ เป๋นหัวหน้าช่าง ได้ดำเนินก๋านก่อสร้างศาลา ลุมาวันเสาร์ตี้ 23 กรกฎาคม ปี๋ 2564 ก็ได้ทำพิธีสูตรถอนศาลาหลังเก่า ทำพิธีอาราธนายกย้ายขดค้ายพระเจ้าศรีสองเมือง ขึ้นไปประดิษฐานบนศาลาหลังใหม่ บนฐานแต้นแก้วสูง 80 เซนติเมตร ต๋ามตี้อาจาริยะสังฆเจ้าตังหลายได้ประพฤติปฏิบัติกั๋นมาว่า พระพุทธเจ้ามีพระชนมายุ 80 ปี๋ ก็สร้าง 80 เซนติเมตรปอละ พอวันอาทิตย์ตี้ 19 กันยายน 2564 ก็แป๋งศาลาอะหยังเกือบจะแล้วละ ได้ฮับความเมตต๋าธรรมจากคุณโยมบรรจง รัตนเดชากร ร้านสหไฟฟ้า อำเภอเมืองเจียงใหม่ มาเป๋นเจ้าภาพ เอาศาลามาตวย เอาครัวมาตวย เป๋นเจ้าภาพออกสตางค์ตวย มาติดตั้งระบบไฟฟ้าศาลาตึงหลัง สิ้นทุนทรัพย์ ก้าวัสดุ ก้าแฮงงาน เฉพาะก้าวัสดุ 31,775 บาท ส่วนก้าแฮงงานนั้นเปิ้นจ้างกั๋นคนเดียวเต้าใดบ่ฮู้ ก็กึ๊ดว่าคงจะหลายอยู่ ศาลาตึงสี่คนก่อนติดไป ลุมาวันอังคารตี้ 21 ธันวาคม 2564 ศาลาจากจังหวัดละปูน ชุดติดตั้งจ้อฟ้าปันลม จ๋ำนวนสี่คน ปากั๋นขึ้นมานอนบนดอยนางแก้ว ม่อนพระเจ้าศรีสองเมือง โดยในช่วงระยะเวลาอากาศตี้เหน็บหนาวตี้สุดเลย ในช่วงนั้นก็มาใส่จ้อฟ้าปันลมอะหยังเรียบร้อย มาเถิงวันอาทิตย์ตี้ 20 มีนาคม ก็ได้จัดงานปอยหลวง นิมนต์หัววัด 250 หัววัด มาฮ่วมทำบุญ โดยได้ขออนุเคราะห์จากแม่แสงเอ้ย สุริยมน อ้ายตาสามตอ อ้ายเลวัดน้อยเมืองฝาง ปี้คำป้อดอยหล่อ ปากั๋นมาซออุ่นงาน วันตี้ 20 มีนาคมตี้ผ่านมา ต่อมาก็ได้ดำเนินก๋านติดตั้งจ้อฟ้าปันลม ต่อเติมห้องด้านหลังศาลาแหม เพิ่มโครงสร้างเหล็กด้านหลังศาลาแหมรอบนึ่ง ซึ่งเป๋นตาข่าย ต๋อนนี้เอาเหล็กเข้าใส่แหมจั๊นนึ่ง รวมก๋านก่อสร้างศาลาพระศรีสองเมืองเนี่ย ต้านตังหลาย สิ้นทุนทรัพย์ไปอยู่ 1,221,646 บาท กับแถม 50 สตางค์ อันนี้เกี่ยวกับประวัติก๋านสร้างเจดีย์ตี้บนดอยนางแก้ว ต่อไปจะอู้เถิงเรื่องก๋านสร้างพระธาตุ หนทีเนี่ยจะสร้างพระธาตุ องค์เดียว ต่อมากลายเป๋นสององค์ ถัดมากลายเป๋นสามองค์อะ มันเป๋นใดเถิงจาอั้น จะเล่าหื้อต้านตังหลายฟังเกี่ยวกับประวัติก๋านสร้างเจดีย์ เมื่อปี๋ 2541 หรือ 41 เนี่ย หลวงป้อเจ้าคุณพระสุนทรปริยัติวิกรม เจ้าคณะอำเภอเวียงป่าเป้า ต้านดำริตี้จะสร้างเจดีย์แหมองค์นึ่ง เอาไว้ด้านหลังพระเจ้าศรีสองเมือง ก็ได้มอบหมายหื้อหลวงป้อพระครูอนุกิจธรรมโสภณ ศรีทนธรรมสาโล เจ้าอาวาสวัดป่าม่วง รองเจ้าคณะอำเภอเวียงป่าเป้า พร้อมกับโดยพระเลขานุการเจ้าคณะอำเภอ คณะสงฆ์ตำบลแม่เจดีย์ เป๋นผู้ดำเนินก๋านก่อสร้างเจดีย์ แล้วก็ได้แนะนำคณะทำงานในสมัยนั้น ว่าหื้อไปดูแบบแปลนแผนผังตี้หลวงป้อพระครูเวฬุวัณพิทักษ์ หลวงป้อพระมหาเขื่อนคำ ตี้วัดพระบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง จังหวัดลำปูน พอคณะไปแล้วก็กลับมารายงาน แล้วก็เริ่มลงมือสร้าง สร้างได้บ่เต้าใดอะ สร้างได้น้อยเดียว ได้กระถาน สูง 1 เมตร กว้าง 7 เมตร 70 สี่แจ่งมนปื้นวื่น สี่แจ่งมนปื้นวื่นว่ะ ไปตางซ้ายก็ได้ 7 เมตร 70 ไปตางขวาก็ได้ 7 เมตร 70 สี่เหลี่ยมเนี่ย ภาคไหน 7 เมตร 70 สูง 1 เมตร สร้างได้เหีย ต้านตังหลาย กรมป่าไม้แจ้งมาว่า ไม่อนุญาตให้สร้าง เพราะผิดพระราชบัญญัติป่าไม้ หลวงป้อเจ้าคณะอำเภอตึงสองก็ว่า อั้นก็ย้าง ถ้าบ่ย้าง บ่เป๋นเรื่องแน่ ก็จ๋ำเป๋นได้ย้าง ก็ละฮ้างไว้ตั้งแต่ปี๋ 2541 ลุต่อมาวันพุธตี้ 13 สิงหาคม 2563 หลวงป้อพระครูปฏิภาณธรรมทิน ได้มีโอกาสไปเป๋นประธานสงฆ์ตี้วัดดอนจั่น มีก๋านหื้อตานเจดีย์ ก็จึงได้ประชาสัมพันธ์เจิญจวน คนตี้มาฮ่วมกิ๋นฮ่วมตานในวันนั้น ว่าประเดี๋ยวเนี้ยคณะสงฆ์มีความประสงค์จะสร้างเจดีย์ตี้ม่อนพระเจ้าศรีสองเมือง ก็ตี้ประชุมนั้นก็ได้ฟังกั๋น หลายท่านก็ยกมือสาธุว่า เอ๊ะ สร้าง เฮาจะร่วมกั๋นสร้างเนาะ ต่อมาแถมโยมอุปถัมภ์ของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม คือคุณเชิดพงษ์ กิ่วแก้ว คหบดีตี้มาฮ่วมงานในคราวนั้น สนใจ๋ในก๋านสร้างบุญ ก็จึงได้หารือญาติปี้น้อง อันมีหลวงป้อพระอินทร์ผล อินทพโล คุณแม่จันทร์ฟอง กิ่วแก้ว ผู้จ้วยศาสตราจ๋ารย์สมพร ปินทยา ทันตแพทย์พงษ์เพชร กิ่วแก้ว คุณน้ำเพชร กิ่วแก้ว คุณพฤกษา ทิติธาวินโชค บริษัทจ๋ำกัดเพชรอินทรีย์ทรานสปอร์ต บริษัทจ๋ำกัดเขมรัตน์ทรานสปอร์ต คุณเชิดพงษ์ กิ่วแก้ว ก็จึงได้แจ้งความประสงค์และประสานงาน ผ่านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปื้อขอทราบข้อมูล และขอดูสถานที่ในก๋านก่อสร้าง ถัดนั้นมาแถมวันศุกร์ตี้ 14 สิงหาคม 2563 เวลาบ่าย ก็ปากั๋นขึ้นไปดูสถานที่ก่อสร้างเจดีย์ศรีสองเมือง ก็ได้นัดหมายคณะสงฆ์ นัดหมายผู้อำนวยก๋านอุทยานแห่งชาติ แล้วก็นัดหมายกำนันผู้ใหญ่บ้านมาฮ่วมวางแผนก๋านก่อสร้าง ว่าเฮาจะสร้างเจดีย์ตังหน้าศาลาพระศรีสองเมืองเนี่ย เฮาย้ายพระเจ้าศรีสองเมืองไปศาลาใหม่ละ แล้วได้เตศาลาหลังเก่าเป๋นตี้เรียบร้อย จะสร้างเจดีย์ตังหน้านี่ แล้วก็จะสร้างเจดีย์ สร้างเจดีย์อะหยัง อู้จ๋ากั๋นก็เลยว่า แป๋งพระธาตุเจ้าดอยตุงเอาไว้ตังขวามือ แป๋งพระธาตุเจ้าดอยสุเตพเอาไว้ตังซ้ายมือ ซึ่งเป๋นพระธาตุเจ้าจ๋ำลอง เป๋นพระธาตุเจ้ากู้บ้านกู้เมืองเจียงฮาย กู้บ้านกู้เมืองเจียงใหม่ ตางเจ้าภาพจะดำเนินก๋านจัดซื้อจัดจ้างวัสดุอุปกรณ์ แล้วก็ก้ามือสล่าตึงหมดตึงมวล แต่จะหื้อมวลชนได้มีส่วนร่วมในก๋านก่อสร้างทุกๆ ขั้นต๋อน ก็ปากั๋นเอาตลับเม็ตรลากขึ้นลากล่องว่ามันจะเยียะจาใดพ่องนี่ แปนก็ยังบ่มีเตื้อต๋อนนั้นนะ เอ๊ะ มันน่าจะสร้างบอกอี้ สร้างใหญ่เหลือนี้ มันก็จะลำบาก จะใหญ่ล้ำไป จะกิ๋นตี้ ตี้มันก็กีดบนม่อนดอยนี่ ก็เลยแป๋งฐานกว้าง 4 เมตร 50 เซนติเมตร เอายาวหนทีเอา 9 เมตร 50 พอหลวงปู่วัดพระธาตุเจ้าดอยตุง เปิ้นมีโอกาสขึ้นไปยื้อไปใจ๋ หลวงป้อเจ้าคณะอำเภอไปอู้ไปจ๋า แล้วก็ไปขออนุญาตหลวงปู่วัดดอยตุงว่าจะสร้างธาตุดอยตุงจำลอง สร้างหนึ่งองค์ พระธาตุเจ้าดอยสุเตพหนึ่งองค์ พระธาตุเจ้าดอยตุงหนึ่งองค์ หลวงปู่พระพุทธิวงศ์วิวัฒน์ ก็ได้หื้อข้อชี้แนะว่า เอ พระธาตุเจ้าดอยตุงปกติเนี่ยมีสององค์ แป๋งสององค์ได้ก่อ เพราะว่าแป๋งสององค์ได้ก่อนี่ต่ำทึกคณะทำงานนะ จะเอาสตางค์ตี้ไหนมาแป๋ง เนี่ยจะใดนี่นะ ก็มั่มใจ๋กั๋น มั่มใจ๋กั๋นว่า เอ้า แป๋งก็แป๋ง เรื่องสตางค์ว่ากั๋นไปลูน ถ้าเอาตังค์เป๋นตี้ตั้งนี่ยุ่งละ เอาความกึ๊ดเฮาต้านตังหลายเป๋นตี้ตั้งก่อน ด้วยปารมีธรรมของพระธาตุเจ้าดอยตุง พระธาตุเจ้าดอยสุเตพ ปารมีธรรมของอดีตเจ้าคณะอำเภอตึงสองรูป ปารมีธรรมของพระเจ้าสี่สองเมือง กอบกับปารมีธรรมของคณะทำงานกู้ต๋นกู้องค์ อันมีหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้าเป๋นเก๊าเป๋นต้นเป๋นประธาน ตี้ได้มอบหมายหื้อหลวงป้อพระครูพิพิธสุตธรรม รองเจ้าคณะอำเภอเวียงป่าเป้า เป๋นผู้รับผิดชอบ ก็จึงได้มาเต๊ะๆ แหน่ๆ กั๋นว่า เอาอั้นขยายความยาวออกจาก 9 เมตร 50 เป๋น 12 เมตร 50 เซนติเมตร แล้วก็ฐานเนี่ยควรจะสูง ตั้งแต่ฐานเนี่ยขึ้นไปถึงยอดว่าควรจะสูงบ่ต่ำ 10 เมตร ก็เลยว่าเอาอั้นเอา 10 เมตร 90 เซนติเมตร ไปๆ มาๆ ยอดฉัตรบ่สมส่วน ก็เลยต้องขยายยอดฉัตรขึ้นไป พอขยายยอดฉัตรขึ้นไปแล้วเป๋น 13 เมตร 90 เซนติเมตร ส่วนเจดีย์สี่สองเมือง ก็คือพระธาตุเจ้าดอยตุง พระธาตุเจ้าดอยสุเตพจำลอง ตางเจ้าภาพก็ได้ดำเนินก๋านจัดซื้อวัสดุอุปกรณ์ จัดซื้อจัดจ้างโดยตนเองตึงหมด แต่หื้อมีส่วนร่วม ประชาชนมีส่วนร่วม ศรัทธาเฮาตังหลายก็บ่ากองเปิ้นประกาศตางสถานีวิทยุก็ขึ้นบะ จ้วยกั๋นขนอิฐ หิน ดิน ทราย โน่นนั่นนี่ ตางป้อกำนันองอาจ ขันใจก็ อู้ เอาใจ๋ใส่ ต้านนายอำเภอวุฒิกร คำมาก็เอาใจ๋ใส่ เวลาน้ำบ่มีตุ๊เจ้าเอิ้นมา ประเดี๋ยวนี้น้ำตี้จะใจ๊บนม่อนดอยเสี้ยงละเน่อ โอ้ ต้านนายกองค์การบริหารส่วนตำบลแม่เจดีย์ใหม่ ตึงคนเก่าคนใหม่ก็ใจ๋ดี เอารถน้ำใส่น้ำ หื้อเจ้าหน้าตี้เอารถน้ำตี้ใส่น้ำเต๋มละ ไปเติมน้ำบนถังเก็บน้ำม่อนดอยนางแก้วหื้ออยู่โดยตลอด ก็อนุโมทนาขอบคุณผ่านสื่อตางนี้เน่อ ขอบคุณต้านนายอำเภอ ต้านอดีตนายอำเภอ ขอบคุณต้านกำนันผู้ใหญ่บ้าน ขอบคุณตางนายกองค์การบริหารส่วนตำบล คนเก่าคนใหม่ ขอบคุณเจ้าหน้าตี้ทุกนายตี้เอาน้ำเอาหยังไปหื้อกั๋นบนม่อนดอยนางแก้ว พอเถิงวันพฤหัสบดีตี้ 9 กันยายน ปี๋ 64 เวลาเตี้ยงกับ 29 นาที ก็ได้ประกอบพิธีปู๋จาต๊าวจตุโลกบาลตังสี่ ต่อโดยพิธีบวงสรวงขอตี้ดินกับพญานาค ลุเถิงเวลาบ่าย 3 กับ 39 นาที ก็ได้ประกอบพิธีวางศิลาฤกษ์เจดีย์สี่สองเมือง พอมาเถิงวันอาทิตย์ตี้ 12 ธันวาคม ปี๋ 64 เวลาบ่ายโมง ก็ได้ทำพิธีทักษิณานุปทานถวายแด่หลวงปู่พระพรหมมงคล หลวงปู่พระเทพวิสุทธิคุณ หลวงปู่พระสุนทรปริยัติวิกรม หลวงปู่พระครูพิสารนครกิจ และประกอบพิธีบรรจุพระสารีริกธาตุ โดยคุณเชิดพงษ์ กิ่วแก้ว และคณะ วันนั้นมีคนมาฮ่วมทำบุญ 5,000 กว่าคน ต้านตังหลาย เพราะบ่มีตี้นั่งตี้เจา เก้าอี้นี่ตุ๊เจ้าแต่ละวัด แต่ละวาเนี่ย ปากั๋นขนลุกวัดใผวัดมันไป หลวงปู่ตุ๊ลุงดอยก็ขนไปเป๋น 30 กว่าตั๋ว ตุ๊เจ้าตังอื่นก็ขนมา ตุ๊เจ้าหลายๆ ตึงตำบลใก้เคียง ตำบลแม่เจดีย์ใหม่ ตึงเจียงใหม่ ตึงเวียงป่าเป้า เจียงฮาย ปากั๋นขนเก้าอี้ตี้มันใจ๊ได้พ่อง บ่ได้พ่องเนี่ย เอาขึ้นบนดอย พอเอาขึ้นไปเถิงแล้ว เอาละ ปัญหาเกิดขึ้น ปัญหาหยังเกิดขึ้น เก้าอี้ บางวัดสีขาว บางวัดสีแดง บางวัดสีน้ำเงิน บางวัดปะต่ออยู่ไก๋ เพราะยังงัวนมอะ เพราะยังงัวนม อู้ผังฮ้ายมันนะ ยังหมาโก้ง อ่ะ โอ้ จะเยียะจะใดนี่ คณะทำงานก็มาอู้มาจ๋ากั๋น เฮ้อ เก้าอี้สีต่างกั๋น เฮาจะเยียะจะใด ก็ทีมงานตุ๊ลุงดอยนะ ตุ๊ลุงบุญ ตุ๊ลุงอ๋อย ตุ๊ลุงเส่ง ตุ๊ลุงแสง ตุ๊ลุงนิ่ม โอ้ หลายๆ แหมตุ๊ลุงตี้บ่จ๋ำจื้ออะ ตุ๊ลุงเอ็ม ตุ๊ลุงเอ็มว่าถ้าฮ้องตุ๊ลุงผมบ่เยียะก๋านสักอย่างอะวะ ตุ๊ลุงเอ็ม ตุ๊ลุงอาม เอ เอาอย่างใดนี่ เอาอี้ ซื้อสีเขียว เขียวปะลึงนั่นนะ ซื้อสีเขียวไป ซื้อน้ำมันขึ้นไป ปากั๋นเอาสีเขียวพ่นเก้าอี้ตี้มีอยู่ตึงหมดอะ เป๋นสีเขียวหมด 300 กว่าตั๋ว วัดอะหยังก็ตุ๊ลุง ห้วยตองสัก ไอ้กะหยังตี้เปิ้นหื้อมา 200 ตั๋ว วัดอะหยังอะ ลืมไปละ ตี้อำเภอจอมตองวะ ลืมจื้อวัดไปละ เปิ้นหื้อมาแหม 200 ตั๋ว ปากั๋นเอามาพ่นสีเขียวตึงหมดอะ พอมันแห้งแล้วก็เอาออก ยายกั๋นเป๋นจะเป๋นนะ วันนั้นนี่เก้าอี้ 300 ป๋ายต้านตังหลาย คน 5,000 ป๋ายอะ บ่มีตี้นั่งตี้เจา อาตมาภาพก็แก้ปัญหาด้วยก๋านเอาสาดตี้มีอยู่ไปปู เต้าตี้จะปูได้ สาดเสี้ยงไป 10 ผืน พอสาดเสี้ยง 10 ผืนยังบ่มีตี้นั่งเตื้อ ป้ายไวนิล ป้ายโฆษณาหยังก็จ้างได้เต๋มนั้น มีเต๋มนั้น ก็เอาไปปู ปูก็บอกหื้อศรัทธานั่งนี่เน่อ ถ้ามันเหลือแฮงมาก็ก้นใผก้นมันเน่อ เกิบฮองก้นนั่งเต๊อะ เฮาก็บ่ฮู้เยียะใดละ มันเป๋นละหุปัญจะละบ่าเดี่ยวนี้ คนมา 5,000 ป๋ายก่อน ถ่ายทอดสดตางสถานีวิทยุ ทีมงานวัดฝายหินก็มาถ่ายทอดสด บรรจุอะหยังแล้ว ศาลาก็แป๋งไปเรื่อยๆ เรื่อยๆ ลุต่อมาวันศุกร์ตี้ 18 มีนาคม บ่าเดี่ยวนี้กี่โมงแล้วเนี่ย 4 โมง 47 แหมน้อยเดียว วันตี้ 18 มีนาคมนี่ก็ ปี๋ 65 นี่ ได้ปากั๋นจัดงานพุทธาภิเษกพระเจ้าสี่สองเมือง และแป๋งเหรียญพระเจ้าสี่สองเมือง แป๋งเหรียญแม่นางแก้ว อย่างตี้อู้จ๋าไปแต่เจ๊าอะ ใผบ่ตันได้จอง จะมาปู๋จาเอาวันพูกตี้วัดดอยจ๋อมผ่อนี้ได้อยู่เน่อ และส่วนใผตี้จองแล้ว จองหน้างานตี้ครูบาศรีหมื่น ครูบาสมาน ครูบาคัมภีร์ และตี้สามเณรวัดป่างิ้ว ก็เอาใบเหลืองมาฮับเอาบนดอยนี่เน่อวันพูก ครูบาศรีหมื่นก็ได้ฟังเสียงนี้แล้ว วันพูกก็เอาเหรียญมาตวยเน่อ ตี้เปิ้นจองไว้แล้ว จ่ายสตางค์นำแล้ว ก็เป๋นของใผของใผ ก็ทราบข่าวว่าครูบาเอาจื้อเสียงเรียงนามเปิ้น เอาใส่ถุงใส่ซองไว้เรียบร้อยละ เอาแม็กหยิบไว้เรียบร้อยอะ เพียงแต่บอกจื้อ บอกเลขตี้ บอกเล่มตี้ ครูบาก็จะหยิบหื้อต้านตังหลายต่อไปแถมในวันพูก ดังนั้นก็แจ้งหื้อต้านตังหลายได้ฮับทราบว่า เหรียญพระเจ้าสี่สองเมืองตี้จองไว้ หื้อมาเอาตี้นี่วันพูก ตี้จองในหน้างานนี่นะ ส่วนตี้จองตี้อื่น จองตี้ตุ๊เจ้าต๋นใด จองตี้ก๋ำนันบ้านใด จองตี้แก่บ้านใด หื้อไปตวยเอาตี้หั้นเน่อ แต่เจ้าก็ได้บอกไปแล้วว่าใผจองตี้อาตมาภาพ ใผจองตี้ครูบาศรีหมื่น ตี้เป๋นเขตเจียงใหม่อะ ก็หื้อมาเอาตี้อาตมาภาพ ดังนั้นก็แจ้งหื้อต้านตังหลายเรื่องเหรียญ ในส่วนเรื่องเหรียญนี้ หน้างานก็ยังมีอยู่เน่อต้านตังหลาย แป๋งไว้หน้างาน 2,000 เหรียญ เจ้าแม่ 2,000 พระเจ้า 2,000 ก็ยังปอมีหื้อต้านตังหลายได้ปู๋จาอยู่ ตะกี้เปิ้นลุกจาก อุบลราชธานีมา เปิ้นฟังมาในวิทยุอะ ไหลปะคลื่นตุ๊เจ้าเขาอู้ว่าดอยจอมผ่อ ดอยจอมผ่อ เลยตั้ง GPS ขึ้นมาบนนี้ มาเถิงก็ไหว้ธาตุไหว้หยังเรียบร้อยละ เปิ้นก็ขอปู๋จาเหรียญ อาตมาภาพก็ถามว่าเหรียญหยังโยม เหรียญพระเจ้าสี่สองเมืองตี้แป๋งตะวันนั้นน่ะ ปลุกเสกกั๋นตะวันนั้น มีนี่ก็จะขอปู๋จา เปิ้นก็ปู๋จาไป อันนี้ยังมีเหรียญอยู่ วันตี้ 19 มีนาคม ปี๋ 65 ในช่วงบ่ายก็ได้ทำพิธียกยอดฉัตรขึ้นประดับบนยอดเจดีย์ ก็มีผู้มีจิตศรัทธาเมาะ มีแก้ววิตูล แก้วเข้า สองก้อน ก้อนใหญ่ เอาหื้อช่างไปเจีย แล้วเอาใส่ยอดฉัตร ป๋ายยอดฉัตรปู๊น แหมเจ้านึ่งเป๋นเพชรนิลจินดา เอ เฮาจะเก็บไว้ก็มันบ่เปิงกับฐานะเฮาเฮ้ย เยียะใดหาเอาปู๋จาพระธาตุแต๊บ่ ก็เลยเอาไปติดบนยอดฉัตร ยกยอปอปั้นกั๋นขึ้นวันตี้ 19 โอ้ มีพระมหาเถระ พระผู้ใหญ่อยู่หลายรูปหลายต๋นหลายองค์เน่อ อันมีหลวงป้อพระธรรมเสนาบดี วัดพระธาตุเจ้าดอยสุเตพ หลวงป้อพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ หลวงป้อพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน หลวงป้อพระราชโพธิวรคุณ เจ้าคณะอำเภอดอยสะเก็ด หลวงปู่พระพุทธิวงศ์วิวัฒน์ วัดดอยตุง หลวงป้อพระพุทธิญาณมุนี วัดพระธาตุผาเงา แล้วก็หลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง วัดน้ำบ่อซาวา หลวงป้อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า แล้วก็ต้านอาจ๋ารย์พระมหาสุบรรณ มหาคัมภีโร เจ้าคณะอำเภอ ลืมจื้ออำเภอนี่สลวดอะ เหนือเฮาเนี่ย อำเภอแม่สลวย อำเภอแม่สวย เจ้าคณะอำเภอแม่สวยก็มา เจ้าอาวาส พระสงฆ์สามเณร ตึงตุ๊เจ้า ตึงคนบ้าน 5,000 กว่าคน ต้านตังหลาย ดีตี้ว่าเก้าอี้ปอ ตี้เก้าอี้ปอนั้นเพราะหยัง เพราะเมื่อวันตี้มันหยังฮู้ ลืมไปละ เฮาต้านตังหลายเป๋นเจ้าภาพเก้าอี้ เป๋นเจ้าภาพโต๊ะ อาศัยบุญปากของตุ๊ลุงดอย กับทีมงานออกสถานีวิทยุเนี่ย จ้วยกั๋นประชาสัมพันธ์ บางคนก็เป๋นเจ้าภาพโต๊ะ บางคนก็เป๋นเจ้าภาพเก้าอี้ ได้เก้าอี้มาแถม 300 ตั๋ว ได้โต๊ะแหมจัดนัก โอ้ เอาไว้บนดอยนางแก้ว ปอกับคนนั่งพอดีวันนั้น ตี้บ่ได้นั่งเก้าอี้ ก็เพราะว่าเก้าอี้ตั้งอยู่ตังใน บ่มีใผยก บ่มีใผออกมา เพราะบนดอยนางแก้วนั้น บ่มีศรัทธาตี๋นจองฮองวัด ก็จึงได้นั่งไปต๋ามปื๊นต่างๆ ก็ได้ร่วมกั๋นกับนายอำเภอเวียงป่าเป้า นายอำเภอพาน เจ้าภาพแหมหลายท่าน ในภาคก๋างวันยกฉัตร เมื่อคืนก็จัดพิธีสมโภช สมโภชพระธาตุตึงสามหลัง วันอาทิตย์ตี้ 20 มีนาคม ก็จัดงานปอยหลวงอย่างตี้ว่าตะเกียะ นิมนต์หัววัด 250 หัววัด ได้ขอจ้างซอมาซออุ่นงาน ก๋านแป๋งเจติยะเจ้าหรือพระธาตุเจ้าดอยตุงจำลอง ดอยสุเตพจำลองเนี่ย สิ้นทุนทรัพย์ในก๋านก่อสร้างตึงหมด 3,267,950 บาทถ้วน อันนี้ตึกเหียก๋านสร้างเจดีย์ ประวัติของเจ้าแม่นางแก้วก็จะเอามาอู้มาจ๋ากับต้านตังหลายในโอกาสต่อไปแถม เพราะว่าเวลาใก้จะหมดละ ต๋อนนี้ 16 นาฬิกา 53 นาที เหลือเวลาแถม 7 นาทีนี่ก็จะได้อู้จ๋าสาระอันอื่นหื้อต้านตังหลายได้ยินได้ฟังต่อไปแถม ดังนั้นวันพูกต้านตังหลายบ่ติดภารกิจก๋านงานอันนึ่งอันใด ก็ขอเจิญจวน ปี้น้องศรัทธาตังหลาย อาราธนาพระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ ตี้ได้ยินได้ฟังอยู่ในขณะนี้ แปดจังหวัดภาคเหนือเนี่ย ตี้ได้ยินได้ฟังเสียงนี้ก็มาฮ่วมทำบุญสุนตานตวยกั๋นเน่อ อยู่เต๋มใก้เต๋มกิมนี่ ตี้อยู่เต๋มอำเภอเวียงป่าเป้า เอ๊ะ วันพูกเฮาจะเอาอะหยังไปตั้งโฮงทานน่ะ ก็ขอเจิญเน่อ เพราะว่าวัดพระธาตุดอยจอมผ่อนี่เฮาบ่มีศรัทธาหลาย มีก็ 20 ป๋ายตี้เป๋นศรัทธาตี๋นจองฮองวัดนี่ นอกนั้นก็อาศัยศรัทธาจรจากตี้อื่น ก็อาศัยเครื่องขยายเสียง อาศัยบุญปาก อาศัยสถานีวิทยุเนี่ย ได้อู้ได้จ๋า ได้จักจุงเจิญจวน มวลบรรดาปี้น้องศรัทธาเฮาต้านตังหลายได้มาฮ่วมทำบุญสุนตานตวยกั๋น จะเอาหยังมาก็ได้อะ มาออกโฮงทาน ข้าวหนมก็ได้ ข้าวต้มก็ได้ ของกิ๋นก็ได้ น้ำก็ได้ จ๋าลวงสุด บ่มีหยังละแฮง จะเอาน้ำเปล่าสักแพ็คสองแพ็ค มาเป๋นโฮงทานตั้งตวยเปิ้นก็ได้ เอ๊ะ ของกิ๋นอาหารเนี่ย คนตังหลายก็เอาไปละ ปี้แก้วก็เอาไป ปี้คำก็เอาไปละ เอ๊ะ เฮาเอาวิธีอื่นดีกว่า ไปตั้ง เมื่อเขาตั้งโฮงทานละ เฮาก็จะเก็บขยะ เฮาจะเก็บขยะด้วยวิธีใด เอาถุงขยะขึ้นมาตานต้านตังหลาย เอาถุงขยะขึ้นมา มาเถิงแล้วก็เอามาวาง วาง วางไว้ บึดก็เอาขยะใส่นี่กำเน่อ ฝ่ายบริหารจัดก๋านก็จะเอาไปดำเนินก๋านในเรื่องขยะ วันนี้ก็ขอบคุณปี้น้องศรัทธาบ้านเฮานี่ จ้วยกั๋นเก็บขยะ เก็บอะหยัง โอ้ ดีดักละ เอาไปขว้างไปหยังเป๋นตี้บัวละมวลเรียบร้อย แล้วก็วันพูกนี่ก็จะได้บริหารจัดก๋านกั๋นต่อไปแถมเรื่องขยะเรื่องอะหยังนี้ ก็ต้านตังหลายจะมาฮ่วมทำบุญสุนตานก็ตั้งแต่เมื่องายเป๋นต้นไปเน่อ เมื่องายนี่หัววัดหัววาต่างๆ 100 กว่าหัววัดเนี่ย จะได้นำเครื่องกิ๋นครัวตานมาฮ่วมทำบุญสุนตานกับปี้น้องศรัทธาตังหลาย ว่าจะเอาอะหยังก็ได้มากิ๋นมาตานตี้วัดดอยจอมผ่อเนี่ย ดังนั้นก็เจิญจวนต้านตังหลายเน่อ มาฮ่วมกิ๋นฮอมตานตวยกั๋น ต๋อนนี้เวลา 16 นาฬิกา 57 นาทีละ ก็จะได้มอบหมายเวรเกณฑ์คืนไมค์รายก๋าน หื้อกับเจ้าหน้าตี้ฝ่ายเทคนิคตี้อยู่ด้านในศาลา อันมีต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ตุ๊ลุงดอย ได้ดำเนินก๋านต่อไป ก็ขอบุญกุศลปกปักฮักษาครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ ปี้น้องศรัทธาเฮาต้านตังหลาย จุ๊ผู้นายคน หื้อมีอายุมั่นยืนยาว ดูต้างกิ๋น ดูต้างไว้ ดูต้างใจ๊จ่ายเตตาน ในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุ๊ผู้จุ๊คน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จิ่มเตอ ครูบาอาจ๋ารย์ต้านพระครูชลธารพิทักษ์เนาะ ได้นำเรื่องราวต่างๆ ในก๋านปฏิบัติหน้าตี้ปฏิบัติงานของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ครูบาอาจ๋ารย์ของตึงสองอำเภอตี้ไปสร้างศาสนสถานเนาะ ก็ไปสร้างบูรณะปฏิสังขรณ์ตี้ม่อนพระศรีสองเมือง หื้อกับศรัทธาญาติโยมตังหลายได้ฮับฟังจบลงไปเนาะ เอาละ อาตมาภาพก็เข้ารายก๋าน มาเตรียมมาเติมมาเพิ่มมาแตนครูบาอาจ๋ารย์อีกครั้งนึ่งในช่วงของต๋อนเย็นนี้ ก็ขอคารวะนอบนบน้อมนบต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน อันเป๋นสรณะตี้ปึ้งของคนและเตวดาตังหลายศรัทธา ตลอดเถิงก็ขอกราบไหว้สานอบน้อม แสดงความเคารพ แสดงความนับถือต่อครูบาอาจ๋ารย์หัววัดหัววาต่างๆ ครูบาอาจ๋ารย์พระเถรานุเถระ เปื้อนสหธรรมิก ภิกษุสงฆ์องค์เณรทุกรูปทุกองค์ ต๋ามวัดวาอารามต่างๆ ตี้ได้ฮับฟังรายก๋านสารธรรมในยามค่ำนี้ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวทุกรูปทุกองค์เน้อครับ ก็ขอธรรมสวัสดี สวัสดีกับศรัทธาญาติโยมท่านสาธุชน คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตลอดเถิงญาติกาวงศ์วานปี้น้องหมู่เฮาตี้ ได้มีโอกาสมาฮับฟังรายก๋านสารธรรมยามค่ำตางสถานีวิทยุ แต่ละตี้ละแห่งตี้ออกอากาศ เกาะสัญญาณไปจากแม่ข่ายในคลื่นสีขาวของเฮา ซึ่งต๋อนนี้ได้ออกอากาศตี้ม่อนจอมผ่อเนาะ ตี้เวียงป่าเป้า ต๋ำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮายของเฮาตี้นี่ ศรัทธาญาติโยม มีงานบุญงานกุศลในเครือข่ายของครูบาอาจ๋ารย์ อาตมาภาพและครูบาอาจ๋ารย์ตี้เป๋นผู้ตี้ทำหน้าตี้ในด้านก๋านประชาสัมพันธ์ อู้จ๋าเอาข่าวเรื่องราวดีๆ ในก๋านตี้ครูบาอาจ๋ารย์ได้ปฏิบัติ ได้ทำหน้าตี้ ได้บอกบุญ ได้กิ๋น ได้ตาน ได้นำศรัทธาญาติโยมตังหลายประพฤติวัตรปฏิบัติธรรม ก็มาอู้มาบอกกั๋น ก็มีเป๋นทำหน้าตี้เป๋นกระบอกเสียงอย่างตี้เปิ้นบอกสมัยก่อน บ่มีสถานีวิทยุอย่างอี้ เปิ้นก็ใจ๊อันกระบอกเสียงไปประกาศ ไปเอิ้น ไปบอก ไปกล่าวเนาะ บ่าเดี่ยวมีตังสถานีวิทยุตี้คอยอำนวยก๋าน คอยเป๋นในเรื่องของก๋านประชาสัมพันธ์บอกข่าวงานบุญต่างๆ โดยเฉพาะในเครือข่ายตี้ผ่านมาก็ใจ๊สื่อตางนี้เป๋นส่วนใหญ่เนาะ ศรัทธาญาติโยม วันนี้ก็ตั้งแต่เจ๊ามาแล้ว ตั้งแต่ตี 3 มา ครูบาอาจ๋ารย์ตุ๊ลุงนะ ตุ๊ลุงยอง ท่านพระครูอภิวัฒน์ ตลอดเถิงหลายรูปหลายองค์ ได้จ้วยกั๋นอู้จ้วยกั๋นจ๋าในเรื่องราวต่างๆ เนาะ ตี้ได้ทำกั๋นตี้ม่อนจอมผ่อ วัดอรัญญวิเวกคีรีตี้นี่ ซึ่งเป๋นวัดตี้เป๋นสำนักปฏิบัติธรรม ศรัทธาญาติโยมตังหลาย เป๋นวัดตี้มีก๋านพัฒนายกฐานะขึ้นมาเป๋นวัด วัดป่าวัดนึ่งเนาะ ตางมหานิกายของเฮา โดยมีหลวงปู่พระครูปฏิภาณธรรมทิน ซึ่งถือว่าเป๋นครูบาอาจ๋ารย์ของลูกของหลาน พระสงฆ์องค์สังฆเจ้าในพื้นตี้อำเภอเวียงป่าเป้า จังหวัดเจียงฮายของเฮาเนี้ย หลายหัววัดหัววาตวยกั๋น ส่วนใหญ่ก็ได้มาฮ่ำมาเฮียน มาศึกษาเฮียนฮู้กับครูบาอาจ๋ารย์หลวงปู่พระครูปฏิภาณธรรมทินตี้ม่อนจอมผ่อของเฮาตี้นี่เป๋นส่วนใหญ่ แม้กระทั่งในวงก๋านของป้อน้อยป้อนาน ป้ออาจ๋ารย์มัคคนายกอะหยังต่างๆ เนาะ ตี้ปฏิบัติหน้าตี้อยู่ตี้อำเภอเวียงป่าเป้าของเฮา ส่วนใหญ่ก็เป๋นลูกศิษย์ลูกหาของหลวงปู่พระครูปฏิภาณธรรมทิน วันนี้ก็ได้มาปะมาปบกั๋นหลายต้านหลายคนเนาะ แล้วหลวงปู่เปิ้นก็เป๋นผู้ตี้มีความเมตตาอนุเคราะห์สงเคราะห์งานด้านศาสนาหลายด้านหลายอย่าง ศรัทธาญาติโยมตังหลาย โดยเฉพาะในเรื่องก๋านเผยแผ่พระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้านั้น หลวงปู่ท่านพระครูปฏิภาณธรรมทิน ก็ได้ปฏิบัติหน้าตี้ในด้านนี้มาเมินมานานแล้ว ตั้งเป๋นพระภิกษุสงฆ์ตี้ยังหนุ่มยังแน่นอยู่ ในสมัยก่อนได้ไปฝึกอบรม เป๋นพระธรรมทูต เป๋นพระธรรมจาริก เป๋นธรรมะเผยแผ่ต่างๆ ร่วมกับท่านเจ้าคุณ ท่านเจ้าคุณมหาทรัพย์นรินทโธ ท่านพระเจ้าคุณสุนทรปริยัติวิกรม ซึ่งก็ได้ทำงานร่วมกั๋นมาเช่นเดียวกั๋น หลวงปู่ก็ถือว่าเป๋นผู้มีคุณูปการในก๋านเผยแผ่พระพุทธศาสนาในอำเภอเวียงป่าเป้าของเฮา ในจังหวัดเจียงฮายของเฮา ตลอดเถิงพื้นตี้ใก้ชิดติดเคียง แม้กระทั่งไปตางเจียงใหม่เนาะ ตางเจียงใหม่ เมืองฝาง ชัยปราการ แม่อาย ท่าตอน ศรัทธาญาติโยมส่วนใหญ่ก็จะฮู้จักหลวงปู่เป๋นอย่างดี ผ่านก๋านจัดรายก๋านตางสถานีวิทยุ วันนี้หลวงปู่ตุ๊ลุงของเฮาเนาะ ตุ๊ลุงดอยของเฮา เปิ้นมีงานกับวัดกับวาของเปิ้น หมู่ลูกศิษย์ลูกหาปี้น้องหมู่เฮาตี้เกยร่วมก๋านร่วมงานกับเปิ้น ส่วนตั๋วของอาตมาเองนั้นได้ฮับเมตต๋าจากหลวงปู่ ท่านพระครูปฏิภาณธรรมทิน ตั้งแต่อาตมายังเป๋นใผบ่ฮู้ปู้นแล้ว ศรัทธา บ่มีใผฮู้จักในพื้นตี้ของเวียงป่าเป้า ในพื้นตี้ของเจียงใหม่เจียงฮาย บ่มีใผฮู้จักอาตมา หลวงปู่เองก็บ่ได้ฮู้จักอาตมาเป๋นก๋านส่วนตั๋ว แต่ฮู้จักจาก ในเครือข่ายคลื่นสีขาว เปิ้นอู้จ๋าเถิงว่าพระภิกษุรูปนึ่ง ตั้งอกตั้งใจ๋เดินธรรมยาตราเพื่อก๋านศึกษาไปเถิงสวนโมกชยาสุราษฎร์ธานี เพื่อจะเอาตังค์มาจ้วยโรงเรียนขนาดเล็กโรงเรียนนึ่ง หลวงปู่เปิ้นได้ฮับทราบฮู้ข่าวว่าอาตมาได้ทำโครงก๋านนั้น บ่ฮู้จักกั๋นเป๋นก๋านส่วนตั๋ว หลวงปู่ก็ปาศรัทธาญาติโยมปี้น้องจากตางเวียงป่าเป้า ศรัทธาญาติโยมของวัดม่อนจอมพอของเฮาไปร่วมงาน ไปแสดงมุทิตาจิตต่ออาตมาในครั้งนั้น ศรัทธาญาติโยมก็เป๋นจุดเริ่มต้นตี้ทำหื้อตั๋วของอาตมาเองก็ปวารณาไว้ว่ามีงานกับคณะสงฆ์ตางอำเภอเวียงป่าเป้า โดยเฉพาะงานกับหลวงปู่พระครูปฏิภาณธรรมทิน จะไปจ้วยหื้อได้เนาะ บ่ว่าจะมีงานมีก๋านอะหยังอยู่ก็จะสวะจะวางไว้ก่อน ขอมาจ้วยงานครูบาอาจ๋ารย์ก่อน ก็มีหลายงานแล้วตี้อาตมาได้มารับใจ๊จ้วยเหลือหลวงปู่พระครูปฏิภาณธรรมทิน ตางงานของคณะสงฆ์เวียงป่าเป้าก็เกยมาศรัทธา แล้วงานตี้ม่อนพระศรีสองเมืองก็มาในฐานะ มาในนามของก๋านตี้อยากจะจ้วย จะทดแทนบุญคุณของครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าในเครือข่ายตี้เปิ้นเมตต๋าอาตมาตี้ผ่านมาเนาะ ก็มาจ้วยอู้จ้วยเอ่ยต่างๆ ศรัทธาญาติโยมตังหลาย มีความสามารถในก๋านอู้ก๋านจาอยู่เล็กๆ น้อยๆ ก็ได้มาเติมเติมมาเพิ่มสีสันหื้อกับตางครูบาอาจ๋ารย์ มาผ่อนมาแบ่งเบาภาระของครูบาอาจ๋ารย์ ในเครือข่ายของเฮาจริงๆ แล้วก็มีพระนักเตสน์ครูบาอาจ๋ารย์อยู่หลายรูปหลายองค์ ตี้เปิ้นมีวาทศิลป์ มีกำฮู้ในก๋านอู้ก๋านจ๋าในเรื่องราวต่างๆ นะ ก็มากมาย แต่ว่าบางครั้งบางที โดยภารกิจของตางคณะสงฆ์ ซึ่งเปิ้นรับหน้าตี้รับผิดชอบอยู่ ก็อาจจะบ่ได้มีโอกาสมาดูแลผ่อกอยงานในลักษณะอย่างอี้ ก็จึงเป๋นเหตุผลตี้เวลาอาตมามาส่วนใหญ่ก็จะได้รับโอกาส ได้รับมอบหมายจากครูบาอาจ๋ารย์หื้อทำหน้าตี้อู้จ๋าอยู่หน้างานออกอากาศตางสถานีวิทยุ ไปหื้อศรัทธาตี้ฟังอยู่ต๋ามบ้านต๋ามจองต่างๆ ได้ฮับฮู้ ได้ฮับฟัง ได้ฮู้เรื่องราวต่างๆ ตี้เกิดขึ้นในสถานตี้ บริเวณสถานตี้ต่างๆ ตี้เปิ้นจัดก๋านจัดงานอยู่ อย่างวันนี้เนาะ มาจัดก๋านจัดงานอยู่ตี้ม่อนจอมพอ ม่อนจอมพอ วัดพระธาตุม่อนจอมพอตี้นี่นะ ก็ปาศรัทธามาชมบรรยากาศต่างๆ ตั้งแต่เจ๊าแล้ว ตั้งแต่ศรัทธาญาติโยมเปิ้นมาจ้วยกั๋นฮ้างกั๋นดา ฮ้างดาตั้งแต่เจ๊า แล้วก็มีอาตมาภาพพร้อมกับตุ๊ลุง ตุ๊ลุงยอง ท่านอาจ๋ารย์ชัยวัฒน์เนาะ ท่านพระครูอภิวัฒนวิกรม แล้วก็ตุ๊ลุงแดงมาหื้อข้อมูลต่างๆ กับศรัทธาญาติโยม แล้วก็มีตุ๊ลุงเล็กอีกรูปนึ่ง ซึ่งเป๋นก๋ำลังหลักสำคัญในก๋านประชาสัมพันธ์งาน เนื่องจากว่าเป๋นเจ้าของสถานตี้ เจ้าของเรื่องราวต่างๆ ตี้ฮู้เรื่องราวต่างๆ ในก๋านตี้เปิ้นก่อร่างสร้างแป๋งมาพัฒนาตี้นี่กั๋นเนาะ ซึ่งวันนี้ก็มีศรัทธาญาติโยมหลายต้านตวยกั๋น ศรัทธาปี้น้องตังหลายตี้มาร่วมปู๋จา เปิ้นจะมีเวลามีงานกิ๋นใหญ่ตานหลวงอย่างอี้ เปิ้นจะมีสำรับตานออกเนาะ ก็มีศรัทธาเจ้าบ้าน อย่างบ้านเฮา ถ้าเป๋นบ้านเฮาเนี่ยเปิ้นมีหัววัด มีศรัทธาในหมู่บ้าน ตี้เป๋นศรัทธาของวัดนั้นๆ ส่วนใหญ่ก็จะเป๋นเจ้าภาพกั๋น บ่หื้อตางครูบาอาจ๋ารย์เจ้า เจ้าอาวาสได้เดือดร้อนเนาะ ตางผู้ช่วยเอาสำรับนึ่ง ตางผู้ใหญ่เอาสำรับนึ่ง ท่าน สท. ก็ดี คนเฒ่าคนแก่จ้วยกั๋นคนละสำรับสองสำรับ วัดวาอารามบางเตื้อบางแห่งเปิ้นนิมนต์หัววัด 100 กว่าหัววัดเนี่ย มีเจ้าภาพครบหมด เนื่องจากว่าศรัทธาในหมู่บ้านนั้นมี 200-300 ครัวเรือน แต่ของพระธาตุม่อนจอมพอของเฮานั้น เป๋นวัดตี้ตั้งอยู่กึ่งก๋างของหมู่บ้านจองต่างๆ ซึ่งบ้านจองต่างๆ อยู่บ้านดงไหลข้ามก็ดีเนาะ บ้านดงก็ดี บ้านสามัคคี บ้านอยู่ใก้ๆ แถวนี้ส่วนใหญ่เปิ้นก็มีวัด มีอารามอยู่ในพื้นตี้ของวัดของเปิ้นอยู่แล้วเนาะ ศรัทธาญาติโยม วัดจอมพอของเฮานี่ก็เลยก๋ายเป๋นวัดของส่วนก๋างไป บ่มีศรัทธาตี้ ตี้เป๋นหลัก เป๋นหมู่บ้าน หมู่บ้านอย่างตี้ วัดวาอารามอื่นๆ เนาะ ฉะนั้นก็อาศัยปุญญาบารมีของครูบาอาจ๋ารย์ ของหลวงปู่ แล้วก็ศรัทธาญาติโยมตี้เปิ้น หุมทำบุญอยู่แล้ว เปิ้นหันว่า โอ้ เป๋นโอกาสตี้จะได้ทำบุญกับวัดวาอารามตี้ บ่ค่อยพร้อมในเรื่องของศรัทธาสาธุชนตี้เป๋นหลักหื้อเปิ้น ก็มาจ้วยกั๋นปู๋จาเอาสำรับสำรองต่างๆ แต่เจ๊านี้ได้อู้จ๋ากั๋นเรื่องสำรับ ก็ได้ฮับทราบว่ามีสำรับอยู่ สามขนาดตวยกั๋นเนาะ ต๋ามก๋ำลังศรัทธาของญาติโยมตี้ปอจะจ้วยกั๋นได้ สำรับขนาดเล็กเนาะ ก็ชุดละ800 พร้อมตึงไทยธรรมและก็ปัจจัย 800 บาท ปู๋จาเป๋นเจ้าภาพสำรับได้ เปิ้นก็จะพิมพ์จื้อเสียงเรียงนามของศรัทธาญาติโยม ตี้เป๋นเจ้าภาพเจ้าสำรับ ติดสำรับไว้ทุกสำรับตี้มีคนเป๋นเจ้าภาพศรัทธา แล้วก็อีกสำรับขนาดก๋างนี้1,300 บาท แล้วก็สำรับอีกสำรับนึ่งเป๋นสามขนาดตวยกั๋น2,300 เนาะ 800 แล้วก็ 1,300 แล้วก็ 2,300 ซึ่งตั๋วของสำรับอะหยังต่างๆ นั้น ครูบาอาจ๋ารย์เปิ้นจัดเปิ้นเตรียมไว้แล้วศรัทธา ตานออกหัววัดต่างๆ ก็มีส่วนนึ่ง แล้วก็ตานออกสำรับ พระสงฆ์องค์สังฆเจ้าตี้กราบนิมนต์มาประกอบพิธีตางศาสนาก็ส่วนนึ่ง จึงเป๋นแยกสำรับไปเนาะ เป๋นสำรับ 1,300 2,300 แล้วก็ 800 เนาะ ศรัทธาญาติโยมตี้ฟังอยู่ตางบ้าน มีเบอร์โทรของหลวงปู่ อยากจะร่วมบุญ อยากจะเป๋นเจ้าภาพสำรับกับหลวงปู่เนาะ หลวงปู่ก็เปิ้นก็ได้ ประชาสัมพันธ์ไปในรายก๋านตี้หลวงปู่จัดหลายครั้ง อาตมาก็เกยได้ยินอยู่ ศรัทธาญาติโยมตี้มีเบอร์โทร ของหลวงปู่ก็โทรมาหารืออู้จ๋ากับหลวงปู่เนาะ ว่าจะเอากี่สำรับ เอาสำรับ ลักษณะแบบใด 800 กับ 1,300 กับว่า 2,300 แล้วแต่เจตนาของศรัทธาญาติโยม ก๋ำลังทรัพย์ก๋ำลังศรัทธาตี้เฮามีอยู่เนาะ เอาปอควร บางครั้งบางทีก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตานนั้น ต้องบ่หื้อลำบากตั๋วเอง บ่หื้อลำบาก กับครอบครัวศรัทธา บางครั้งบางทีในช่วงนี้ เศรษฐกิจของครอบครัวของเฮามันฝืดเคือง ก๋านใจ๊ก๋านจ่ายหยังก็ โอ้ สูงไปตี้ไหน บ่าเดี่ยวนี้ศรัทธาญาติโยม ก้าน้ำมันรถเนี่ย บางครั้งบางทีไปตี้ไหน ศรัทธาญาติโยมจ๋นปอบ่อยากไป เพราะว่า มันมีก้าใจ๊จ่ายสูงเนาะ จาใดก็ต๋ามเนาะ ศรัทธาญาติโยม งานก๋านต่างๆ ตี้ม่อนจอมผ่อตี้นี่ ครูบาอาจ๋ารย์เปิ้น จริงๆ แล้วก็บ่อยากรบกวนศรัทธาญาติโยม แต่ตี้บอกบุญกับศรัทธาญาติโยมมาก็เพื่อ ศรัทธาญาติโยมจะได้เพิ่มได้เติมบุญของตั๋วเก่า จะได้มีโอกาสสร้างบุญตวยกั๋นไป เนาะ ลำพังตี้ พระธาตุจอมผ่อของเฮา ปัจจัยต่างๆ เงินของวัดก็ดี เงินตี้บริจาคหยังมาต่างๆ ก็อู้เถิงว่าจะดูแลตั๋วเองก็ยังมีพอ ดูแลตั๋วเองได้อยู่ แต่เพียงแต่ว่าก๋านทำบุญในลักษณะแบบนี้นั้น เป๋นก๋านเปิดโอกาสหื้อศรัทธาญาติโยมตังหลายได้ร่วมบุญ ได้อนุโมทนาบุญตวยกั๋น จะเป๋นบุญเป๋นกุศลของต้านไปในตั๋วตวย ก๋านตี้จะสร้างศาสนสถาน ศาสนวัตถุอะหยังต่างๆ ถวายไว้ในพระพุทธศาสนา ก็บ่ใจ้ว่าเยียะกั๋นได้ง่ายๆ สร้างกั๋นได้ง่ายๆ ศรัทธาญาติโยม มีก๋านเตรียมก๋าน มีก๋านเตรียมความพร้อมต่างๆ หลายอย่างมากมายเนาะ อย่างตี้ หลวงปู่ได้สร้างอุโบสถ ได้บูรณะปฏิสังขรณ์อุโบสถหลังนี้ โอ้ กว่าจะเยียะได้ก็ปรึกษาหารือกั๋นหลายรอบหลายครั้งหลายคราว ตึงคณะสงฆ์ ส่วนใหญ่แล้วก็ตึงคณะสงฆ์ในวัดในวาตี้นี่ ตึงมรรคนายกปู่อาจ๋ารย์ ตึงลูกศิษย์ลูกหาของหลวงปู่ สุดท้ายก็มีมติในก๋านบูรณะปฏิสังขรณ์กั๋นขึ้นมา เนื่องจากว่าอุโบสถหลังเก่าหลังนี้แหละ แต่เดิมมานั้นก็มีก๋านใจ๊งานมานักมาเมินแล้ว ศรัทธาญาติโยมตังหลาย หลังคาก้าอะหยังก้าเนาะ โครงสร้างหยังต่างๆ ใจ๊งานมาเมิน จะเป๋นปูนเป๋นเหล็กเป๋นหยังก็ต๋ามเต๊อะ ศรัทธาญาติโยม มันก็มีก๋านเสื่อมสภาพไปเป๋นธรรมดา บ่มีหยังตี้คงทนถาวร สิ่งก่อสร้างทั้งปวงก็เป๋นไปใน ลักษณะกฎเดียวกั๋น ศรัทธา สร้างแป๋งใหม่ๆ ก็ดูจะเรียบร้อย ดูจะบ่มีปัญหาหยัง โอ้ เมินเข้าเมินนานมา มีปวกพ่อง มีแมงพ่อง มีสนิมเหล็กพ่อง มีอะหยังต่างๆ เกิดขึ้น ทำหื้อเป๋นเหตุเป๋นปัจจัย ทำหื้อสิ่งก่อสร้างต่างๆ มันเสื่อม มันโทรม มันชำรุดทรุดโทรมไป ก็จ๋ำเป๋นต้องมาบูรณะปฏิสังขรณ์ คอยซ่อมแซมกั๋นไปเรื่อยๆ อย่างอี้เนาะ ศรัทธาญาติโยมตังหลาย ก็ถือว่าเป๋นโอกาสดีของศรัทธาญาติโยมตางเวียงป่าเป้า ตางเจียงฮายของเฮา ปี้น้องตี้มาร่วมบุญ มาแอ่ว มาแวะ มาแว่ตี้ม่อนจอมผ่อตี้นี่ โอ้ ได้มากราบสักการะปู๋จาพระบรมสารีริกธาตุ พระธาตุจอมผ่อตี้นี่ ได้มากราบไหว้พระประธานสิ่งศักดิ์สิทธิ์ตี้พระธาตุจอมผ่อตี้นี่เนาะ แล้วก็ได้มาบริจาคทรัพย์สินไว้ ได้มาจากปัจจัยไว้ ใส่ตู้บริจาคไว้ บางพ่องมาปู๋จานั้นๆ นี่ๆ เนาะ ครูบาอาจ๋ารย์เปิ้นหักก้าใจ๊จ่าย ก้าน้ำก้าไฟเรียบร้อย ก็เอาเป๋นก๋องก๋างของวัดของวา เก็บหอมรอมริบมาตลอด เสนาสนะอันใดตี้มันชำรุดทรุดโทรม ก็ซ่อมก็แซม ก็ไปก็แป๋งเรื่อยๆ มา ศรัทธาญาติโยมเข้ามาตี้พระธาตุจอมผ่อก็จะหัน ส่วนนึ่งเป๋นต้นไม้เนาะ เป๋นต้นไม้ เป๋นใบหญ้า เป๋นศาสนสถานตี้มีความร่มรื่นตลอดมาเนาะ แล้วก็ส่วนตี้เป๋นสิ่งก่อสร้างอะหยังต่างๆ ก็มีก๋านปรับปรุงพัฒนา เปลี่ยนแปลงรูปแบบไปเรื่อยๆ อย่างสิ่งมุงเนี่ย อย่างหลังคาเนาะ บ่าก่อนก็เป๋นกระเบื้อง เป๋นดินขอ เป๋นอะหยัง ต่อมาก็พัฒนาเป๋นกระเบื้องลอนเหล็กพ่อง ต่อมาก็เปลี่ยนเป๋นเมทัลชีทเนาะ ต๋ามสภาพของวัสดุอุปกรณ์ตี้มันสะดวกในคราวในสมัยนั้นๆ ก็มีก๋านเปลี่ยนแปลงไปต๋ามเหตุก๋ารณ์ ไปต๋ามความเจริญของตังวัตถุตี้เปิ้นมี โอ้ บ่าก่อนนี้จะแป๋งหยัง จะสร้างหยังเตื้อนึ่งศรัทธา โอ้ มันต้องใจ๊ไม้เนาะ ใจ๊ไม้เป๋นโครงสร้างอะหยังต่างๆ บางทีไม้มันก็มีอายุก๋านใจ๊งาน มันก็ผุก็ผาดไป โดนน้ำ โดยเฉพาะบางส่วนตี้มันโดนน้ำโดนหยัง มันก็จะผุปังไปเนาะ ต่อมาก็จะเป๋นวัสดุ ต่อมาก็จะเป๋นเหล็กพ่อง เป๋นปูนพ่อง อะหยังอย่างอี้ศรัทธา ก็ทำหื้อมั่นคงแข็งแรงขึ้นมา แต่จะใดก็ต๋ามมันก็มีโอกาสตี้ชำรุดทรุดโทรมไป เช่นเดียวกั๋นกับร่างก๋ายของมนุษย์คนเฮาเนาะศรัทธา เออ ตั้งแต่เป๋นละอ่อนมาก็บ่าแปงแฮงนัก เป๋นคนหนุ่มคนก๋ำโถยเลยมา จ๋นวัยย่างเข้าวัยไม้ใก้ฝั่งแล้ว อายุ 60-70 แล้วก็มีความแก่ความชราไปต๋ามลำดับของมัน วัตถุสิ่งของก็เหมือนกั๋น แค่แก่ชราค่ำคร่าก็ยังเปลี่ยนได้ แต่ชีวิตของคนเฮานี่เปลี่ยนบ่ได้เนาะศรัทธาตังหลาย ซ่อมแซม มาเปลี่ยนยกเครื่องบ่ได้นะ มีชุดเดียวนั้นนะ ก็ฮักษาดูแลกั๋นไปนะ วันนี้ได้อู้เถิงจ๋าเถิงเรื่องก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตาน บ่หื้อเบียดเบียนตนเองและผู้อื่น ศรัทธาญาติโยมตังหลายก็มีเรื่องเล่าเนาะ ก๋านจะทำคุณงามความดีอะหยังก็แล้วแต่ ต้องพิจารณาพินิจพิจารณาหื้อดีเหมือนกั๋น บางครั้งเฮาอยากจะจ้วยเหลือคนโน้นคนนี้ เออ บางครั้งบางทีก๋านจ้วยเหลือของเฮานั้น ก๋านทำบุญของเฮานั้น เออ มันไปเป๋นก๋านสร้างภาระหื้อคนอื่นก็มี บางครั้งบางทีไปสร้างภาระหื้อกับตนเองก็มี บางครั้งบางทีวัดวาอารามต่างๆ โอ้ เป๋นวัดน้อยๆ เป๋นวัดตี้ โอ้ บ่ค่อยมีใผไปแอ่วไปแวะไปแว่เต้าใด ศรัทธาญาติโยมก็บ่ปอนักปอหนาเต้าใด แต่ไปกึ๊ดสร้างสิ่งตี้ใหญ่โต สร้างวิหารหลังใหญ่ตี้สุดในโลก สร้างวิหารหลังใหญ่ตี้สุดในประเทศ อย่างอี้เป๋นต้น บางครั้งบางตี้บางแห่งก็ไปหันว่า โอ้ สร้างไว้เป๋น 30-40 ปี๋ก็ยังบ่แล้วกำเตื้อก็มี บางครั้งบางทีคนจะมาต่อเติมซ่อมแซม ทำต่อก็เยียะบ่ได้แล้ว เพราะว่าวัสดุอุปกรณ์ตี้สร้างกั๋นมาก่อนเนี่ย เป๋นเหล็กเป๋นหยังก็ดีศรัทธา บางเตื้อสร้างโครงสร้างตี้ใหญ่ล้ำไป มีตังค์อยู่ล้านนึ่ง จะเอามาแป๋งโบสถ์แป๋งวิหารก็กึ๊ดว่ามันจะ เงินล้านมันจะปอ โอ้ บ่าเดี่ยวนี้สร้างไปสร้างมาศรัทธา บ่าเดี่ยวถ้าบ่มีตังค์เป๋น 10 ล้านนี่นะ ถ้าบ่มีศรัทธาญาติโยมนักหนาเนี่ย กึ๊ดจะสร้างวิหารสักหลังก็ต้องระมัดระวังเอาหมอกปอดี ถ้าสร้างใหญ่ไปนะ ศรัทธา เงิน 1 ล้านบางทีตอกเสาเข็มบ่ดาย นี่ก็หมดแซ็บไปเหียแล้วก็มีนะ บางครั้งบางแห่งตี้ไปหันมา โอ้ เป๋นเสา ตั้งเสาขึ้นมา ตั้งโครงสร้าง มีตอม่อตั้งเสาขึ้นมา เทคานเรียบร้อย มีเสาสะหลั่งสะเหล่ง ก๋ายเป๋นว่าตังค์หมดเสี้ยงไปเหีย แล้วศรัทธาญาติโยมเจ้าภาพเปิ้นในช่วงเหตุก๋ารณ์อย่างอี้ เปิ้นก็บ่มีเงินมีทองอะหยังนักหนามาจ้วยเหลือ ก็ตี้เกยอู้เกยจ๋ากั๋นไว้ว่า วันหน้าผมจะจ้วยอย่างอั้นอย่างอี้ พอเปิ้นลำบาก เปิ้นก็จ้วยบ่ได้ แต่บางคนขนาดตั๋วเองลำบากก็ยังพยายามเซาะหา พยายามจะเจียดเอาทรัพย์สมบัติของตั๋วเก่ามาบริจาคหื้อตางครูบาอาจ๋ารย์เปิ้นสร้างสิ่งนั้นสิ่งนี้ สิ่งเหล่านี้ศรัทธาญาติโยมตี้อาตมาได้อู้ได้จ๋าไป บางครั้งบางที ก๋านทำอะหยังก็ตี้เฮาทำเกินตั๋วล้ำไปเนาะ แม้กระทั่งก๋านจะเยียะจะสร้างหยัง บางครั้งบางทีก็ต้องผ่อลู่ลมทิศทางลมเหมือนกั๋น โอ้ ช่วงนี้เศรษฐกิจมันบ่ดี ถ้าเป๋นช่วงก่อนนั้นก็บ่เป๋นหยัง แต่ว่าถ้าบางช่วงบางเตี้ย บางทีนั้นเศรษฐกิจของหมู่บ้านของชุมชน ข้าวยากหมากแปง เยียะอะหยังก็บ่ได้กำไร แต่ครูบาอาจ๋ารย์เจ้าบ่เข้าใจ๋ อยากจะเยียะนั้น อยากจะแป๋งนี้ ตึงจะแป๋ง ตึงจะเยียะ บางครั้งบางทีก็ โอ้ ศรัทธาญาติโยม บ่ฮู้จะว่าจาใด ถ้าบ่เยียะบ่แป๋งจะบ่อยู่แล้ว อย่าง ก็ครูบาอาจ๋ารย์เจ้าบางเตื้อก็ อย่างว่านั้นน่ะ ศรัทธาเอาแต่ใจ๋ตั๋วเองก็มี แต่ถ้าบางครั้งบางทีต๋นตี้เปิ้นมีเมตต๋าเข้าใจ๋ ศรัทธาญาติโยม โอ้ ช่วงเศรษฐกิจอย่างอี้จะเยียะจะสร้างหยังก็ลำบาก เปิ้นก็งดไปก็มีนะ ศรัทธา บางเตื้ออาตมาไปหันวัดวาอารามต่างๆ เปิ้นสร้างโบสถ์สร้างวิหารอย่างเสร็จแล้ว รอตี้จะปิดทองฝังลูกนิมิตกั๋น จะสมโภชงานใหญ่ เปิ้นก็รอกั๋นมาเป๋นปี๋เป๋นปี๋ รอจ๋นว่า เออ อันโบสถ์วิหารเนี่ยตี้สร้างแล้วเก่าไปก็มีนะ ศรัทธา เพราะอะหยัง เพราะเปิ้นเมตต๋าเอ็นดูศรัทธาญาติโยม คนตี้เป๋นทายกทายิกา เพราะว่าปัจจัยตี้จะร่วมบุญจะสร้าง จะทำบุญสุนทรทาน จะกิ๋นจะตาน จะฉลองสมโภชนั้น ต้องอาศัยจากศรัทธาญาติโยม ถ้าศรัทธาญาติโยมเปิ้นบ่พร้อม ตังวัดตังวาลู่จะพร้อมอย่างเดียว ก็มันเยียะแล้วนี่นะ มันสร้างแล้ว ก็บ่าเดี่ยวนี้ก็ควรจะกิ๋นจะตาน แต่ศรัทธาเจ้าบ้านเปิ้นลำบากอยู่นี่ ศรัทธาเจ้าบ้านก็ว่า โอ้ เลื่อนไปสักหน่อยบ่ดีกาครูบาอาจ๋ารย์ เพราะถ้าบ่เลื่อนไปแล้ว ช่วงนี้นะ ก็เงินคำก็หายากแต๊นะ แล้วป๋ายบ่ปอก็ก๋านระบาดของโรคนี้มันก็นักหนา ครูบาบ่กั๋วกา อี้วะ ครูบาบางรูปบางองค์ก็บอกว่า กั๋วมันหยัง ตี้อื่นเปิ้นก็เยียะกั๋นโล เอี้ย บางครั้งบางทีเจ้าบ้านฝืนบ่ได้ก็จ๋ำใจ๋ บางวัดบางวาศรัทธาญาติโยมเปิ้นเก็บตังค์นะ เก็บตังค์หลังคาเฮือน เอา อย่างอัน อันนี้สำหรับตานออกเนาะ เก็บสตางค์หลังคาละเต้าอี้เต้าอี้นะ ถ้าเปิ้นเก็บก็จ๋ำเป๋นนะ บางคนก็เปิ้นตุ๊กข์ยากเนาะ หลังคาเฮือนนี่เก็บ 200 ก็ 200 เต้ากั๋นหมดเอี้ย บางครั้งมันก็บ่ยุติธรรมกับคนยากคนจ๋นเปิ้น คนตี้เปิ้นมีตังค์เปิ้นก็ โอ้ สบายละอี้นะ เก็บ 200 เอี้ย แต่ว่าคนตี้เปิ้นบ่มีตังค์นี่กะเนาะ คนตี้ลำบากหาเจ๊ากิ๋นค่ำกะ ไปรับจ้างอ้างบ่ายในวัน 200-300 เออ วันนี้บ่มีแล้ว เอาไปเป๋นก้าสำหรับตานออกเหียแล้ว อี้ก็มี เกยได้หัน เกยได้ฮู้อยู่ศรัทธา แต่บ่าเดี่ยวนี้ส่วนใหญ่ครูบาอาจ๋ารย์เปิ้นก็เข้าใจ๋เนาะ เปิ้นก็จะบ่กฎเกณฑ์ บ่บักบานเอาว่าจะต้องฮ้ายฮอมเต้าอั้นเต้าอี้ เปิ้นก็จะใจ๊วิธีอย่างตี้ม่อนจอมผ่อครูบาอาจ๋ารย์หลวงปู่ได้ทำเนี่ย ก็คือใผจะเป๋นเจ้าภาพสำหรับตานออก มีสามเซตตวยกั๋น เซตตี้ 1 800 เซตตี้ 2 1,300 เซตตี้ 3 2,300 แล้วแต่ศรัทธาเปิ้น อาจจะฮับขนาดใดได้ ปอเหมาะปอควรกับครอบครัวของเปิ้น หรือว่า โอ้ บ่มีนักมีหนาเน่อครูบาอาจ๋ารย์ อี่แม่จะสมทบฮ้ายฮอมร่วมเอา ขอฮ่วมบุญสัก 20 เน่อ ขอร่วมบุญสัก 100 200 ครูบาอาจ๋ารย์เปิ้นก็บ่ว่าหยัง ศรัทธาปี้น้อง ฉะนั้นก๋านทำบุญสุนทรทาน ก๋านทำคุณงามความดี ต้องพิจารณาหื้อมันดี หื้อมันเหมาะมันสมกับครอบครัวเฮาจะได้บ่ลำบากเนาะ อี่ป้ออี่แม่ตังหลาย ก็มีเรื่องเล่าว่า โอ้ มีครูบาอาจ๋ารย์รูปนึ่ง เป๋นพระนักวิปัสสนา เปิ้นชอบนั่งสมาธิ ไปเซาะตี้สัปปายะ นั่งสมาธิบำเพ็ญความเพียร วัดวาอารามของเปิ้นมันอยู่ใก้แม่น้ำว่ะ ครูบาอาจ๋ารย์รูปนี้ก็เลยไปนั่งอันสมาธิอยู่ฮิมแม่น้ำหั้น มีอยู่วันนึ่งขณะตี้เปิ้นนั่งสมาธิอยู่ ศรัทธา นั่งบำเพ็ญภาวนาอยู่ ก็ได้ยินเสียงเหมือนกับแมงสักอย่างนึ่งตกในน้ำ แล้วจ๋อมแจ๋ม จ๋อมแจ๋ม จ๋อมแจ๋มอยู่ในน้ำ ก็ด้วยความเมตต๋าตี้พระคุณเจ้าได้มีต่อสรรพสัตว์ตังหลาย เกยจ้วยสัตว์มานักแล้ว ก็เลยลืมต๋าขึ้นมาผ่อมันเป๋นเสียงอะหยัง เสียงมันชัดเจนอยู่ตี้หูนี้ เป๋นสัตว์ตกน้ำตังหน้าเฮานี่แหละ ก็ยื้อผ่อก้มไปผ่อก็ โอ้ เป๋นว่า เป๋นจะเข็บตั๋วนึ่ง ศรัทธา มันตกไปในน้ำหั้น มันว่ายน้ำป๋อมแป๋ม ป๋อมแป๋ม ป๋อมแป๋ม มันขึ้นมาบ่ได้ พระอาจ๋ารย์ก็หันอย่างอั้น ก็เลยเอื้อมมือไปช้อนเอาแมงจะเข็บ แมงป่องตั๋วนั้นขึ้นมาไว้บนบก พอจะเข็บมันดัน ต้านอาจ๋ารย์เปิ้นช้อนมันขึ้นมาอยู่ในอุ้งมือเปิ้นแล้ว มันก็หันว่าจะเป๋นอันตรายต่อตั๋วมัน โดยสัญชาตญาณ มันก็ใจ๊ เปิ้นฮ้องว่าตั๋วเขี้ยวมันน่ะเนาะ ขบลงไปแล้วก็ฝังปิ๊ดมันไป จะเข็บแมงป่องมันมีปิ๊ดมีไหมเนาะ ศรัทธา มันก็แตงไปตี้อันมือของพระอาจ๋ารย์ต้านนั้น พระอาจ๋ารย์ต้านนั้นก็ซัวะอันมันไว้บนฝั่งหั้น พอซัวะแมงไว้บนฝั่งแล้วเปิ้นก็นั่งหลับต๋าต่อเนาะ นั่งหลับต๋าต่อไป นั่งหลับต๋าต่อไป ไปแหมสักพักนึ่ง โอ้ ก็ได้ยินเสียงจ๋อมแจ๋ม จ๋อมแจ๋มแหม มันเป๋นเสียงอะหยัง ศรัทธาญาติโยม ก็เลยมืนต๋าผ่อไปตี้เก่า โอ้ เป๋นว่าแมงตั๋วเก่านั้น มันปิ้นจะลิ้นปักขิดตกไปแหมว่ะ นั้น ก็เลยจ๋ำเป๋นได้จ้วยแหม ได้จ้วยแมงนั้นขึ้นมาแหม ก็เอามือไปช้อนขึ้นมา แมงนั้นพอขึ้นมาป๊นน้ำ น้ำแห้งจากมือครูบาอาจ๋ารย์แล้ว มันก็เยียะอย่างเก่าแหม ศรัทธา มันก็ขบแล้วก็ฉกไป เอาปิ๊ดของมันเนี่ยแตงไปตี้มืออาจ๋ารย์แหมแผลนึ่ง โอ้ ได้ฮับความเจ็บปวด แขนต๋อนแรกก็เจอไปดอกนึ่งเนาะ เจอไปแผลนึ่ง ก็ฮ้อนหยกๆ ปวดอยู่หั้น มาเจอแผลตี้สองก็ปวดต่อแหม ศรัทธา แต่เปิ้นก็นั่งภาวนาบริกรรมต่อ หลับต๋าลง เอามือวางบนช้อนบนตักของตั๋วเก่า มือขวาทับมือซ้าย นั่งสมาธิต่อไป สักจ๋ำล่ำ ศรัทธา ก็ได้ยินเสียงแหม โอ้ จ๋อมแจ๋ม จ๋อมแจ๋มแหมแล้ว แน่นอนแล้ว ต้องเป๋นจะเข็บตั๋วนั้นแน่นอน มืนต๋ามาผ่อก็แม่นแต๊ ตั๋วแดงปะลึ่งอย่างเก่านั้นน่ะ ศรัทธา มันก็อย่างจะใดปะล้ำปะเหลือ มันยังบ่ไปไก๋ๆ มันก็ยังไปตี้เก่าของมัน ตกไปตี้หั้นแหม ครูบาอาจ๋ารย์เปิ้นหันอย่างอั้น เปิ้นก็เลยก้มลงอย่างเก่าแหมเนาะ ศรัทธา วักแมงนั้นขึ้นมา พอวักขึ้นมาได้สักหน่อย แมงตั๋วนั้นมันก็ขบกัดเปิ้น เอาแตงเปิ้นแหมเนาะ เนาะ แตงแหมแผลเป๋นสามแผล ศรัทธา โอ้ แผลแรกก็บวมเป่งขึ้นมา แผลตี้สองก็บวมขึ้นมาเป๋นหน่วยแล้ว แผลตี้สามก็ก่ำลังเจ็บอยู่หั้น ขณะตี้พระอาจ๋ารย์เปิ้นก่ำลังวางแมงจะเข็บลงหั้นเนี่ย ก็มีชาวประมงคนนึ่งตี้มาหาป๋าอยู่ใก้เคียงแถวนั้น ศรัทธา เปิ้นมาหันใส่ หันตั้งแต่ตั๋วแรกปู้นละเนาะ ก็เปิ้นมานั่งสังเกตก๋ารณ์ เพราะว่า โอ้ ต้านอาจ๋ารย์เปิ้นนั่งสมาธิ ก็บ่อยากจะรบกวน หันเหตุก๋ารณ์ต่างๆ ตั้งแต่ตั๋วแรก ตั้งแต่ตี้จ้วยแมงจะเข็บแมงป่องครั้งแรกปู้นแล้วเนาะ ก็ว่า โอ้ ต้านอาจ๋ารย์ต๋นนี้เป๋นต๋นตี้มีเมตต๋าดีแต๊ แต่ว่าหันสิ่งตี้เปิ้นจ้วยเหลือนั้น โอ้ มันเป๋นสิ่งตี้น่ากึ๊ดเหมือนกั๋น ศรัทธา เปิ้นจ้วยแมงขึ้นมาครั้งตี้นึ่งโดนแตงไปแล้ว เปิ้นก็ยังบ่จ๋ำเตื้อ เปิ้นก็ยังจ้วยมันขึ้นมาแหม แล้วก็โดนแตงโดนขบไปแหม ความอดทนตี้เป๋นเลิศ มันก็ มันบ่ใจ้ขบ นั่งภาวนาบริกรรมไป ญาติโยม ก็เถิงจะเจ็บก็อดทนไป ชาวประมงคนนี้หันก็สลดสังเวชเอ็นดูพระอาจ๋ารย์ ก็เลยเข้าไปหาไปถามพระอาจ๋ารย์ว่า อาจ๋ารย์ อาจ๋ารย์เยียะอะหยังครับ อี้นะ อาจ๋ารย์ก็ว่า อ๋อ อาจ๋ารย์จ้วยแมงนี่มันตกน้ำนี่โยม เอ็นดูมันว่ะ แล้วก็โยมก็ถามว่า แล้วอาจ๋ารย์บ่เจ็บกา ตี้แมงนั้นมันแตง มันเอาปิ๊ดใส่ตั๋วอาจ๋ารย์เนี่ย มันขบ มันแตงอาจ๋ารย์นั่นน่ะ อาจ๋ารย์ก็ว่า โอ้ ก็เจ็บธรรมดาเนี่ยโยม ตี้บวมขึ้นมานี่ก็เจ็บกับปวดอยู่ โยมเปิ้นก็เลยว่า อาจ๋ารย์เจ็บปวดอย่างอี้ อาจ๋ารย์ทำไมถึงต้องจ้วยมันขึ้นมาแหม อาจ๋ารย์ก็บอกว่า โอ้ อันหน้าตี้ของอาตมาต้องมีเมตต๋าต่อสรรพสัตว์ตังหลาย แล้วแมงนี่มันขบอาจ๋ารย์ อาจ๋ารย์บ่ฮู้สึกหยังกา บ่ฮู้สึกเจ็บปวดอะหยังกา อาจ๋ารย์จะได้ถึงได้อดทนต่อก๋านตี้แมงนี่ขบแล้วก็ยังป่อยหื้อมันขบแล้วขบแหมอยู่อีกนะ อาจ๋ารย์เปิ้นก็เลยบอกว่า โอ้ อันหน้าตี้ขบเป๋นหน้าตี้ของแมงมันว่ะ มันเป๋นสัตว์ตี้จะต้องมีสัญชาตญาณในก๋านป้องกั๋นตั๋ว มันก็จะต้องแตงอาตมาเป๋นธรรมดานะโยม เพราะว่ามันกั๋วอาตมาเยียะหยังหื้อมันว่า อัน ก็ระหว่างสนทนากั๋นอยู่นั้นศรัทธา ก็ได้ยินเสียงจ๋อมแจ๋มจ๋อมแจ๋มตกลงไปแหม อาจ๋ารย์ก็หันอย่างอั้นก็เอื้อมมือจะไปจ้วยแมงนั้นแหมรอบนึ่ง ตังอันชาวประมงคนนั้นก็บอก อาจ๋ารย์ เอาไม้นี่ไปจ้วยมันปะ โยมคนนั้นก็เลยเอากิ่งไม้ เอาเข็ดไม้ส่งหื้อกับท่านอาจ๋ารย์ท่านนั้น อาจ๋ารย์ท่านนั้นพอได้เข็ดไม้มาแล้วศรัทธาญาติโยม เปิ้นก็เลยเอาเข็ดไม้นั้นจุ่มลงไปในน้ำ แล้วก็หื้อแมงจะเข็บแมงป่องนั้น มันเกาะเข็ดไม้ขึ้นมาเนาะ มันเกาะเข็ดไม้ขึ้นมา ก็ทำหื้อแมงนั้นบ่สามารถจะแตง จะขบจะแตงท่านอาจ๋ารย์ได้อีกต่อไป อันนี้ นิทานเรื่องนี้หรือว่าเรื่องราวเรื่องนี้ก็ทำหื้อเฮาตังหลายต้องมากึ๊ดพิจารณาศรัทธาญาติโยม ก๋านตี้จะเมตต๋าต่ออะหยังก็ต๋าม ถ้าความเมตต๋าของเฮาตี้ทำไปแล้วนั้น มันเกิดความลำบากต่อตั๋วเฮา มันก็บ่ใจ้สิ่งตี้เป๋นความเมตต๋าตี้จะเป๋นก๋านแก้ปัญหานะ ศรัทธาญาติโยม วิธีก๋านแก้ปัญหา ถึงเฮาจะมีเมตต๋า แต่เฮาก็ต้องเมตต๋าต่อตั๋วเก่าเฮาตวย ถ้าเฮาบ่เมตต๋าต่อตั๋วเก่าเฮาเนาะ ศรัทธาญาติโยมตังหลาย มันก็จะทำหื้อตั๋วเฮาลำบาก อย่างตี้อาตมาได้อู้ไปเนี่ย บางครั้งบางทีก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตานตังหลายนั้น มันก็ต้องฮู้จักพอประมาณ พอควรเนาะ ครูบาอาจ๋ารย์ตี้เปิ้นจะเยียะหยัง เปิ้นก็ควรจะมีประมาณในก๋านเยียะก๋านทำเนาะ อย่างตี้อาตมามาหันครูบาอาจ๋ารย์ เปิ้นทำงานร่วมกั๋นเป๋นคณะ เป๋นกลุ่ม เป๋นก้อน เยียะหยังก็สำเร็จ ก็ด้วยก๋านตี้เปิ้นเยียะหยังต่างๆ เปิ้นมีประมาณก๋าน เปิ้นประมาณก๋านเอาพอดีพอดี อย่างตี้ม่อนพระศรีสองเมืองศรัทธา ตี้ครูบาอาจ๋ารย์ตี้เปิ้นไปปากั๋นเยียะกั๋นสร้างตี้ม่อนศรีสองเมืองตี้ผ่านมานั้น ก่อสร้างพระธาตุเนาะ สามองค์ แต่เปิ้นบ่ได้สร้างองค์ใหญ่ล้ำ สร้างพอดีพอดี เพื่อจะหื้อคนตังหลายเนาะ เปิ้นได้ร่วมบุญกั๋นพอควรนะ ต๋อนนี้มีโทรศัพท์เข้ามาก็ขออนุญาตฮับสายไปตวยเนาะ ศรัทธาญาติโยม อ่ะ โทรมาจากตางใด จัดรายก๋านเลยเจ้าแล จัดรายก๋านอยู่ เจ้า สาธุเนาะ ฟังจากไหน ลำปางเจ้า อ๋อ ลำปางนี่ฮับสัญญาณบ่ได้เตื้อก้า เจ้า อันนี้โยมแม่หยัง โยมแม่คำเจ้า โยมแม่คำบ้านหยังจ๊ะ บ้านตุงโป่งเจ้า ฮะ บ้านตุงโป่งเจ้า อ๋อ โทรหาใหม่นะเจ้าเนอะ ก็โทรมาได้ แล้วมีหยังด่วนกะ บอกได้ เดี๋ยวหลังไมค์ดีกว่าเจ้า สาธุ สาธุ บุญฮักษาเนอะ เจ้า เจริญปอน โยมแม่คำบ้านต้งโป่งว่ะ แม่คำอัน แม่คำวันอังคาร ศรัทธาญาติโยมตังหลาย โยมแม่ของอาตมาเนาะ โยมย่า โยมแม่เนาะ ก็โทรมา มี คงจะฝากให้ฝากฮอมอย่างสักอย่างแล้วก้า ลายนี้นะ ก็ไปทำบุญตี้ไหนส่วนใหญ่ ถ้าโยมแม่เปิ้นทราบ เปิ้นก็ฝากให้ฝากฮอม ส่วนใหญ่เฮาก็จะฮอมหื้อเปิ้นเหีย แล้วก็ไป เก็บตี้เปิ้นพ่อง บ่เก็บพ่องเนาะ โอ้ วันนี้ อันสิ่งรบกวนเยอะอะละเน่อตุ๊ลุง มันเป๋นวัดบนป่าบนเขาบนดอยเน่อศรัทธา บ่าเดี่ยวบ่ค่ำบ่แลงอย่างอี้ก็มียุงนักหนาอะละเหมือนกั๋น โอ้ ยุงตั๋วใหญ่ดีเหาะ ปอจะเต้าแมงวันแมงวนเน่อ วิงมาวึงๆ เต็มนี้นะ อาจ๋ารย์เปิ้นเอาอันธูปมาจุดแล้วมันก็ยังกวนอยู่เน่อศรัทธาญาติโยม เอาละศรัทธาญาติโยมก็ประชาสัมพันธ์หื้อได้ฮับฮู้ฮับทราบเน่อ ใผจะร่วมเป๋นเจ้าภาพอันใดก็ดี อาจจะเป๋นเจ้าภาพเจ้าสำรับตานออกวันพูกนี้ 800 ก็มี 1,300 ก็มี 2,300 ก็มี ก็เป๋นเจ้าภาพกั๋นได้เนาะ ศรัทธาญาติโยมโทรมาหาตี้ตุ๊ลุงตี้หลวงปู่ก็ได้เนาะ หรือว่าถ้าบ่มีเบอร์โทรของเปิ้น โทรมาในทีมงาน โทรมาหาอาตมาก็ได้ สำหรับเบอร์โทรของอาตมา ถ้าเกี่ยวกับเรื่องนี้นะ ศรัทธาญาติโยมก็โทรมาตี้ 080 8844173 เนาะ 0808844173 โทรมาอู้มาจ๋ากั๋นได้ โทรมาจะเป๋นเจ้าภาพกับหลวงปู่ อาจจะเป๋นเจ้าภาพสำรับตานออก มีครบหมดแล้วยังอี้นะ ท่านอาจ๋ารย์สำรับตานออก ถ้าอาจ๋ารย์จดอันรายจื้อไว้แล้ว เอามาประกาศพ่องก็ได้เนาะ เปิ้นจะได้ฮับทราบอยู่ตางบ้านนะครับ ถ้ามีก็ ตี้อาจ๋ารย์จดไว้แล้วก็จะได้สรุปประกาศหื้อเปิ้นได้ฮับทราบแหมสักกำเนาะ แต่เจ๊าก็ฮู้สึกว่าจะประกาศไปทีนึ่งแล้วเนาะ บางเทื่อบางทีศรัทธาญาติโยมเปิ้นอาจจะฟังอยู่ตางบ้าน คอยฟังอยู่ว่า โอ้ อันอี่แม่ไปฮอมเป๋นเจ้าภาพเจ้าสำรับตานออกแล้วนา แต่ว่ายังบ่ได้ยินครูบาอาจ๋ารย์เปิ้นประกาศกำเตื้อ ถ้ามีรายจื้อจาใดก็จ้วยเอามาหื้อจิมเนาะ ศรัทธาญาติโยมท่านใดตี้อยู่ใก้ก็ดี อยู่แถวเวียงป่าเป้า อยู่แถวแม่สวย อยู่แถวแม่ขะจานเนาะ อยากจะร่วมกับหลวงปู่ในก๋านเป๋นเจ้าภาพเจ้าสำรับตานออก ก็ขอเรียนเจิญเจริญปอนเนาะ แจ้งมาตี้หลวงปู่ก็ได้ แจ้งมาทีมงานพระสงฆ์องค์สังฆเจ้าในวัดในวาของหลวงปู่ หรือว่าแจ้งมาในทีมงานตี้ประชาสัมพันธ์กั๋นอยู่ตี้นี่ก็ได้เนาะ ในระหว่างจัดรายก๋านนี้ อาตมาภาพก็เปิดสายหื้อศรัทธาญาติโยมตี้จะร่วมเป๋นเจ้าภาพได้โทรเข้ามาอู้มาเอ่ย ได้โทรมาแจ้งความประสงค์ จะมาฮ้ายมาฮอมเป๋นเจ้าสำรับก็ดี หรือว่าจะฝากฮอมเป๋นพิเศษ แล้วแต่ตางครูบาอาจ๋ารย์เจ้าเปิ้นจะเอาไปทำประก๋านใด เอามาใจ๊จ่ายในส่วนใดก็แล้วแต่เจตนาของครูบาอาจ๋ารย์ก็ได้เนาะ ศรัทธาญาติโยมโทรมาบอกมากล่าวกั๋นได้เนาะ ส่วนศรัทธาญาติโยมบางพ่องก็โทรมาหาครูบาอาจ๋ารย์ โทรมาถามอาตมาก็มี ตี้จะปู๋จาเหรียญเนาะ ก็ยังปอมีอยู่เนาะ วันพูกนี้ ก็หันว่าตางเจ้าหน้าตี้ครูบาศรีหมื่น และก็พระสงฆ์องค์เณรตี้ดูแลฮับผิดชอบเกี่ยวกับเหรียญของพระศรีสองเมือง เหรียญแม่นางแก้วเนาะ เปิ้นก็จะเอาเหรียญมาหื้อศรัทธาญาติโยมได้ปู๋จาตังหลาย โอ้ มียากั๋นแหละอาจ๋ารย์ สาธุขอบคุณครับ โอ้ อันแมงอันยุงมันนักเนาะอาจ๋ารย์ บ่าค่ำบ่าแลงนี่นะ ศรัทธาญาติโยมตังหลาย แมงมันนักเลยต๋อนนี้ ขออนุญาตตายาเหียสักกำก่อนเนาะ มันนักแต๊ศรัทธาญาติโยมตังหลาย เพราะว่าตี้นี่มีต้นไม้นักเนาะ มีตี้อยู่ตี้อาศัยของเปิ้นนักเนาะ ก็เลยทำหื้อเปิ้นอยู่กั๋นนักกั๋นหลาย บ่เป๋นหยัง เปิ้นอยู่เปิ้น เป๋นหน้าตี้ของเปิ้นจะอยู่ในแพะในป่าอย่างอี้เนาะ หน้าตี้ของเฮาก็คือป้องกั๋นตั๋ว ศรัทธาญาติโยม ป้องกั๋นตั๋วกั๋นเอา เอายามาตา เอานามาโท เอา ก่อนบ่อั้นเฮาก็จะต้องรำคาญเปิ้นไปอย่างอี้แล้วนะ ก็บ่เป๋นหยัง อยู่ตวยกั๋น สัตว์ก็อยู่ คนก็อยู่ โลกใบนี้ก็อยู่ตวยกั๋นได้หลายสิ่งหลายอย่าง ตึงคนตึงสัตว์ก็อาศัยกั๋นเนาะ บ่ฮู้ว่าเฮาอาศัยยุง ใจ๊ยุงได้หยังพ่องนะ บางสิ่งบางอย่างก็เกื้อกูลต่อกั๋น บางสิ่งบางอย่างเกิดมาก็เป๋นศัตรู๋ต่อกั๋นก็มีเนาะ เป๋นเรื่องของธรรมชาติ ทุกสิ่งทุกอย่างเกิดมาบนโลกใบนี้ เปิ้นว่ามันมีเหตุมีผล มีเหตุเป๋นแดนเกิดกั๋นหมดศรัทธา มีเหตุมีปัจจัย ธรรมชาติคือสิ่งแวดล้อมอยู่ตวยกั๋นนี้เนาะ มันมีตึงคนตึงสัตว์ มีต้นไม้ใบหญ้าอาศัยกั๋นอยู่ นี่เปิ้นฮ้องว่าธรรมชาติ ธรรมชาติก็มีกฎของธรรมชาติ เมื่อมียุง ยุงมันก็ต้องหากิ๋นของมัน อาชีพของมันคือเซาะกิ๋นเลือด ไหลซับกิ๋นเลือดตุ๊เจ้าตี้อยู่แถมบนดอยนี่เนาะ ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมเนาะ ก็มีโยมแม่ โยมแม่จั๋น โอ้ แม่จั๋นเวียงป่าเป้าเนาะ ได้มาร่วมบุญร่วมกุศลตวย ฝากปัจจัยตี้ตุ๊ลุงยองไว้ถวายตี้ จ้วยก้าน้ำก้าไฟตี้อาตมาภาพก็ขออนุโมทนาบุญกับโยมแม่จั๋นเนาะ เวียงป่าเป้าบ่ได้ปะกั๋นสักกำเนาะ คงจะเป๋นช่วงตี้อาตมาไปส่งน้ำส่งท่าอยู่ อี่แม่ได้มาพบปะครูบาอาจ๋ารย์ตุ๊ลุงตี้นี่ก็ได้ฝากมา ก็ขอเจริญปอนขอบคุณเน้อโยมแม่ อนุโมทนาบุญ ศรัทธาญาติโยมเปิ้นก็ทยอยกั๋นมาแอ่วอยู่เนาะ ศรัทธามาดา มาเตรียมมาดาอย่างต่างๆ งานวัดของเฮาอาจจะบ่มีเสียงลำโพง เสียงดนตรีบรรเลงอย่างตึงตังตึงตังอย่างตี้อื่น ศรัทธา เพราะว่าหลวงปู่เปิ้นต้องก๋านจัดงานแบบเงียบสงบ จัดงานหื้อเป๋นบุญเป๋นกุศลกั๋นแต๊ๆ บ่มีก๋านเฉลิมฉลองสมโภชตี้เป๋นก๋านบันเทิงแต่ประก๋านใดเนาะ บ่มีดนตรี บ่มีลำวง บ่มีก๋านชุมนุมกิ๋นเหล้ากิ๋นยากั๋น ศรัทธา ก็เพื่อจะหื้อมันเกิดสิ่งตี้เป๋นบุญเป๋นกุศลแต๊ๆ เนาะ ถ้ามีกิ๋นเหล้าเมายากั๋น โอ้ ปัญหาสะปะ ศรัทธา มีกิ๋นเหล้าก็จะต้องมีสนุกสนานม่วนงัน ก็ต้องเอาดนตรีมา เอาดนตรีมาก็วุ่นวะวุ่นวาย ก้าใจ๊จ่ายก็สะปะสะปัน ฉะนั้นในงานนี้ศรัทธาญาติโยมตี้มักม่วน ก็อาจจะต้องผิดหวัง แต่คนตี้มักในก๋านตี้จะทำบุญแบบบริสุทธิ์ใจ๋ เอาบุญเต็มตี้นั้นก็จะสบายใจ๋ได้แน่นอน มาตี้นี่บ่มีก๋านเลี้ยงเหล้าเลี้ยงยา มาทำบุญกั๋นเต็มใจ๋เต็มตี้ ครูบาอาจ๋ารย์ตี้มาตานข้าวหัววัดหัววาต่างๆ ก็มา วันนี้ก็ทยอยมาแล้วศรัทธา ตะกี้นี้ก็มาหลายคณะแล้วเนาะ วันพูกนี้ก็คงจะแหมหลายคณะตวยกั๋นตี้ได้เติงกั๋นเนาะ ตางหัววัดตี้ครูบาอาจ๋ารย์หลวงปู่เปิ้นได้พิมพ์ฎีก๋า ได้มีฎีก๋าบอกบุญไป เปิ้นก็จะมาร่วมบุญร่วมกุศลตวยกั๋น ร่วมกิ๋นร่วมตานตวยกั๋น วันพรุ่งนี้เนาะ ตั้งแต่เจ๊าเถิงตอน คงจะประมาณบ่ายๆ ก็คงจะเสร็จพิธีเนาะศรัทธา พิธีตางสงฆ์ก็จะเสร็จช่วงเจ๊าเนาะ เสร็จช่วงเจ๊าฉันเพลแล้วก็บ่มีหยังแล้ว ต่อจากนั้นก็อาจจะมีหัววัดตี้ตกค้าง เปิ้นก็ยังมากิ๋นมาตานอยู่ ก็คงจะมีอยู่ แล้วก็วันพรุ่งนี้คณะสงฆ์เนาะ ครูบาอาจ๋ารย์ตี้จัดรายก๋านตางเครือข่ายคลื่นสีขาวตวยกั๋นนี่ ตึงคณะสงฆ์ตางเวียงป่าเป้า ตึงตางเจียงใหม่ ตึงลำปูน หลายตี้หลายแห่งเปิ้นมาประชุมชุมนุมกั๋นนี่ แล้วก็จะมีก๋านรดน้ำดำหัวครูบาอาจ๋ารย์ตี้นี่ตวย แล้วก็จะมีก๋านประชุมหารือในก๋านทำงานเนาะ ในเครือข่ายคลื่นสีขาว ในปี๋นี้ตี้ตังหน้านี่จะวางแผนอะหยังร่วมกั๋นพ่อง จะเยียะอะหยังกั๋นต่อไปพ่อง มีกิจกรรมตี้สำคัญสำคัญอยู่ตี้ไหน ตี้ปอจะไปจ้วยกั๋นได้ ขอกำลังไปจ้วยกั๋นตี้ไหนพ่อง วันนี้วันพูกเนาะ วันพูกตอนประมาณบ่ายโมงเนาะ ประมาณบ่ายโมง หลังจากฉันเพลเรียบร้อย ครูบาอาจ๋ารย์เปิ้นพร้อมก็จะประชุมกั๋นตี้วัดม่อนจอมผ่อของเฮาตี้นี่เนาะ ทีแรกว่าจะไปตี้วัดดอนจั่นเนาะ วัด แต่ก็มันจะมีปัญหาเกี่ยวกับก๋านตี้ว่าจะต้องเคลื่อนย้ายคนไปตางปู๊นแหม อาจจะต้องไปตะเตรียมตางปู๊นแหม และตี้สำคัญก็คือครูบาอาจ๋ารย์ส่วนใหญ่อยู่ตี้นี่ก็อาจจะบ่สะดวก ฉะนั้นก็เลยจะเป๋นก๋านประชุมกั๋นตี้นี่เนาะ ศรัทธาญาติโยมเนาะ ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮา ก็ทำงานก๋านเผยแผ่กั๋นเป๋นกลุ่มเป๋นคณะ ศรัทธาญาติโยม ซึ่งในกลุ่มในคณะของเฮาก็มอบหมายเนาะ ก็มีครูบาอาจ๋ารย์ตี้เป๋นผู้อำนวยก๋าน เป๋นผู้ตี้ดูแลผังรายก๋านต่างๆ เป๋นผู้ดูแลควบคุม ประสานงานอย่างต่างๆ ก็คือต้านพระครูอภิวัฒนวิกรม ส่วนอื่นๆ ก็เป๋นกรรมาธิการบริหารร่วมกั๋น เป๋นตี้ปรึกษา เป๋นครูบาอาจ๋ารย์ ตี้คอยหื้อกำแนะนำทำงานร่วมกั๋นมา บางพ่อง บางรูป บางองค์ในเครือข่ายก็บ่ใจ้ได้ว่าได้จัดรายก๋านเหมือนกั๋นกู้รูปกู้องค์ ศรัทธา บางครั้งบางทีเปิ้นเข้ามาในฐานะของผู้ตี้หื้อกำปรึกษา อยู่ในเครือข่ายในฐานะก๋านจ้วยเหลือด้านอื่นๆ ผู้ตี้มาจัดรายก๋าน ก็มีอยู่ส่วนนึ่งเนาะ เพราะว่าเวลาในก๋านจัดรายก๋าน ศรัทธาญาติโยม บางครั้งบางทีนี้ มัน ครูบาอาจ๋ารย์บางรูปบางองค์เปิ้นมีกิจกรรม มีงานของเปิ้นตี้จะต้องเยียะ จะต้องทำ อาจจะบ่สะดวกในก๋านจัดรายก๋านในช่วงเวลานั้นๆ ก็จะมี บางรูปบางองค์ตี้เปิ้น ได้อยู่กับตี้เนาะ ได้อยู่กับสถานี ได้มีเครื่องอำนวยความสะดวกในก๋านจัดรายก๋านสะดวก ก็จะทำหน้าตี้ตรงนั้นไป แต่ส่วนใหญ่เนาะ ก็ ครูบาอาจ๋ารย์เปิ้นก็จะกระจายไปในเครือข่ายคลื่นสีขาวเนี่ย ครูบาอาจ๋ารย์ก็มีหลายรูปหลายองค์ เพราะก๋านแสดงธรรมนั้นบางเตื้อบ้านตางเหนือเฮาจะมีธรรมกัมปีร์ ธรรมปื๊นเมือง ศรัทธา ซึ่งก็จะมีก๋านอนุรักษ์มรดกวัฒนธรรม มีหลายหลากหลายรูปแบบในก๋านจัดรายก๋านเนาะ ก็ตึงปริยัติ ปฏิบัติ ปฏิเวท ก็ระดับ พื้นฐาน ระดับศีลธรรม ระดับปรมัตถธรรม ระดับวิปัสสนากรรมฐานก็มี ฉะนั้นก็บางครั้งบางช่วงบางเวลาก็ต้องเอา ต๋ามเหตุก๋ารณ์ตี้เหมาะสมเนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นวันนี้เนาะ อาตมาได้มีโอกาสได้อู้ได้จ๋าเป๋น ตั๋วแทนของครูบาอาจ๋ารย์ เป๋นตั๋วแทนของหลวงปู่ ได้มาปบปะกับศรัทธาญาติโยมตี้นี่ ก็ขออู้จ๋าเกี่ยวกับเรื่องราวของ พระธาตุจอมผ่อ ม่อนจอมผ่อตี้นี่ ตี้จะมีงานบุญในวันพรุ่งนี้ เพื่อจะประชาสัมพันธ์หื้อศรัทธาญาติโยมตังหลายได้รับทราบ ต้านตี้จะเอาโฮงตานขึ้นมาก็ดี ตี้ได้แจ้งมาแล้วก็ดี บ่ได้แจ้งมาก็บ่เป๋นหยังเนาะ เต๋มใจ๋จะเอามาจ้วยก๋านจ้วยงาน จะเป๋นน้ำก็ดี จะเป๋น ข้าวป๋าอาหารก็ดี จะเป๋นของหวานอย่างต่างๆ ก็ เอาต๋ามตี้ศรัทธาญาติโยมสะดวกจะนำมา ส่วนตี้ จะมาจ้วยกั๋นอีกอย่างนึ่งตี้ครูบาอาจ๋ารย์เปิ้นได้แจ้งประกาศไปแต่เจ๊าเนาะ บางครั้งบางทีก็เป๋นสิ่งละเอียดอ่อนเหมือนกั๋นนะ แต่ส่วนใหญ่ก็บ่ได้เตรียมตั๋วกั๋นไว้ อย่างเกี่ยวกับเรื่องของถุงขยะนะ ก๋านก๋ำจัดขยะ ก๋านดูแลขยะ ตี้เฮาเอามาจ้วยกั๋น จ้วยก๋านจ้วยงานตี้นี่ บางครั้งบางที เอา มีโฮงตานมา อุปกรณ์ตี้สะดวกตี้สุดก็คือกล่องโฟมเนาะ เวลากิ๋นแล้ว เวลาใจ๊แล้ว คนตังหลายตี้ ไปกิ๋นตี้โฮงตานก็เอาไปยัดไปหน้ำใส่ขยะเปียกขยะตี้มัน รีไซเคิลได้พ่อง ก๋ายเป๋นสูญกั๋นไป ศรัทธา บ่มีใผคอยคัดแยกหื้อเนาะ อย่างกล่องโฟมเนี่ย ถ้าเฮาจะก๋ำจัดดีๆ ศรัทธาญาติโยม กล่องโฟมแต่ละกล่องต๋อนตี้เฮาเอามาเปิ้นสอดกั๋นเรียงกั๋นเป๋นจั๊น เป๋นจั๊น เป๋นจั๊น สะดวกดีนะ เออ มันง่ายดี เวลาใจ๊ก็ โอ้ เอามาใจ๊ เออ มัน 100 เนี่ย เอามาใส่ ถ้าสอดกั๋นเป๋นจั๊น เป๋นจั๊นนี่ มันมีพื้นตี้บ่กว้าง บ่เยอะเต้าใด แต่เวลาเฮาเอาไปใจ๊แล้วเนี่ย ศรัทธาญาติโยม เอามาใส่ เฮาบ่ได้เอาเรียง บ่ได้เอาสอด บ่ได้เอาซ้อนกั๋นไว้ มันก็เลยก๋ายเป๋นปุ๊โตโยตะยาไป บางครั้ง ขยะถุงนึ่ง เต๋มถุงนั้นนะ แต่ว่าเบาโต้งโย่ง เพราะว่าเป๋นกล่องโฟมเบาๆ เนาะ ฉะนั้นศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมตังหลายตี้ เต๋มใจ๋ เต๋มอกเต๋มใจ๋จะมาร่วมบุญร่วมกุศลตวยกั๋น สิ่งตี้ อยากจะขอรบกวนเนาะ ศรัทธาญาติโยมตี้เตรียมมาตวยกั๋นก็คือ ถุงขยะ ถุงใส่ขยะเนาะ เออ เตรียมมาจ้วยกั๋นเนาะ เก็บขยะ บางครั้งเปิ้นไปกิ๋น ไปรับอาหารโฮงตานตี้ของเฮาหั้น เวลากิ๋นแล้วเปิ้นก็เอากลับไปตี้เก่าเฮาหั้น เออ ถ้าเฮามีถังขยะใส่ไว้ เอารองรับเพื่อจะเอาใส่ภาชนะต่างๆ อย่างต่างๆ ตี้เปิ้นใจ๊แล้วนั้น อาหารตี้กิ๋นบ่หมดบ่เสี้ยง เฮาอาจจะแยกเป๋นถังเนาะ ถ้าเป๋นถังไว้ก็ดีนะ ศรัทธาญาติโยม บางเตื้อบางทีเปิ้นกิ๋นบ่หมดนะ เฮาก็เอาเทใส่ถังไว้หั้น บางทีก็จะเป๋นประโยชน์กับหมูหมากาไก่ สัตว์เล็กสัตว์น้อยตังหลายก็จะได้กิ๋น แต่ถ้าเฮาเอาไปใส่ในกล่องในถุงปิดไว้เหีย มันก็เน่าก็เหม็นก็บูดไปบ่ได้เนาะ ก็ฝากกับศรัทธาญาติโยมตังหลายไว้โตย ถ้านำอาหารโฮงตานมาก็จ้วยกั๋นในเรื่องของก๋านเก็บขยะจิ่มเนาะ จ้วยกั๋นในเรื่องของก๋านเก็บขยะจิ่ม ถ้าเฮาบ่จ้วยกั๋นก็อย่างตี้อาตมาว่าไปเนาะ ศรัทธาญาติโยมตังหลาย เถิงเวลามาปุ๊บมันก็เป๋นภาระกับพระสงฆ์องค์สังฆเจ้าตี้อยู่ตี้นี่จะต้องจ้วยกั๋น จ้วยกั๋นขับปัดกวาดไปเนาะ แต่ถ้าเฮามาจ้วยกั๋นก็เป๋นบุญเป๋นกุศลของเฮาส่วนนึ่ง ตี้เฮาได้จ้วยกั๋นได้แบ่งเบาภาระของครูบาอาจ๋ารย์เนาะ ต๋อนนี้ตังครูบาอาจ๋ารย์ตี้ม่อนจอมผ่อตี้นี่ก็จะได้ทำวัตรสวดมนต์เย็นเนาะศรัทธา เสียงระฆังเง่งง่างเง่งง่างแล้วเนาะ เสียงก้องเสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเล่าขานธรรมเนาะ ประกาศธรรม หรือว่าเสียงสวดมนต์ทำวัตร เป๋นเสียงสวรรค์ เป๋นเสียงตี้เตวดาเปิ้นมักเปิ้นหวงเปิ้นชอบ เพราะเป๋นเสียงก๋านประกาศสัจธรรมของพระสัมมาสัมพุทธเจ้าเนาะ เอ้า ศรัทธาญาติโยมตังหลาย ใก้จะหมดเวลาของอาตมาแล้วเนาะ เถิงเวลา 18 นาฬิกาก็จะเข้าเป๋นรายก๋านของตางสถานีแต่ละสถานีไปเนาะ ต๋อนนี้ศรัทธาญาติโยมตังหลายมีเวลาสักเล็กน้อย ใผอยากจะโทรมาอู้มาเอ่ย อาจจะมาเป๋นเจ้าภาพเจ้าสำรับก็ได้ เอา แม่ยายพรร้องวัวแดงเนาะ ยายพรโทรมาแล้ว เจ้า ยายพรได้ยินเนาะ เจ้า ได้ยินอยู่ ตางนี้ก็ได้ยินอยู่เนาะ บ่บึดก็ฟังรายก๋านจากตุ๊ลุงเนาะ เจ้า เจ้า เจริญปอน เจริญปอนโยมแม่บุญน่ะ เจ้า อู้ได้เลย เสียงชัดดีก่อ ฟังจากตี้ไหน เออ แล้วก็เสียงตี๋ระฆังตะกี้เนาะ เออ ต๋อนนี้เงียบแล้ว เงียบแล้ว เออ อ้าว อ้าว อี่แม่เบาวิทยุ เจ้า เจ้าแม่ เสียงดีขึ้นละ ดีขึ้นละ อ๋อ เจ้า เจ้า อี่แม่ อ๋อ เจ้า อี่แม่บ่ได้ออกเมินแล้วนะ เพราะว่ามันช่วงตี้พักกักตั๋วก็ดี ช่วงตี้อันสัญญาณของตางตี้อาตมาอยู่หั้นเนี่ย สัญญาณเน็ตมันบ่ค่อยดี อี่แม่ อ๋อ ขนาดสัญญาณได้ยินเมินน่ะนี่ได้ เจ้า เจ้า เออ ถ้ามีงานออกนอกสถานตี้เมินๆ ก็ได้ปะปะกั๋นเนาะ เออ สาธุ ไปไหนของสายนี้ย้ายอะ เออ เนาะ อยู่กับบ้าน เจ้า เออ อยู่กับบ้านเนาะ เจ้า เจ้า สาธุ สาธุ ตางปุ้นมีเป๋นจาใดพ่อง เปิ้นกักตั๋วก่อนนักก่อแม่ โอ้ย มีนักเหมือนกั๋น ถ้าใก้บ้านนี่ก็มี เจ้า เออ เนาะ บ่าเดี่ยวก็บ่น่ากลัวเต้าใดละ อี่แม่ เพราะว่าเป๋นแล้วก็ฮักษาบ่เถิง 10 วันก็ดีขึ้น ก็หายกั๋นไปนักแล้วนะ เออ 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 เนาะ หลายแหละ หลายบ้านหลายจ้อง หลายหลังคาเฮือนกั๋นเนี่ย เจ้า เจ้า เจริญปอนโยมแม่เน่อ ขอบคุณก๋ำลังใจ๋ ขอบคุณก๋ำลังใจ๋ สลับสาย เจริญปอน เจ้า โยมแม่สุแก้วเนาะ แม่สุแก้ว คำอ้วน ศรีโพธาราม เจ้า ตางปุ้นฝนตกก่อเต๊อะเจ้าแม่ เจ้า ตกเจ้า ตางเพ่บ่มี เจ้า ยังแควนน้อย เจ้า ฝนตกก็ชุ่มฉ่ำดีเนาะ เจ้า อ๋อ เป๋นหวัดตวยเปิ้นเก่ากา เจ้า เออ ดีก่า ดีก่า เออ จะได้มีภูมิคุ้มกั๋นเน่อ เจ้า เออ เนาะ เจ้า เจ้า ตังแต่หลายตี้หลายแห่งอี่แม่ โอ้ บางหมู่บ้านนี่เป๋นตึงหมู่บ้านก็มี แต่เปิ้นก็ฮักษากั๋นบ่เมินบ่าเดี่ยว วิธีก๋านฮักษาดูแลตั๋วเองกั๋นเนาะ เจ้า เจ้า ดูแลตั๋วเองเน่อแม่เน่อ บุญฮักษา บุญฮักษา เจ้า สาธุ สาธุ อ่ะ ศรัทธาญาติโยม โทรมาเป๋นก๋ำลังใจ๋แม่สุแก้ว คำอ้วน จากศรีโพธารามเน่อ ก็ขอบคุณเน่อโยมแม่ตังหลายเนาะ ก็ได้ประชาสัมพันธ์ในเรื่องของเหรียญไปตวยเน่อ เหรียญแม่นางแก้ว เหรียญพระเจ้าสี่สองเมือง ศรัทธาญาติโยมตี้ โอ้ อันบ่ได้จองตวยเปิ้นสักกำ แล้วช่วงก่อนๆ ก็บ่ฮู้ว่าเปิ้น อันเปิดหื้อปู๋จากั๋นตี้ม่อนสี่สองเมือง และอีกอย่างนึ่งก็บ่ได้มาตี้หั้นตวย ถ้าวันพูกเนาะ มีโอกาสจะมาร่วมบุญตี้พระธาตุจอมพอตี้นี่ วัดพระธาตุจอมพอตี้นี่ ก็มาปู๋จาเอาได้เน่อ ศรัทธาญาติโยม มาปู๋จาเอาตี้นี่ก็ได้ ก็ยังมีเหลืออยู่ส่วนนึ่ง ตี้จะหื้อศรัทธาอี่ป้ออี่แม่ได้ปู๋จา เป๋นเจ้าเข้าเจ้าของ เอาไปปู๋จา เอาไปใจ๊เนาะ ก็มีอยู่เนาะ เอาไปปู๋จา ก็มีเหรียญพระสี่สองเมือง เหรียญแม่นางแก้วอยู่ ก็มาติดต่อกั๋นได้ในวันพรุ่งนี้เนาะ เจริญปอน โยมแม่ สาธุ กราบนมัสการท่านมหาสมชาติเจ้า เจ้า เจริญปอน โยมแม่ แม่อินทนินท์ สิทธิ อยู่แม่ศรีน้อย เมืองฝางเน่อ ฟังจากวัดพระบาทอุดม โอ้ ชัดเจนดีเนาะ โอ้ ดีใจ๋ขนาดแต๊วันนี้นะ เปิดฟัง โอ้ ตุ๊ลุงยองก็ออก ตุ๊อันท่านนั้น นั้นก็ออกมาละ ม่วนอกม่วนใจ๋ละ อยู่กับธรรมะเนี่ย โอ้ ตลอด ดีจ้ะ ชีวิตไปวันนั้นเนาะ ท่านเนาะ รอดชีวิต โอ้ ดีนะท่าน โอ้ เจ้า โควิดกั๋นปะเลอะปะเต๋อ โอ้ ล่ะ บ้านตังเหนือตังใต้มันตก เจ้าแม่ มีกั๋นหมดว่ะ โอ้ เขาก็อยู่คนเดียวอยู่ในโฮงอยู่เนี่ย เออ นะกะ อยู่คนเดียวเนี่ย เออ โอ้ ฟังธรรมะเนี่ย ฟังท่านอยู่ ฟังกั๋นเนี่ย กั๋นไปตวยเนี่ย เจ้า ไปตวยอ่ะจ้ะ โอ้ เจ้า โอ้ ก๋ำลังใจ๋นะท่าน ชัดเจนเลยนะเจ้า สาธุ ขอบคุณวัดพระบาทอุดมและบ่อสาวา ดอยนะก็ โอ้ เฮาก็ไปตกขบวนบุญ จะน้อยจะนักก็ไปต๋ามศรัทธา ไปต๋ามสติปัญญา ต๋ามตี้เฮามีเนาะ อย่างอั้นถูกต้องแล้ว ถูกต้องแล้ว เองนะ สาธุ สาธุเจ้า บุญฮักษาเน่อ เจ้า เจริญปอน เจ้า สาธุ ไหว้สาเจ้า สาธุเจ้า อีแม่ โอ้ แม่อินทนินท์ สิทธิเนาะ จากเมืองฝางปุ้น ศรัทธาญาติโยมฟังจากน้ำบ่อสาวา เอาละ ศรัทธาญาติโยม เวลาของอาตมาเนาะ ในช่วงนี้ก็จบลงเต้าอี้แล้วเนาะ ก็ต่อไปก็จะเป๋นรายก๋านของตังสถานีเนาะ จะมีสปอตโฆษณาของเปิ้นอยู่ เอาขอแหมสายเนาะ น้อยเดียว อู้น้อยๆ เนาะ เจริญปอน โอ้ เสียงเศร้าๆ บ่ดายเนาะ ขออนุญาตปิดเนาะแม่เนาะ เพราะเวลาตรงนี้หมดนะ แล้วก็ขออำนวยอวยใจ๋หื้อศรัทธาญาติโยมทุกผู้ทุกท่านตี้ฟังรายก๋านสารธรรมยามค่ำ ในยามค่ำยามแลงวันนี้ ตางเครือข่ายคลื่นสีขาวของเฮา ทุกผู้ทุกท่านมีแต่ความสุขความเจริญ อายุ วัณโณ สุขัง พลัง นิพพานัง ปรมัง สุขัง อาจ๋ารย์อยู่ไหนล่ะ อาจ๋ารย์เปิดเพลงก่อน